ފައިނަލް މެޗްގަ ބައްދަލުކުރާނީ ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ހަރިކޭން ބާސްކެޓްބޯލް ކްލަބާ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. އައްސަލާމު ޢަލައިކުމް. 17 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕް ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފިރިހެން ފުރަތަމަ ޑިވިޝަންގެ ފައިނަލްގަ މިރޭ ބައްދަލުކުރަނީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބާ ހަރިކޭން. މި ދެ ޓީމަކީ މުބާރާތުގަ ވާދަކުރި ޓީމްތަކުގެ ތެރެއިން އެންމެ ފާހަގަކޮށްލެވޭ ކުޅުމެއް ކުޅުނު ދެ ޓީމް. ވިކްޓްރީ މުބާރާތުގެ ފައިނަލް ދަތުރުކޮށްފަވަނީ ކުޅުނު ހުރިހާ މެޗަކުން ވެސް މޮޅުވެގެން ވަރަށް ފުރިހަމަ ރެކޯޑަކާ އެކު. ހަރިކޭން މުބާރާތުގެ ފައިނަލް ދަތުރުކޮށްފަވަނީ ވިކްޓްރީ އަތުން ބަލިވި ކަމުގަ ވީނަމަވެސް އެހެން ޓީމްތައް އަތުން ކާމިޔާބު ހޯދައިގެން. އަދި ފައިނަލް މެޗާ އެކު އަޅުގަނޑުމެން ކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ ބައްދަލުކޮށްލާނަން. ޓީވީ ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. ދާދި ދެންމެއަކު ފެށިގެން މިދިޔައީ 17 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ފުރަތަމަ ޑިވިޝަންގެ ފައިނަލް މެޗް. މިރޭގެ ފައިނަލްގައި ބައްދަލުކުރަނީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބާ ހަރިކޭން ބާސްކެޓްބޯޅަ ކްލަބް. އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލިން މި ދެ ޓީމަކީ މުބާރާތުގެ ވާދަކުރި ޓީމްތަކުގެ ތެރެއިން އެންމެ ފާހަގަކޮށްލެވޭ ކުޅުމެއް ކުޅެފަ ދެ ޓީމުކަން. އަދި އަޅުގަނޑާއެކު މިރޭގެ ކޮމެންޓްރީ ގެނެސްދިނުމުގަ ބާސްކެޓުގެ ވަރަށް ތަޖުރިބާކާރު ދެ ކޯޗުން ކަމުގަވާ ހަސަން އިސްމާއިލް އަދި އަލީ ނަސީރު ބައިވެރިވެވަޑައިގަންނަވާނެ. އަލީ، މުބާރާތުގެ ފައިނަލަށް މި ދެ ޓީމް ދަތުރުކޮށްފަ ގޮތަށް ބަލާއިރު، ވިކްޓްރީ ހުރިހާ މެޗަކުން މޮޅުވެގެން ދަތުރުކޮށްފަވަނީ. ހަރިކޭން ވިކްޓްރީ ބައްދަލުކުރި މެޗްތައް ހަމަ ތަންކޮޅެއް ތަފާތު ބޮޑު ނަތީޖާއަކުން ބަލިވެފަ މިވަނީ. ކޮބާތޯ މިރޭގެ ފައިނަލް މެޗުގަ ކޮންކަހަލަ ކަންތައްތަކެއް ރަނގަޅު ކުރެވިގެންތޯ ހަރިކޭނަށް ވިކްޓްރީގެ މައްޗަށް ކާމިޔާބު ހޯދޭނީ؟ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ މުޅި މުބާރާތަށް ބަލާއިރު ހަރިކޭންގެ މި ދިމާވާ މައްސަލައަކީ އިސްކޮޅުން ބޮޑެތި ކުޅުންތެރިންގެ މައްސަލަ. އެ އެޑްވާންޓޭޖް ނެތްކަން މިހާރު ސްކޯޓު މަތިން ފެނޭ އެބަ. މި ވިކްޓްރީގަ އެބަ ތިބި ގާތްގަނޑަކަށް ބިގް މޭން އަޅުގަނޑުމެން މި ކިޔާ ޕޯސްޓު ދަށަށް ކުޅޭ ދެ ކުޅުންތެރިން އެ އަފްޝަންއާ ހަލީމުއާ. އެ މިހާރު އެ ދެ ކުޅުންތެރިން ބަލަހައްޓަން ވެސް މި ތިބެން ޖެހެނީ ހަމަ މި ކުރިއަށް ކުޅޭ ވަރުގެ އިސްކޮޅު ހައިޓުގެ ކުޅުންތެރިން. އެއީ މި މުޅި މުބާރާތުގައި ހަރިކޭންއަށް މި ދިމާވާ އެންމެ ބޮޑު މައްސަލައަކީ. މިރޭ ފައިނަލް މެޗަކަށް ވާތީވެ ވަރަށް ތަފާތު ކުޅުމެއް ދެ ޓީމު ވެސް ފެންނާނެ ކަމަށް މި ލަފާކުރެވެނީ. އެކަމް މީތި އަސްލު ޑިސައިޑް ވާނީ ފަހު ކޮޅަށް އައިއްސަ ވާ ގޮތަކުން ބޮޑަށް ފެންނާނެ. މިހާރުވެސް މި ފެންނަނީ ހަރިކޭން ގާތްގަނޑަކަށް ހަމަ ހުރިހާ ބޯޅައެއް ޝޫޓުކޮށްފަ ރިބައުންޑްސްއަށް ނުވަދެ ފަހަތަށް ދާތަން އެ ވަނުމުން ވެސް ވަކިވާ ފައިދާ ނެތީމަ ހަގީގަތުގަ. އެހެމަ އެ ޝޮޓްތައް ވަރަށް ޕާފެކްޓް ވެގެން ނޫނީއަކާ ފަސޭހައެއް ނުވާނެ ވިކްޓްރީ އަތުން ހަރިކޭންއަށް ކާމިޔާބެއް ހޯދާކަށް. މިހާރު މި ހުރިހާ ކުޅުމަކަށް މި ބަލާއިރުގަ، މި މުބާރާތުގެ ހުރިހާ މެޗަކަށް ބަލާއިރުގަ. އާދެ، މެޗު ފެށިގެން ކުރިއަށް ދާއިރު މިހާރު ވިކްޓްރީ މިއޮތީ 4 ޕޮއިންޓުގަ. ހަރިކޭނަށް އަދި ބާސްކެޓެއް ވައްޓައެއް ނުލެވޭ. ފާއިތުވެދިޔަ ގާތްގަނޑަކަށް ހަމަ ދޮޅު މިނިޓެއްހާއިރު ވިކްޓްރީ ލީޑް ކޮށްގެން ކުޅެމުން ދިޔަތަން ފެނިގެން މިދިޔައީ. އެހެންކަމުން ހަމަ ޔަގީނުން ވެސް މި ދެ ޓީމުގެ ކުރިމަތިލުންތަކަކީ ފަހަކަށް އައިސް ބާސްކެޓުގަ ފޯރިގަދަ ކުރިމަތިލުންތަކެއް. އެހެން ނަމަވެސް، ތަންކޮޅެއް ތަފާތު ބޮޑު ނަތީޖާތަކުން ވެސް ހަމަ ބައެއް ކުރިމަތިލުންތައް ވިކްޓްރީ ކޮޅަށް ބުރެވިފަ އެބަހުރި. މި ދެ ޓީމު ވަރަށް ގިނަ ފަހަރު ވަނީ މުބާރާތްތަކުގަ ކުރިމަތިލާ. ފަހަކަށް އައިސް ހަމަ އެންމެ ގިނަ ފައިނަލްގަ ކުޅެފަ ދެ ޓީމަކީ މި ދެ ޓީމްކަން ފާހަގަކޮށްލަންޖެހޭ. ފަހަކަށް އައިސް ކުޅުނު ހަމަ ގާތްގަނޑަކަށް ގިނަ ފައިނަލްތަކެއްގަ މި ދެ ޓީމު ބައްދަލުކޮށްފަ ވާއިރު، ހުރިހާ ފައިނަލެއް ވެސް ވިކްޓްރީ ކޮޅަށް ބުރަވެގެން ގޮސްފަވުމަކީ، މިރޭގެ މެޗާ ދޭތެރޭގަ ވިކްޓްރީގެ ސަޕޯޓަރުންނާ އަދި ވިކްޓްރީގެ ކުޅުމަށް ލޯބިކުރާ ފަރާތްތަކުން އުއްމީދު ކުރާނެ ސަބަބެއް. ހަމަ އެގޮތަށް ހަރިކޭނުން ބުނަމުންދަނީ، އަދި ވިކްޓްރީ ބަލި ނުވެ ކުޅެމުން އައުމަކީ އެ ޓީމަށް ލިބިފަވާ އެޑްވާންޓޭޖެއް ކަމަށް ވެދާނެ ކަމަށް. އެހެންވީމަ އޭގެ އެޑްވާންޓޭޖް ނަގަން މަސައްކަތް ކުރަމުން ދާނެ ކަމަށް. އެހެންނަމަވެސް މިރޭ ކުޅެމުންމިދާ ކުޅުމަށް ބަލާއިރު އަދި ތަންކޮޅެއް ވިކްޓްރީ ހަމަ ވަރުގަދަކޮށް ފެނިގެން މިދަނީ. އަދި ވިކްޓްރީއަކީ ފާއިތުވެދިޔަ ދެ އަހަރަށް ބަލާއިރު ރާއްޖޭގެ ޓީމެއް އަތުން ބަލިވެފަވާ ޓީމެއް ނޫން. އެހެންކަމުން އެކަމަށް ފާހަގަކޮށްލަންޖެހޭ 2007 ވަނަ އަހަރާ 2008 ވަނަ އަހަރު ބާސްކެޓްކޮށް ކުޅެވުނު ހުރިހާ ތައްޓެއް އެ ޓީމުން ކާމިޔާބު ކުރި. އާދެ، މިދެންނެވީ ރާއްޖޭގެ ޓީމްތަކާ ދެކޮޅަށް. އެހެންނަމަވެސް އޭގެ ތެރޭގަ އަދި އިންވިޓޭޝަން މުބާރާތް ގެއްލިފަވާކަން ފާހަގަކޮށްލަންޖެހޭ ބިދޭސީ ޓީމަކާ ދެކޮޅަށް ކުޅެގެން. އެހެންކަމުން ޔަގީނުން ވެސް ރާއްޖޭގެ ޓީމަކަށް ވިކްޓްރީ ބަލި ކުރެވުން މިހާރު ވެގެންދާނީ ހަމަ ވަރަށް ވަރަށް ބޮޑު ކާމިޔާބަކަށް ވެދާނެ. އެހެންނޫންތޯ އަލީ؟ ރަނގަޅު. މި ވިކްޓްރީއަކީ މި ގާތްގަނޑަކަށް ބާސްކެޓުގެ ހަމަ މިހާރު ރާއްޖޭގަ ލީޑުކުރާ އެއް ކުލަބު. މިހާރު މި އެމްބީއޭގެ މި ހިސްޓްރީއަށް ބަލާލާއިރު ވިކްޓްރީ އެބައި މިހާރު ހަ ޗެމްޕިއަންޝިޕް ހޯދާފަ. ހައެއް. މިފަހަރުގެ އަދި ނަތީޖާ އަޅުގަނޑަކަށް ނޭނގެ. ހަ ފަހަރު ހޯދާފަ އެބައި. ހަރިކޭންއަކީ އަދި އެންމެ ފަހަރަކު ވެސް މި އެމްބީއޭ ޗެމްޕިއަންޝިޕް ކާމިޔާބު ކުރެވިފައި ޓީމެއް ނޫން. އަދި އެންމެ ފަހަރަކު ފައިނަލް ވެސް މީތި ކުޅެވިފަ. އެހެންވީމަ އެ ހިސްޓްރީއަށް ބަލާއިރުގަ ވެސް ވިކްޓްރީ އެ އަސްލު ހަގީގަތުގަ މީގަ ވަރަށް ބޮޑު ރޯލެއް ކުޅޭ. ދެން ކުލަބުގެ އަނެއް އުމުރަށް ބަލާއިރުގަ ހަރިކޭން 2005ގަ އުފެދުނު ކުލަބަކަށް ވާތީ އަދި ބާސްކެޓަށް ޅަ. ވިކްޓްރީ ފުރަތަމަ މުބާރާތް ވެސް ކުޅެފަ މީނދެ 1980 ވަނަ އަހަރު. އެހެންވީމަ އެ ހިސާބުން ފެށިގެން ދެން ކުޅެމުން ނުކުޅެމުން އެކަހަލަ ގޮތަކަށް ވިކްޓްރީ އައިސް މިހާ ބޮޑެތި ކާމިޔާބުތަކެއް ހޯދާފަ މިއޮތީ. އެހެންއިރުގަ ހަރިކޭންއަކީ ބާސްކެޓަށް ވަރަށް ޔަންގު ޓީމެއް، ކުލަބެއް. ދެން ހަރިކޭންގެ އެޑްވާންޓޭޖަކީ ހަރިކޭންއަކީ ހަމައެކަނި ބާސްކެޓް ކުޅޭ ކުލަބެއް. އާދެ، ވިކްޓްރީގެ ކާމިޔާބީތަކުގެ ވާހަކަ ދައްކާލީމަ އަޅުގަނޑު ހަމަ ހިތަށް ސިފަވެގެން އަންނަނީ ހަމަ 2001 ވަނަ އަހަރު ވިކްޓްރީ ބާސްކެޓް ކޯޓަށް އަލުން ނިކުތީ ވަރަށް ގިނަ ދުވަސްތަކަކަށް ފަހު. 80ގެ ކުރީކޮޅު ވިކްޓްރީ ބާސްކެޓުގަ އަދި 90ގަ، 80 ވަނަ އަހަރު ފުރަތަމަ ވިކްޓްރީ ކުޅެފަވަނީ. އޭގެ ފަހުން 90ގެ އަހަރުތަކުގަވެސް ވިކްޓްރީ ކޮންމެސް ވަރަކަށް ފެނިގެން ދިޔުމަށް ފަހު، 90 ކުރީކޮޅު ވިކްޓްރީ ބާސްކެޓުން ގެއްލިގެން ދިޔައީ. ވިކްޓްރީ ފުރަތަމަ ބާސްކެޓް ކުޅެން ފަށައިގެން މާ ކާމިޔާބު ޓީމެއް ގޮތުގައި ނޫން ފެނިގެން ދިޔައީކީ. ބައެއް ފައިނަލް ކުޅެފައި ކަމުގައި ވީނަމަވެސް، ޗެމްޕިއަންޝިޕެއް އޭރު ލިބިފައި ނެތް. ނަމަވެސް 92 ވަނަ އަހަރު ގައުމީ މުބާރާތުގެ ޗެމްޕިއަންކަން އެ ޓީމް ވަނީ ހޯދާފަ. 80ގަ ޗެމްޕިއަންޝިޕެއް ކާމިޔާބު ކުރެފައި ނެތް. ނަމަވެސް ބައެއް ފައިނަލް ކުޅެފައިވާކަން ފާހަގަކޮށްލަންޖެހޭ. އޭގެ ފަހުން 2001 ވަނަ އަހަރު ވިކްޓްރީ ބާސްކެޓް ކޯޓަށް ނިކުމެގެން ވަރަށް ކާމިޔާބު ޓީމެއް ގޮތުގަ ހަމަ ގާތްގަނޑަކަށް ވިކްޓްރީއަށް ގެއްލިފަވަނީ އަތުގެ އިނގިލިތަކުން ގުނާލެވޭހާ މަދު ތައްޓެއް ދެންނެވިޔަސް ކުށަކަށް ނުވާނެ ނޫންތޯ އަލީ؟ ރަނގަޅު. މި ވިކްޓްރީ ބާސްކެޓު ފަށައިގެން މިއޮތީ 80 ހިސާބުގަ ފަށައިގެން އައިއިރުގަ މިހާތަނަށް 26 ބޮޑެތި މުބާރާތްތަކުގެ ކާމިޔާބީ ހޯދާފަ 26 ތަރި. އެއީ އަންހެން ޑިވިޝަން، ދެން ލީގު، މިކަހަލަ ހުރިހާ އެއްޗަކަށް ބަލާއިރުގަ އެކަހަލަ ކާމިޔާބުތަކެއް އެބަހުރި. 26 ޗެމްޕިއަންޝިޕް ހޯދާ ވިކްޓްރީ އެބައި. ދެން ހަރިކޭންއާ އެއްގޮތަކަށް މި ކޮމްޕެއާ ކުރެވޭވަރު ބައެއް ނޫން ވިކްޓްރީއަކީ އެ އުމުރުގެ ގޮތުން ވެސް އަދި މި ތަށިތަކުގެ ގޮތުން ވެސް. އަދި ވިކްޓްރީގެ ކުޅުންތެރިންނަށް ބަލާލާއިރު ވެސް، ވިކްޓްރީ ޓީމްގަ މިތިބަ ކުޅުންތެރިންނަކީ މި ރާއްޖޭގެ ފަހުގެ ބާސްކެޓުގަ ނުފެންނަ ވަރުގެ ހުނަރުވެރި ކާމިޔާބީ ގިނަ ކުޅުންތެރިންތައް. އެގޮތުން މިހާރު ކޯޓުމަތީގަ ތިބި ކުޅުންތެރިންނަށް ބަލާލާއިރު ފަސް ކުޅުންތެރިން ތެރެއިން ހަތަރު ކުޅުންތެރިންނަކީ އެމްބީއޭ ސްޓާ ޕްލޭޔަރުންނަށް ހޮވިފަ ތިބި ކުޅުންތެރިން. ހަލީމް ފިޔަވާ އަނެއް ހަތަރު ކުޅުންތެރިންނަކީ ސްޓާ ޕްލޭޔަރުންނަށް ހޮވިފަ ތިބި ކުޅުންތެރިން. އެވެސް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ ކަމެއް. އެއާ ހިލާފަށް ހަރިކޭން ޓީމަކު އެގޮތަށް ފާހަގަކުރެވޭ ކުޅުންތެރިކަން. އެހެންނަމަވެސް ކުރިއަރަމުން އަންނަ އުއްމީދީ ކުޅުންތެރިންތަކެއް ހަރިކޭން ޓީމުގަ ފާހަގަކުރޭ. އެގޮތުން ޖާޒީ ނަމްބަރު 15 އަންފާލަކީ 2007 ވަނަ އަހަރު އެސޯސިއޭޝަން ހޮވި އެންމެ އުއްމީދީ ކުޅުންތެރިޔާގެ މަގާމް ހޯދާފާ ކުޅުންތެރިޔާ. އަދި ހަރިކޭންގެ ބެންޗުން ފާހަގަވާ ކުޅުންތެރިޔާ. އަދި އަނިޔާގެ ސަބަބުން މުޅި މުބާރާތުގެ މާ ރަނގަޅު ޕަރފޯމަންސެއް ނުދެއްކުނު އިފްޝާހަކީ މިދިޔަ އަހަރުގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔާގެ މަގާމަށް ހޮވިފަވާ ކުޅުންތެރިޔާ. އެހެންކަމުން ޔަގީނުން ވެސް ރަނގަޅު ކުރިއެރުމެއް ހަރިކޭނުން ހޯދާފަވާކަން ފާހަގަކޮށްލަންޖެހޭ. އޭގެ އިތުރުން ޖާޒީ ނަމްބަރު 4 އަޙްމަދު ނަޒީފަކީ ހަމަ ރާއްޖޭގެ ބާސްކެޓުގަ ވަރަށް ފާހަގަކޮށްލެވޭ ހުނަރުވެރި ތަޖުރިބާކާރު އަދި ވަރަށް ވިސްނާގެން ބޯ ބަހައްޓައިގެން ކުޅޭ ކުޅުންތެރިއެއް. އޭގެ އިތުރުން ޖާޒީ ނަމްބަރު 9 އަބްދުލް އަލީއަކީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. ހަރިކޭން ޓީމަށް ބަލާއިރު ހަމަ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިންތަކެއް ފާހަގަކުރެވޭ. އެހެންނަމަވެސް، ލެވެލްގެ ގޮތުން ބަލާއިރު ވިކްޓްރީ ކުޅުންތެރިންނާ ކޮންމެސް ވަރަކަށް ތަފާތުތަކެއް އެބަހުރި، އެހެންނޫންތޯ؟ ރަނގަޅު. މި ތީ ފާހަގަކޮށްލިހެން ވިކްޓްރީގަ މިތިބީ ގާތްގަނޑަކަށް ހަމަ މި ގައުމީ ފެންވަރުގެ ކުޅުންތެރިންތަކެއް. ހަމަ ހުރިހާ ކުޅުންތެރިންނަކީ ވެސް. ދެން ބެންޗުގައި އަދި ހަމަ އަރަން ވެސް އެބަތިބި އެ ފެންވަރު ކުޅުންތެރިން. މި އެގޮތަށް ބަލާއިރުގަ ހަރިކޭން ތަންކޮޅެއް އަދި ދަށްކޮށް މި ފެންނަނީ. ދެން ހަރިކޭންއަށް މިބުނާހެން ދިމާވާ މައްސަލަޔަކީ، އެންމެ ބޮޑު މައްސަލަޔަކީ ބޮޑެތި ކުޅުންތެރިންގެ މައްސަލަ. އޭގެ އެޑްވާންޓޭޖް މިއޮތީ ކޮންމެސް ވަރަކަށް މާ ބޮޑަށް ވެސް ނަގާ މިއޮތީ ވިކްޓްރީން. މިހާރު ކޯޓުމަތީގަ ދެ ބިގް މޭނުން ލައިގެން މި ޖައްސަނީ. އެއީ އާންމުކޮށް ވިކްޓްރީ ކުޅޭއިރުގަ ނާރާ ދެ ކުޅުންތެރިން. އެކަމަކު މިރޭ މެޗު މި ފަރާހު ސްޓާޓިންގަސް މިއޮތީ ދެ ބިގް މޭނުން ލާފަ. އެހެންވީމަ އެއީ މި ވިކްޓްރީއަށް ލިބޭނެ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. ހަރިކޭންގެ ހަމަ ގާތްގަނޑަކަށް ހުރިހާ މެޗެއްގެހެން ދައްކާ ތަންކޮޅެއް އެއީ އެމީހުންގެ އިސްކޮޅުގެ މައްސަލައެއް. މިހާ ހިސާބުން ހަސަން އިސްމާއިލްއާ އަޅުގަނޑު މި ކުޑަކޮށް މި ކޮމެންޓްރީއަށް ހަވާލުކޮށްލާނަން. ހަސަން އިސްމާއިލަކީ މިހާރު ކުރީގަ ވިކްޓްރީގެ ކޯޗު، ވިކްޓްރީގެ ގިނަ ކާމިޔާބުތަކުގަ ވަރަށް ހިއްސާ ވާ ކޯޗެއް. މިހާރު އަދި ބާސްކެޓްބޯލް އެސޯސިއޭޝަންގެ ޑިވެލޮޕްމަންޓް ކޮމިޓީގެ ޗެއާމަން. މިހާ ހިސާބުން އަޅުގަނޑު ހަވާލުކޮށްލާނަން ހަސަންއަށް ކޮންމެސް ވަރަކަށް މެޗް އެނަލައިޒް ކޮށްފަ ހަސަންއަށް މިހާ ހިސާބަށް ފެނުނު އެއްޗެއް ދަންނަވައި. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ހަސަންއަކީ 2001 ވަނަ އަހަރު ވިކްޓްރީ ދެވަނަ ފަހަރަށް ބާސްކެޓުގެ ތެރެއަށް ނެރެދިން ކޯޗު. ހަސަން ވަނީ 2001 ވަނަ އަހަރުން ފެށިގެން 2007 ވަނަ އަހަރުގެ ނިޔަލަށް ވިކްޓްރީ ކުޅުނު ހުރިހާ މުބާރާތެއްގަ ވިކްޓްރީ ކޯޗުކަން ކޮށް، އޭގެ ތެރެއިން ހަމަ އަޅުގަނޑު ކުރިން ވެސް ހަމަ ފާހަގަކޮށްލި ފަދައިން ވަރަށް ގިނަ އަދަދެއްގެ ތަށި ހޯދާފަ. އެހެންކަމުން ޔަގީނުން ވެސް ވިކްޓްރީގެ ޓީމު ބިނާވެފައިވާ ގޮތާ ވިކްޓްރީ ޓީމަށް ލިބިފައިވާ އެޑްވާންޓޭޖާ ވިކްޓްރީ ޓީމު މިގޮތުގަ ދެމިއޮންނަ ގޮތު ވާހަކަ ހަސަންއަށްވުރެ ތަފްސީލްކޮށް ދައްކަން އެނގޭނެ އެހެން ކޯޗެއް ނޯންނާނެ. ހަސަން، ކޮބާތޯ މި ވިކްޓްރީ އެހެން ޓީމްތަކާ މައިގަނޑު ގޮތުގަ މި ތަފާތަކީ ހަމައެކަނި މި ކުޅުންތެރިންގެ ލެވެލް މަތިވުންތޯ ނުވަތަ އެހެން ފޮރުވިފައިވާ އިތުރު ސިއްރުތަކެއް އެބަހުރިތޯ މީގަ؟ އާދެ، ކުޅުންތެރިން އެ ހިސާބަށް އެއްގޮތެއްގަ ހިފަހައްޓަން އެއް ޓީމެއް ގޮތުގައި އަންނަނީ އެ ފަހަތުގަ ބަޔަކު ތިބެގެން އޭތި ހިފަހައްޓާތީ. މިހާރު ވިކްޓްރީއާ އެއްކޮށް އޭރު ކުޅުނު ވިކްޓްރީއަށްވުރެ މާ ފެންވަރު ރަނގަޅު ކުޅުންތެރިން ތިބި ޓީމްތައް ވެސް އެބަ ހުރޭ. މިހާރު ވެސް އެމީހުން ކުޅެމުން އެބަދޭ. އެކަމަކު އެމީހުންނަށް އޭތި މެއިންޓެއިން ނުކުރެވެނީ އަޅުގަނޑު ދަންނަވާނީ ރަނގަޅު މެނޭޖްމަންޓް ނެތީމަ. އެކި ފަހަރު އެކި ކްލަބަށް ކުޅެން ޖެހުމާ. ދެން އެކަހަލަ މި ހަރުދަނާ ގޮތެއް ނެތި މި ދިޔައީ. ދިޔާމަ އެމީހުން ވެސް ވިއްސިވިހާލިވާ ގޮތް ވަނީ ގަވާއިދުން ޕްރެކްޓިސް ނުކުރުމާ މިކަހަލަ ކަންތައްތައް ވެސް އަންނަނީ. އެމީހުން ހިފަހައްޓާނެ ބަޔަކު ނެތިގެން ވަރަށް ގިނަ ޓީމްތަކެއް މި ނިކަމެތިވެގެން މިދަނީ. އާދެ، ހަމަ ޔަގީނުން ވެސް ހަސަން އެ ފާހަގަކުރެއްވީ ވަރަށް މުހިއްމު ނުކުތާއެއް. ބާސްކެޓަށް ބަލާއިރު ވިކްޓްރީ ޓީމްގަ މިހާރު މިތިބަ ކުޅުންތެރިންނަކީ 2003 ވަނަ އަހަރުން ފެށިގެން މި ޓީމަށް ކުޅެމުން އަންނަ ކުޅުންތެރިން. އާދެ، މި ގިނަ ކުޅުންތެރިން ހަމަ 2003 ވަނަ އަހަރު މި ޓީމާ ގުޅިފަވަނީ. އެހެންކަމުން ހަމަ ޔަގީނުން ވެސް ގާތްގަނޑަކަށް ފާއިތުވެދިޔަ ހައެއްކަ އަހަރު ދުވަހުގެ ތެރޭގަ ވިކްޓްރީ ހޯދި ހުރިހާ ކާމިޔާބީއެއްގަ މި ކުޅުންތެރިންގެ ފުރިހަމަ ހިއްސާ އެބައޮތް. އެ ޓީމެއް ގޮތުގަ ހިފެހެއްޓުމުގެ ފައިދާ ވިކްޓްރީއަށް މިއަދު ވަރަށް ފުރިހަމަ ފެންނަން ފަށާފަނީ. ވިކްޓްރީ އުފެދިގެން ފުރަތަމަ ފެންނަން ފެށީކީ މި ކުޅުންތެރިންނެއް ނޫން. 2001 ވަނަ އަހަރާ 2002 ވަނަ އަހަރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ތަންކޮޅެއް އަޅުގަނޑުމެން މެޗު އެނަލިސިސްގަ ތިއްބާ މިހާރު ހަރިކޭން މަޑުމަޑުން އަރާ ލީޑް ވެސް ނަގާ އިނގޭތަ؟ 13-12 ސްކޯ އެހެންނުތަ؟ އެކަމަކު ވަރަށް އެހެން ކަހަލަ މަންޒަރެއް ފެނިއްޖެ. އެއީ ހަރިކޭންގެ ދިރުމެއްކަމަށް މިފަހަރު ފެންނަ ކުޅުންތެރިޔާ އަންފާލާ ޖާޒީ ނަމްބަރު 15 އޭނަ ކަކުލަށް އަނިޔާ ލިބިގެން ފައިބާތަން ފެނިއްޖެ. އޭނަ ބަދަލުކޮށްފި. އެއީ އޭނަ އަވަހަށް ކޯޓް މައްޗަށް ނޭރިއްޖިޔާ އޭގެ އިފެކްޓް ވަރަށް ބޮޑަށް ފެނިދާނެ ކަމަށް. އަޅުގަނޑުމެން އެންމެ ފަހުން އަނެއް ހަރިކޭން ފައިނަލް ދަތުރުކުރި މެޗުގަ ހަމަ އަންފާލުގެ 50% ދެންނެވިޔަސް މުޅިން ކުށަކަށް ނުވާނެ ކަންނޭނގެ. އަންފާލް ވަނީ އެ މެޗުގަ ވަރަށް ގިނަ ޕޮއިންޓް ޓީމަށް ހޯދާދީފަ. އެންމެ ފަހުކޮޅު އަންފާލް ހަމަ ބުންވަރު ނެތިގެން ހަމަ ކޯޓުމަތިން ބާލަން ޖެހޭ ހިސާބަށް އެހެންނަމަވެސް 34 ޕޮއިންޓް އަންފާލް އެ މެޗުގަ ހޯދާދިން. ހަމަ ޔަގީނުން ވެސް ޓީމު ފައިނަލް ގެންގޮސްދިނުމުގެ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރި ކުޅުންތެރިއެކޭ އަންފާލް ދެންނެވިދާނެ. އަންފާލަކީ ހަމަ އަންފާލް އަތުގަ ބޯޅަ އޮއްވަ މިހާރު ބޯޅަ އަތުލުމަކީ އެހެން ކުޅުންތެރިއަކަށް ހަމަ ކުރެވޭވަރަށްވުރެ މާ އުނދަގޫ ކަމެއް ނޫންތޯ ހަސަން؟ އާދެ، ރަނގަޅު ވާހަކައެއް. ހަމަ އެންމެ ފަހު މެޗު މޮޅުކޮށްދިނީ އަންޓޭ އެކަންޏޭ ވެސް ބުނެވިދާނެ. އަޅުގަނޑު އަންޓޭ މި ކިޔަނީ އަޅުގަނޑާ ދެން އެ ރައްޓެހި ނަމުން. ދެން ދެންމެ އަޅުގަނޑު ބެންޗުން ވީގޮތަށް ކުޑަކޮށް ބަލާލިއިރު ހަބަރެއް ލިބިއްޖެ އަންޓޭ މަސުލް ޕުލްއެއް އަރާފަ ކަމަށް. އެ ދެން އެމީހުން އެންމެ ފުރަތަމަ އެ ފެނުނު ފެނުމެއް ކަމަށް މި ބަލަނީ. އެހެން ނުވެއްޖެއްޔާ އިރާދަކުރެއްވިޔާ ކިތަންމެ ހާސް ރަނގަޅު. އެހެން ނޫނިއްޔާ ހަމަ މެޗުގެ ފޯރިއެއް ވެސް ކުޑަ ބަދަލެއް އައިސްދާނެ ކަމަށް އަޅުގަނޑު ފެންނަނީ. އަންފާލްގެ ބަދަލު ކުޅެން އަރާ މިހިރީ ޖާޒީ ނަމްބަރު 7 އިފްޝާހް. އިފްޝާހަކީ ވަރަށް ހުނަރުވެރި ކުޅުންތެރިއެއް. އެހެންނަމަވެސް އިފްޝާހަކީ ވެސް އަނިޔާގެ ސަބަބުން ހަމަ މި މުބާރާތުގަ ހަމަ ރަނގަޅު ކުޅުމެއް ނުދެއްކި ހުރި ކުޅުންތެރިއެއް. އިފްޝާހު ގާތްގަނޑަކަށް ހަމަ 30% ދެންނެވިޔަސް ކުރަކަށް ނުވާނެ މި މުބާރާތުގަ ފެންނަމުން ދަނީ. އެހެންނޫންތޯ ހަސަން؟ އާދެ، އިފްޝާހުގެ ފުރިހަމަ ކުޅުން އަދި ހަމަ ގާތަށް ވެސް ނުފެނޭ. ހަމަ އަންޓެއަށް ދޫނުކުރާ ވަރުގެ ކުޅުންތެރިއެއް. އެކަމް ހަމަ އިންޖަރީގެ އެކި ކަންތަކާ ހެދި ހަމަ ސަލާމަތް ނުވެގެން އޭނާ އެ ދަނީ މިހާރު. އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލީ ހަމަ އިފްޝާހަކީ މިދިޔަ އަހަރު އެސޯސިއޭޝަން ހޮވި އެންމެ އުއްމީދީ ކުޅުންތެރިޔާގެ މަގާމް، ގައުމީ މުބާރާތުގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔާ މަގާމް ހޯދި ކުޅުންތެރިޔާ. އެހެންކަމުން ޔަގީނުން ވެސް އިފްޝާހުގެ ފެންވަރާ އެތެރޭގަ ސުވާލު އުފެދޭނެ ޖާގައެއް ނޯންނާނެ. މިދިޔަ އަހަރު ހަރިކޭން އެންމެ ރަނގަޅު ކުޅުމެއް ދެއްކި ކުޅުންތެރިޔަކީ އިފްޝާހު ކަމާ އެތެރެއަކު އެއްވެސް ޝައްކެއް ނެތް. 13-12ގެ ސްކޯ މިހާރު މިއޮތީ، ފްރީ ތްރޯ ކަން ވިކްޓްރީން ހަލީމް. ހަސަން، ހަލީމަކީ އާންމު ގޮތެއްގަ އަދި ބެންޗުގަ އިނދެފަ އަރާ ކުޅުންތެރި. އިނދެފަ ވަރަށް މުހިންމު ދަނޑިވަޅުތަކުގަ ވަރަށް މުހިންމު ސްކޯ ކާމިޔާބު ކުރާ ކުޅުންތެރި. މިރޭ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ސްޓާޓިން ފައިވްގަ ކުޅެމުންދާތަން. ކޮބާތޯ މީގެ މައިގަނޑު ސިއްރަކީ؟ އަޅުގަނޑަށް ހީވަނީ ވިކްޓްރީގެ ކޯޗް ނާހިދު ވިސްނަނީ މިފަހަރު މިރޭ އަރުވާ މިއޮތީ ވަރަށް ކުއިކް ޓީމެއް. އަޅުގަނޑަށް ހީވަނީ ސްޓްރެޓެޖީއަކީ ފުރަތަމަ ހާފުގެ ސްކޯއަށް ނުބެލުންހެން. ސްކޯއަށް ކޮންމެ ގޮތަކަށް ވިޔަސް ވިކްޓްރީއަށް އިންނާނެ އެޑްވާންޓޭޖަކީ ހަރިކޭން ޓީމްގެ ކުޅުންތެރިން މަދުވެފަ ކުރިން ރޭ އެހާ ހާޑް މެޗެއް ކުޅުނީމަ ރިކަވަރ ވުމުގެ ޗާންސް ކުޑަވާނެ. އެހެންވީމަ އެމީހުން ވަރުބަލިކޮށްލާފަ ފަހު ހާފަށް ދާ ކަހަލަ ގޮތަކަށް ވިސްނާފަ އިންހެން ހީވަނީ. 13-13 ސްކޯ އެއްވަރުވި ދެންމެ ވެއްޓި ފްރީ ތްރޯއާ އެއްކޮށް. އަދި އަފްޝަން ބޯޅަ ހޯދީ. ވަރަށް ރީތި ޖަމްޕެއް އަފްޝަންގެ ފެނިގެން ދިޔައީ. އަދި އަންފާލް އަދިވެސް ކޯޓު މައްޗަށް އެރޭވަރެއް ނުވޭ. ހަމަ ގައިމުވެސް އަންފާލް ނެތި ކުޅެންޖެހުމުގެ ސަބަބުން ހަމަ ވަރަށް ބޮޑަށް ހަރިކޭންގެ އަތްމަތިން ގޭމް ދޫވެގެން ދާކަން ފާހަގަކުރެވޭ. އަންފާލަކީ ވަރަށް ހަލުވި ކުޅުންތެރިއެއް، ވަރަށް އިތުބާރު ކުޅުންތެރިއެއް. އަންފާލަކީ މުޅި މުބާރާތަށް ބަލާއިރު އިންޑިވިޖުއަލީ ވަކި ކުޅުންތެރިއެއްގެ ހުނަރު ނަގާނަމަ އެންމެ ރަނގަޅު ހުނަރުވެރިޔަކީ އަންފާލޭ ބުނުމަކީ ހަމަ ދޮގަކަށް ނުވާނެ. އެހެންނޫންތޯ ހަސަން؟ ހަމަ ޔަގީން ގޮތަށް އަޅުގަނޑު މިދެންނެވިހެން ހާއްސަކޮށް އެންމެ ފަހުން ޕޮލިސްއާ ކުޅެގެން މޮޅުވާން މަޖުބޫރުވެގެން އެ ފައިނަލަށް އައުމަށް އެ ކުޅުނު މެޗުގަ އަޅުގަނޑު ދަންނަވާނީ މިހާތަނަށް އެއް ޕްލޭޔަރަކު އެ ނުދައްކާވަރުގެ ހިތްވަރަކާ ކުޅުމެއް ދައްކައިންނޭ ހަރިކޭނަށް އެރޭ އެ މެޗް ކާމިޔާބުކޮށްގެން ފައިނަލަށް އާދެވުނު. އަދި ފަޒްލީގެ ބާސްކެޓެއް ފެނިގެން އެދިޔައީ. މެޗުގެ ފުރަތަމަ ތްރީ ޕޮއިންޓް ދެއްތޯ؟ ތްރީ ޕޮއިންޓެއް ނޫން، ޓޫ ޕޮއިންޓް ދެއްތޯ؟ 15. 13-15އިން ވިކްޓްރީ މިއޮތީ ކުރީގަ. 15-15އިން އެއްވަރުވީ ދެ ޕޮޓަކާ އެއްކޮށް އެ ލިބުނީ. މި ދެ ޓީމަށް ބަލާލާއިރުގަ އަދި ވަރަށް އާދަޔާ ޚިލާފު އެހެން ކަމެއް ފާހަގަކުރެވޭ އެބަ. އެއީ މި ހަރިކޭންގެ ކޯޗަކީ އެމީހުންގެ ގާތްގަނޑަކަށް ލީޑް ކުރާ ޕްލޭޔަރ ނަޒީހް، ޖާޒީ ނަމްބަރު 4. އެއީ ކޯޗަކީ ވެސް އަދި ކުޅުންތެރިޔަކީ ވެސް، މުހިއްމު ކުޅުންތެރިޔަކީ ވެސް މީނަ. އެއީ ވަރަށް އާދަޔާ ޚިލާފު ކަމެއް. އެއީ ފުދޭވަރަކަށް އޭގެ މި އުނދަގޫ ކަމެއް އެއީ ކޯޗު ކޮށްދެމުން ކުޅުމަކީ. ހަގީގަތުގަ ކޮންމެސް އެއްކަމަކަށް ރަނގަޅަށް ކޮންސެންޓްރޭޓް ކުރެވޭނީ. އެގޮތަށް ބަލާއިރު ވިކްޓްރީގެ ހަމަ މިހިރީ ހަމަ ކޯޗު، ހަމަ އެކަނި ކޯޗަކަށް މިހިރީ ނާހިދު. ދެން އެގޮތުން އޭގެ ޑިސްއެޑްވާންޓޭޖެސް ވަރަށް ބޮޑުވާނެ. މިހާރު ގާތްގަނޑަކަށް މިހާރު މުޅި މެޗު ކަހަލަ ގޮތަކަށް މި ބެންޗުން މި ހަރިކޭނު ކޮންޓްރޯލް ކުރަން މި ޖެހެނީ އެސިސްޓެންޓް ކޯޗް. އެއީ ކޮންމެސް ވަރެއްގެ ޑިސްއެޑްވާންޓޭޖަކަށް ވާނެ. އަދި ހަރިކޭންގެ މިހާ މި ޓައިޓް ސިޓުއޭޝަނެއްގަ އުޅޭއިރުގަ. ދެން އަދި މިހާރު އޮތީ ގާތްގަނޑަކަށް މި ހަރިކޭންގެ އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔަކު އަދިވެސް ބޭރުގަ. ހަމަ ކުރީގަ ޕަރފޯމް ކުރި ގޮތަށް ހަމަ ކުރެވޭނެ ކަމަށް އެއްވެސް ޔަގީން ކަމެއް ނެތް. ގާތްގަނޑަކަށް 50% ދަށްވާނެ ކަމަށް އަޅުގަނޑަށް ލަފާ ކުރެވެނީ އެވަރުގެ ބޮޑު އިންޖަރީއަކާ އެކީ ދެން އަރަން ޖެހިއްޖިއްޔާ. އަދިވެސް ފަރުވާ ހޯދުމުގަ އަންފާލް. އެހެންކަމުން ޔަގީނުން ވެސް މީ ހަރިކޭނަށް އުނދަގޫ ދަނޑިވަޅަކަށް ވެގެންދާނެ. އަދި އޭރު އަޅުމެން ވާހަކަ ދެއްކި އަދި ފަޒްލީގެ ތްރީ ޕޮއިންޓެއްގެ ވާހަކަ އަޅުގަނޑު އޭރު ޓޫ ޕޮއިންޓެކޭ ދެންނެވީ. އޭރު ސްކޯ އަނެއް އަޅުވި ގޮތަށް ބަލާފަ އޭރު ދެ ޕޮއިންޓުގެ ސްކޯއެއް ގޮތަށް އެޅުވި. އެހެންނަމަވެސް މިހާރު ސްކޯ ރަނގަޅު ކޮށްލާފަ އިނީ ތްރީ ޕޮއިންޓެއް ގޮތަށް ކައުންޓް ކޮށްފަ. ދެން އެހެންކަމުން ފަޒްލީގެ ތްރީ ޕޮއިންޓެއް، މެޗުގެ ފުރަތަމަ ތްރީ ޕޮއިންޓް ފަޒްލީގެ ފަރާތުން ފެނިގެން ދިޔައީ. މިހާރު މި މުޅި މުބާރާތަށް ބަލާއިރުގަ ފަޒްލީއަކީ ގާތްގަނޑަކަށް ހަމަ މި ވިކްޓްރީގެ އެންމެ އިތުބާރު، ހަމަ އެންމެ އިތުބާރު ތްރީ ޕޮއިންޓަރ ގާތްގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ވެސް ހަމަ ކައިރީގަ ކުޅުންތެރިޔަކު ހަމަ މި ބާސްކެޓުގެ ގޮތަށް ދަންނަވާނަމަ ވިއްދާ ހޮތަސް ތްރީ ޕޮއިންޓު ޖަހާ ހަމަ ގިނަ މެޗުތަކުގަ ހަމަ އެކަހަލަ އެހާ މުހިއްމު ރޯލެއް ކުޅެފަ އެބައި. މި ޚާއްޞަކޮށް، އަދި މެޗުގެ ފުރަތަމަ ޓައިމް އައުޓް ހަރިކޭނު މިނެގި. އާދެ، ހަރިކޭންގެ ޓައިމް އައުޓަށްފަހު ދެ ޓީމުގެ ކުޅުންތެރިން ކުޅުމުން ދިޔަ ކުރިން ވާހަކަ ދައްކަން ތިއްބަ ވިކްޓްރީން އެންމެ ފަހުން ކާމިޔާބުކުރި ބާސްކެޓް އާދެ، ހަލީމް ޑަންކެއް ޖެހި މަންޒަރު ފެނިގެންދިޔައީ. މީ ވަރަށް މަދުން އަޅުމެންނަށް މެޗު ތެރޭގަ ނުފެންނަ މަންޒަރެއް. ވަރަށް މަދު މެޗެއްގަ ޑަންކެއް އަޅުމެންނަށް ފެނިގެންދަނީ. އޭސް އަޅުމެންނަށް ހަމަ ރާއްޖޭ ކުޅުންތެރިންގެ ފަރާތުން ހަމަ ހާލަކުން ފާހަގަކޮށް ދަންނަވަން ޖެހެނީ. ކުރީ އަހަރު މުބާރާތުގެ ފުރަތަމަ ޑަންކް އާދެ، ކުރިން އަޅުމެންނަށް އަނެއް މިދިޔަ އަހަރު އަޅުމެންނަށް މާލިކްމެން ކަހަލަ ކުޅުންތެރިންގެ ފަރާތުން ފުދޭވަރަކަށް ޑަންކް ފެނިގެން ދިޔަ. އެހެންނަމަވެސް ދިވެހި ކުޅުންތެރިޔަކަށް މެޗެއްގަ ޑަންކް ޖެހުމަކީ ހަމަ ފާހަގަކޮށްލަން ޖެހޭނެ ކަމެއް. ރަނގަޅު. މި ބާސްކެޓުގަ ރާއްޖޭގަ މި އެންމެ ބޮޑަށް މި ޖެހޭ މައްސަލައަކީ އެ އިސްކޮޅުގެ މައްސަލަ. އެ ރަނގަޅު އިސްކޮޅެއް ހުރެގެން ގިނަ ފަހަރަށް މި ޑަންކު ޖަހާ މި ކަހަލަ ކުޅުމެއް މި ކުޅެވޭނީ. އެކަން އެ ބޮޑަށް ފާހަގަކުރެވޭނީ ރާއްޖެއަށް އައިސް އުޅޭ ބޭރުގެ ކުޅުންތެރިން، ހާއްސަކޮށް ނައިޖީރިއާ ކުޅުންތެރިން އެ ގޭމު ކުޅޭތަން އަޅުގަނޑުމެންނަށް ފެންނަނީ. ދެން މިހާރު ރާއްޖޭގެ ކުޅުންތެރިން މިހާރު ގާތްގަނޑަކަށް މި ކޮންމެސް ވަރަކަށް މި ހައިޓުގެ އެޑްވާންޓޭޖު އެބަ ލިބޭ. ކޮންމެސް ވަރަކަށް މި ކުޅުންތެރިން ބޮޑަށް އުފެދުނު ވަރަކަށް އެބަ ފެންނާނެ ކަމަށް ބޮޑަށް މި ފެންނަނީ. އެގޮތަށް ވިކްޓްރީގަ މި ހައިޓުގެ އެޑްވާންޓޭޖް ފުދޭވަރަކަށް ރަނގަޅު. ދެން އެގޮތަށް މި ހައިޓް ރަނގަޅުވެފަ މި ޖަމްޕް ރަނގަޅުވެއްޖިއްޔާ ހަމަ މި ޑަންކަކީ އަނެއްހެން މި ބާސްކެޓުގަ ވަރަށް އާދައިގެ އެއްޗަކަށް ވެގެން ދާނީ. އެކަމު ރާއްޖޭގަ ތި ފާހަގަކޮށްލެއްވިހެން އަދި ވަރަށް އާ އެއްޗަކަށް މި ވަނީ ރާއްޖޭ ކުޅުންތެރިޔަކު ޑަންކެއް ޖަހައިފިއްޔާ. އަދި މަޑުމަޑުން ވިކްޓްރީ ލީޑު ފުޅާ ކުރަމުން މިދަނީ. ދެންމެ އަޅުމެންނަށް ފެނިގެން ދިޔަ ހަމަ ސްކޯ ވަރަށް ހަމަހަމަކޮށް ކުޅެމުން ދިޔަތަން. އެހެންނަމަވެސް މިހާރު ވިކްޓްރީ 8 ޕޮއިންޓުގެ ލީޑުގަ މިއޮތީ. ހަމަ ޔަގީނުން ވެސް މީ ފުރަތަމަ ކުއާޓާއަށް ބަލާއިރު ހަމަ ރަނގަޅު ސްކޯއެއް، ވިކްޓްރީ ހިތްހަމަޖެހޭވަރުގެ ސްކޯއަކަށް ވާނެ ކަމަށް ގަބޫލު ކުރެވޭ. އެހެންނަމަވެސް ފުރަތަމަ ފަށައިގެން ހަރިކޭނުން ހަމަ ވަރަށް ބޮޑު ޗެލެންޖެއް ކުރިމަތި ކުރުވަމުން ދިޔަ. އެހެންނަމަވެސް އަންފާލް ފޭބި ހިސާބުން ކޮންމެސް ވަރަކަށް ހަރިކޭނުގެ ކުރިއެރުން މަޑުޖެހިގެން ދިޔަކަން ފާހަގަކުރެވޭ ނޫންތޯ އަލީ؟ ރަނގަޅު. މިހާރު މި ގާތްގަނޑަކަށް މި ދަނީ 10 ޕޮއިންޓަށް، މި ކުއާޓާ ނިމެންވާއިރަށް 10 ޕޮއިންޓަށް އަރައިފިއްޔާ އެއީ ކޮންމެސް ވަރެއްގެ ޑިސްއެޑްވާންޓޭޖަކަށް ވާނެ މި ހަރިކޭންގެ. މިހާރު މި ފެންނަ ޑިސްއެޑްވާންޓޭޖްތަކަށް ބަލާއިރު އަދި އިތުރަށް އިތުރު ކަމެއް އަންނާނެ. މިހާރު 42 ސިކުންތު ނިމެން އިންއިރު ހީވާގޮތުން 10، ޑަބަލް ޑިޖިޓް ބާސްކެޓުން ބުނަންޏާ އަރާނެހެން ހީވަނީ. އަރައިފިއްޔާ އެ ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް ވާނެ ވިކްޓްރީއަށް ލިބޭ، ވިކްޓްރީ ކަހަލަ އަދި ޚާއްޞަކޮށް މޮޅު ކުޅުންތެރިޔަކު، މޮޅު ކުޅުންތެރިން ތިބި ޓީމެއްގަ. ބެންޗުން އަރުވާނެ ކުޅުންތެރިން ވެސް ގިނަވާނެ، ހެދޭނެ ގޮތްތައް ވެސް ގިނަވާނެ. އެއާ ހިލާފަށް މިވަގުތު ހަރިކޭނަށް ރަނގަޅަށް ޕާފޯމް ނުކުރެވިއްޖިއްޔާ ފަހުގަޑީގަ އަރައިގަންނަން އުނދަގޫވާނެ. ރަނގަޅު. މިހާރުއްސުރެ މިހާރު އަޅުގަނޑަށް ހީވަނީ ހަރިކޭން މިހާރު މި ބޮޑަށް ކުޅޭ ގޭމަކީ ފައުލު ވެގެން ވެސް ބާސްކެޓު ހިފެހެއްޓުން. އެވެސް އަސްލު އެޑްވާންޓޭޖެއް. އެކަމަކު މި އެ ފެންވަރު ބެންޗުގަ ހުންނަން ޖެހޭނެ އެކަހަލަ ގޭމެއް މުޅިން ޖައްސާ ކަމަށް ވެއްޖިއްޔާ. ފައުލު ވެގެން އެކަމަށް ބާސްކެޓު މިހާރު ހިފެހެއްޓުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންނޫނީ ފުރަތަމަ ދެ ކުއާޓާގަ ގޭމު މުޅިން އެއްކޮށް ޓާން ވެގެން ގޮސް ދެން އަތުނުވާ ހިސާބަށް ހިނގައިދާނެ ފަހަރެއްގަ. އަދި ހަލީމް ވަރަށް ރީތި ސްޓީލެއް ހަލީމްގެ. ބޯޅަ ދަނޑުން ވައްޓާލީ. ރިވާސް ބާސްކެޓް. ރަނގަޅު. މިހާރު ޑަބަލް ޑިޖިޓް އެރީ. ދެން މިހާރު ނިމެނީ. ފުރަތަމަ ކުއާޓާ ނިމުނީ 16-27ން. ޓީވީ ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. ކުޅެމުން މިދަނީ 17 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕް ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފިރިހެން ފުރަތަމަ ޑިވިޝަންގެ ފައިނަލް މެޗް. މިރޭގެ ފައިނަލް ކުޅެމުން މިދަނީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބާ ހަރިކޭން ބާސްކެޓްބޯޅަ ކްލަބް. މި ދެ ޓީމުގެ ފުރަތަމަ ކުއާޓާގެ ކުޅުން ވަރަށް ފޯރިގަދަ ކުޅުމަކަށްފަހު 16-27ން ވިކްޓްރީ ކުރީގަ އޮވެގެން ނިމިގެން ދިޔައީ. އަދި 11 ޕޮއިންޓުގެ ލީޑަކާ އެކު. އެހެންނަމަވެސް 11 ޕޮއިންޓުގެ ލީޑެއް މި ހޯދީ ހަމަ އެންމެ ފަހު ގާތްގަނޑަކަށް 2-3 މިނެޓުގެ ތެރޭގަ ވިކްޓްރީ. އެ ކުރިން ހަމަ ވަރަށް ހަމަހަމަ ކުޅުމެއް ދެ ޓީމުން ދައްކަމުން ގެންދިޔައީ. އޭގެ ނަތީޖާއެއް ގޮތުން ހަރިކޭނަށް ލީޑު ލިބިގެން ދިޔަ ތަން ދިޔަ. އާދެ، އިފްޝާހުގެ ތްރީ ޕޮއިންޓެއް ފެނިގެން ދިޔައީ. ވަރަށް ރީތި ތްރީ ޕޮއިންޓެއް. ވަރަށް ރަނގަޅު ފެށުމެއް މި ލިބިގެން މިދިޔައީ އެއްނުތޯ އަލީ؟ ރަނގަޅު. އިފްޝާހުއަކީ އަނެއް މި ހަރިކޭންގެ ގާތްގަނޑަކަށް ހަމަ ލީޑިން ތްރީ ޕޮއިންޓަށް، އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުން ހަނދާންވާ ގޮތުގަ ފުރަތަމަ މެޗުން ވަރަށް ބޮޑު އިންޖަރީއެއް ވެގެން އޭގެ ފަހުން ގާތްގަނޑަކަށް ހަމަ ކޮންމެ މެޗެއްގަހެން އަނެއް ގާޑު އެހެންނޫނީ ބެންޑޭޖް ކޮށްގެން އަރާގެން އިފްޝާހު މި ކުޅެނީ. މިހާރު މި ތްރީ ޕޮއިންޓަރަށް ޚާއްޞަކޮށް އޭނަ އެ ޝޮޓްތައް ނަގާއިރުގަ އެ ކުރާ ޖަމްޕު ރަނގަޅަށް ނުކުރެވެންޏާ އެ ޝޮޓެއް ރަނގަޅަކަށް ނުއެއް ދާނެ. މިހާރު ޖަމްޕު ރަނގަޅަށް ނުކުރެވެނީ އިންޖަރީއަކާ ހެދި. އެހެންވީމަ އޭގެ ސަބަބުން އަސްލުގަ މި މުބާރާތުގެ މި ވޭތުވެދިޔަ މެޗުތަކުގަ ފުދޭވަރަކަށް އޭނާ އަތުން ޝޮޓްތައް މިސްވެ ހުރި. އެކަމު އޭނައަކީ ވަރަށް ފޯމުގަ މި މުބާރާތަށް އައިއިރުގަ ހުރި ހަރިކޭންގެ ލީޑިން ތްރީ ޕޮއިންޓަރ އަސްލު އޭނައަކީ. އަދި އަޅުމެން ސްކޯތަކަށް ބަލާއިރު ފާހަގަކުރެވޭ ފުރަތަމަ މެޗުގަ ޕޮލިހާ ދެކޮޅަށް ހަރިކޭން ކުޅުނީ. އެ މެޗުގަ އިފްޝާހު 27 ޕޮއިންޓް ވަނީ ކާމިޔާބު ކޮށްފަ. އެންމެ ގިނަ ޕޮއިންޓް ހޯދި ކުޅުންތެރިޔަކީ އިފްޝާހު. އެ މެޗުގަ ތިން ތްރީ ޕޮއިންޓް ކާމިޔާބު ކޮށްފަވޭ. އޭގެ ފަހުން ދެން ކުޅުނު ދެ މެޗުގަވެސް އިފްޝާހު ކުޅެފައެއް ނުވޭ. އޭގެ ފަހުން އަނެއްކާ ވިކްޓްރީއާ ދެކޮޅަށް ދެވަނަ ބުރުގަ ކުޅުނު މެޗުގަ ކުޅެގެން 5 ޕޮއިންޓް ކާމިޔާބު ކުރެވުނީ. ސިފައިންނާ ދެކޮޅަށް ކުޅުނު މެޗުގަ 10 ޕޮއިންޓް އަދި އެންމެ ފަހުން ޕޮލިހާ ދެކޮޅަށް ކުޅުނު މެޗުގަ 4 ޕޮއިންޓް. އެހެންކަމުން ޔަގީނުން ވެސް އިފްޝާހު ފޯމުގަ ހުރި ނަމަ، އިފްޝާހަކީ ހަމަ މުޅި މުބާރާތަށް ބަލާއިރު ހަމަ 100 ޕޮއިންޓް އަރުވާލެވޭ ފެންވަރުގެ ކުޅުންތެރިއެއް. ރަނގަޅު. އެ މި ފުރަތަމަ މެޗުގަ އިންޖަރީ ވެފަ އަޅުގަނޑު ހީވަނީ މި އިނދީ މި ބައި ކުޅުންތެރިޔަކާ ޖެހިފަ، އެއާގަ މަތީގަ ދެ ކުޅުންތެރިން ޖެހިފަ ވެއްޓި ޖެހުނު ގޮތަކުން ކަކުލަށް ވަރަށް ބޮޑު އަނިޔާއެއް ވެގެން. އޭގެ ފަހުން ގާތްގަނޑަކަށް ހަމަ ހުރިހާ މެޗެއްގަހެން ބެންޗުން އަރާ، ބެންޗުން އަރާ ކުޅެނީ. ދެން އޭތި ރަނގަޅު ޕަރފޯމެންސް އަސްލު ނުދެއްކޭނެ އެވަރު ބޮޑު އިންޖަރީއެއްގަ ހުރެގެން ކުޅޭއިރަކު. ދެން އޭނަ ރިޕްލޭސް ކުރާވަރުގެ ކުޅުންތެރިޔަކު ހަރިކޭންގެ ބެންޗުގަ ހަގީގަތުގަ ނެތޭ ދެންނެވޭނީ. އެ ފަސްޓް ފައިވްގަ ގިނަ ޓީމުތަކަކު ނުތިބޭނެ ފަސްޓް ފައިވް ނަގާފަކާ މި އެ ފެންވަރު ކުޅުންތެރިޔަކު ދެނެއް. އެގޮތުން ހަރިކޭންގެ ނެތް އެވަރު ކުޅުންތެރިޔަކު ބެންޗަކު އޭނަ ރިޕްލޭސް ކޮށްފަ އަރާ އެވަރަށް ކުޅޭ ކުޅުންތެރިޔަކު. ދެން މިހާރު ފާހަގަކުރޭ އެބަ ޒިލާލް ވެސް ފައިގެ ކޮންމެސް، ފަލަމަސްގަނޑަށް ކޮންމެސް އަނިޔާއެއް ވެގެން ފައިބާ ހަމަ ބެންޑޭޖް ކުރޭ އެބަ. ތަންކޮޅެއް އަނިޔާ ބޮޑު ރޭނގެއް ނުތޯ. ރަނގަޅު. މި ހީވަނީ މިކަލަ ފްލޯ މާބޮޑަށް ކައްސަނީހެން. މިހާރު ވާގޮތަކީ މިކަހަލަ ފޯރިގަދަ މެޗުތަކުގަ ބޮޑަށް ކުޅުންތެރިންގެ ދާ އެޅުން ވަރަކަށް ކައްސާ ކޯޓު. ދެން އަނެއްކާ މި ކޯޓު މިއޮތީ އަސްލުގަ މި ވަރަށް މި ފްލޯ މިއޮތީ ކޮންމެސް ވަރަކަށް މިހާރު ބަދަލެއް ގެންނަން ޖެހިފަ މި ބާސްކެޓަށް ބަލާއިރުގަ އެހެން ކުޅިވަރުތަކާ ޚިލާފަށް ބާސްކެޓު މި އިތުރު އެއްޗެއް ނާޅާ މި ކުޅެނީ. ވޮލީ ކަހަލަ އެއްޗިހި އިތުރު މެޓެއް އަޅައިގެން މި ކުޅެނީ. ރަނގަޅު. އޭގެ ތަފާތުކަން މި ފެންނަނީ. އަދި ވޮލީގެ ހަމަ މެޓެއް އަޅައިގެން ކުޅޭ ގޮތަށް މި ހަމަޖެހުނީ ހަމަ ކުޅުންތެރިންގެ އަނިޔާ ބޮޑުވެ ހަމަ ކުޅުން ކުރިއަށް ގެންދަން އުނދަގޫވުމުގެ ސަބަބުން. އެހެންކަމުން ޔަގީނުން ވެސް ބާސްކެޓުން ވެސް އިތުރު ވިސްނުމަކަށް ދާން ޖެހިފަ ވަނީ. ބާސްކެޓް ކުޅުންތެރިންނަށް މިހާ ކައިރި ކައިރީގަ އަނިޔާ ލިބޭ ކަމަށް ވެއްޖިއްޔާ އަދި ވޮލީ އަޅާ ބަލާއިރު ބާސްކެޓް ކުޅުންތެރިން ކޮންމެ ގޮތެއް ވެސް ލިމިޓެޑް ވާނެ. ރަނގަޅު. މި ވަރަށް ގިނަ އިންޖަރީތަކެއް އެބަ ފެނޭ. މުޅި މުބާރާތަށް ބަލާއިރުގަ ފުދޭވަރަކަށް އިންޖަރީ ގިނަ. ހަމަ ވަރަށް ގިނަ ކުޅުންތެރިން ކައްސާލައިގެން ވެއްޓިފަ އެބަހުރި. ހަމަ ވަރަށް އަނިޔާވާކަށް އެއްގޮތަށް އަދި ސަލާމަތްވެ ތިއްބަސް. އަދި ސްކޯ މިހާރު މިއޮތީ 10 ޕޮއިންޓަށް ތަފާތުވެފަ، 19-29. މި ކުއާޓާ ފަށައިގެން ވެސް އަނެއްކާ ހަމަ ވިކްޓްރީ ޕޮއިންޓް ހޯދަމުން މި ގެންދަނީ. އެހެންކަމުން ސްކޯ ކައިރި ކުރެވޭ ގޮތެއް ނުވޭ. އެއްގޮތަކަށް ވެސް ހަމަ 11 ޕޮއިންޓް އޭރު އެއްކަމުގަ ވިނަސް މިހާރު މިއޮތީ 10 ޕޮއިންޓަށް ސްކޯ ކުޑަކޮށް ކައިރިކޮށްލާފަ. އެހެންނަމަވެސް ހަމަ ދާދި ހަމަހަމަ ކުޅުމެއް ފެންނަމުން މިދަނީ. ވިކްޓްރީގެ ޑިފެންސަކީ ވެސް ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ ޑިފެންސެއް. އެހެންކަމުން ވިކްޓްރީ ކައިރީގަ ޕޮޓެއް ކާމިޔާބު ކުރުމަކީ ފަސޭހަ ކަމެއް ނޫން. ދެންމެ ފެނިގެން ދިޔައީ ޒަބީގެ ތްރީ ޕޮއިންޓެއް. ރަނގަޅު. ވިކްޓްރީ މި ކުޅެނީ ދެން ހަމަ ގާތްގަނޑަކަށް މި އަނެއްކާ އެތަނުން ހަމަ ދެވަނަ ތްރީ ޕޮއިންޓް ޒަބީ ރޭ ޖެހީ. މީ ވަރަށް ވިސްނަންޖެހޭ ކަމެއް. ވިސްނަންޖެހޭ ކަންތައް ހައްތާ ވެސް މިހާރު. އަނެއްކާ ވެސް މީ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ހަމަ ބާސްކެޓް ހަޔާތުގަ ހަމަ އެންމެ ކައިރި ކައިރީގަ ތްރީ ޕޮއިންޓް މިހާ ކައިރި ކައިރީގަ އަދި ނުދެކެން. ރަނގަޅު. ތިން ތްރީ ޕޮއިންޓް މިކަހަލަ ދެތިން ތްރީ ޕޮއިންޓް ޒަބީރު ޖަހަން ވެއްޖެ އަޅުގަނޑަށް ހީވަނީ މެޗު ނިމޭނެހެން. ރަނގަޅު. މިހާރު ގާތްގަނޑަކަށް މެޗު ޓާން ވާ ހިސާބަށް ގޮއްސަ މިއޮތީ. 10 ބާސްކެޓު. 10 ބާސްކެޓަށް މިނެޓެއް ތެރޭގަ ތިން ތްރީ ޕޮއިންޓު. 30 ސެކުންޑް ތެރޭގަ ތިން ތްރީ ޕޮއިންޓު ޖެހުން އަޅުގަނޑަށް ހީވަނީ ހަމަ ރާއްޖޭގެ ބާސްކެޓުގެ މިހާތަނަށް ފެނިފަވާ މަންޒަރެއް ނޫންހެން މީކީއެއް. ކޮންމެ ގޮތެއް ވިޔަސް ތްރީ ޕޮއިންޓު ޖެހުމަށް ދެން ބޯޅަ ލިބޭނެ ވެސް އަނެއްބައި މީހުންގެ އަތަށް. ރަނގަޅު. ދެން ހަމަ ކުރިން ފާހަގަކޮށްލީހެން ގާތްގަނޑަކަށް މި ވިކްޓްރީގެ ހިސްޓްރީއަށް ބަލާއިރުވެސް ހަމަ މި ކުޅި ބަލަން މި ވަޑަންނަވާ ބޭފުޅުން ވެސް ވަކި ގޮތެއް ނިންމަން ކަންނޭނގެ ވަޑަންނަވާނީ. އެއީ މި ހިސްޓްރީއަށް ހައިސް ބަލާއިރުގަ ވިކްޓްރީއަކީ އެތަންކޮޅެއް މި ޗެމްޕިއަންޝިޕް ގިނަ އަދި މި ހުރިހާ މުބާރާތަކަށް ބަލާއިރުވެސް އަނެއް މޮޅު ކުޅުމެއް ދައްކާ ހަމަ ހުރިހާ މެޗަކުން މޮޅުވެފަ، މޮޅުވަމުން އަންނަ ކުލަބަކަށް ވާތީވެ ކޮންމެސް ގޮތެއް ނިންމައިގެން އަޅުގަނޑު ހީވަނީ ކުޅުންތެރިން މި ބެލުންތެރިން ވެސް މިތަނަށް ވަޑައިގަންނަވާނެ. އެހެންވީމަ އަސްލު އެކަހަލަ ގޮތަކަށް މެޗު ޓާން ވެގެން ދާތަން މިހާރު މި ފެންނަނީ. މި ކުއާޓާގަ ދެން ހަރިކޭން ވަރަށް ކައިރި ކައިރީގަ ބާސްކެޓްތަކެއް ނުކުރެވިއްޖިއްޔާ ހިއެއްނުވޭ ދެން މާބޮޑު ކަމެއް ކުރެވޭނެހެނެއް. ދެން މި ކުއާޓާގަ ބޮޑު ލީޑަކަށް އަރާފިއްޔާ ދެން ވިކްޓްރީ ކުޅޭނީ، ދެން އިން ދެ ކުއާޓާ އަޅުގަނޑު ހީވަނީ ވަރަށް އީޒީކޮށް ގޮތަކަށް ކުޅޭނީ. އަދި އަޅުމެންނަށް ވިކްޓްރީ ފެނިގެންދަނީ ހަމަ ނޯމަލް ކުޅުމުގަ ވެސް ތަފާތު ބޮޑު ޓީމެއް ގޮތުގަ. އަދި ޒަބީމެން ކަހަލަ ކުޅުންތެރިޔަކު އެހާވަރަށް ތްރީ ޕޮއިންޓް ޖަހަން ވެއްޖާ ދެން ސްކޯ އޮންނާނެ ގޮތް ހަމަ އެއީ ދަންނަވާލަން ފަސޭހަ ކަމެއް ނޫނެއްނުތޯ އަލީ؟ ރަނގަޅު. އެ ދެން ހަމަ މި ފޯމުގަ މިހާރު އޮތީ ޓީމު މާނެ މި ކުރިން ފާހަގަކޮށްލި ގޮތަށް ހަމަ މުޅި ދެ އަހަރު ވަނީ ކަންނޭނގެ މި ފޯމުގަ އޮންނަތާ. އެހެންވީމަ އޭތި ހިއެއްނުވޭ މިރޭ ބްރޭކް ކުރަން ފަސޭހަވާނެހެނެއް އަދި މިދާ ކުޅުމަށް ބަލާއިރަކު. ބޭރުން ޓީމެއް ގެނެސްގެން ކަންނޭނގެ މި ޖެހެނީ ކޮންމެސް ގޮތެއް ހަދަން. އަދި 19-38، ގާތްގަނޑަކަށް 20އަކަށް ޕޮއިންޓުގެ ލީޑެއްގަ މިހާރު މިއޮތީ. ވަރަށް ބޮޑު ލީޑެއް މި ދެވަނަ ކުއާޓާގެ މެދާ ހަމަޔަށް ވެސް އަދި ނުދޭ. 10 ވަރަކަށް ޕޮއިންޓުގެ ތަފާތެއްގަ ހިފަހައްޓަން ހަރިކޭން ވެސް ބޮޑަށް މަސައްކަތް ކުރަމުން ދިޔަ މަންޒަރު ފެނިގެންދިޔަ. އެހެންނަމަވެސް ދެންމެ ޒަބީރުގެ ތްރީ ޕޮއިންޓުގަ ހޯދި 9 ޕޮއިންޓާ އެއްކޮށް މިހާރު މިއޮތީ ހަމަ ސްކޯ ފަސޭހައިން އަތުން ނުލެވޭނެ ހިސާބަކަށް ގޮސްފަ. އެހެންކަމުން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. ޒަބީރު ވަރަށް އިތުބާރާއެއްކޮށް ހަމަ ރިންގު ވެސް ޖައްސާނުލާ ހަމަ ތިން ބާސްކެޓް ވެސް ވައްޓާލި. ވަރަށް ރަނގަޅު ކުޅުމެކޭ ދަންނަވަން ޖެހޭނީ. ހަމަ ވަރަށް އައުޓްސްޓޭންޑިން ކުޅުމެކޭ ދަންނަވަން ޖެހޭނީ. ހަމަ މެޗެއްގަ ހަމަ ކުޅުންތެރިގެ ފަރާތުން ފެންނާނެ އެންމެ ރަނގަޅު ކުޅުން ހަމަ ޒަބީރުގެ ފަރާތުން އެވަގުތުކޮޅު ފެނިގެންދިޔައީ 30 ސެކުންޑް ތެރޭގަ ތިން ތްރީ ޕޮއިންޓް. މިހާ ހިސާބުން ހަސަން ކާރި އަޅުގަނޑު އަނެއްކާސް އަހާލާނަން. މިހާ ހިސާބަށް އައިރުގަ މިހާރު ދެން މަތި ގާތްގަނޑަކަށް ދެން އަޅުގަނޑުގެ އެނަލައިސްގަ މިހާރު ދެން ގާތްގަނޑަކަށް މަތި މެޗު ހަމަ އެނބުރިފައޭ ދެންނެވިދާނެ. ހަމަ ހަސަންއަށް މި ކުޅުމުގެ ތެރެއަށް މި ފެނުނީ ކިހިނެއް ވެގެންބާ މި މިހާ ބޮޑު ޗޭންޖެއް މި ކުޅުމަށް އެ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ ހަމަ އެ ކޮންފިޑެންސް ވިކްޓްރީގެ. ހަސަން ކާރި އަޅެ އަހާނަން ހަސަން. ފިރާޝް އެއްލި ބޯޅަ ރިންގު ޖެހިފަ މި އައީ. ފިރާޝަކީ ދެންމެ ބެންޗުން އެރި ކުޅުންތެރިއެއް. ހަސަން ކޮބާ ކިހިނެއްތޯ ފާހަގަކުރެވެނީ މެޗު މިހާ ކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ ޓާން ވެގެން މި ދިޔައީ މިހާ ބޮޑަށް؟ ކޮބާތޯ މައިގަނޑު ސަބަބަކީ؟ އަޅުގަނޑަށް ހީވަނީ އެ ހަމަ ނާހިދުގެ ސްޓްރެޓެޖީ ވޯކް ކުރިހެން. އަޅުގަނޑު ފުރަތަމަ ކުއާޓާގަސް ދެންނެވިން ފުރަތަމަ ކުއާޓާ މީހުން ސްކޯއަށް ނުބަލާ އެ ބަލަނީ އަނެއް ޓީމް ވަރުބަލިކޮށްލެވޭތޯ. މިހާރު އެބަ ފެނޭ މި ހަރިކޭނަށް ޑިފެންސަށް ނޭރޭ މަންޒަރު. ޒަބީ ޖެހިޖެހިގެން ތިން ތްރީ ޕޮއިންޓް އެއްތަނަކުން ޖެހިއިރުވެސް އޭނައަށް އަޅާނުލެވުނުތަން. އެ ހަމަ އެ ސްޓްރެޓެޖީ ވޯކް ކުރަނީ އަޅުގަނޑު ދަންނަވާނީ. އާދެ، ވިކްޓްރީގަ ތިބި ކުޅުންތެރިންނަކީ އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލި ފަދައިން އޭގެ ދެވަނައެއް ނެތް ފަދަ ހުނަރުވެރި ކުޅުންތެރިން. ތްރީ ޕޮއިންޓް ޖަހަން ބަލާއިރު ވެސް ހަމަ ގާތްގަނޑަކަށް ހަތަރު ވަރަކަށް ފަސް ވަރަކަށް ކުޅުންތެރިން ހަމަ ވަރަށް އިތުބާރާއެކު ތްރީ ޕޮއިންޓް ޖަހާނެ ކުޅުންތެރިން އެބަ ތިބި. އަދި އަޅުގަނޑުމެންނަށް މިރޭ އަދި މިވަގުތު ޒަބީ އެކަނި ފެނުން ކަމުގަ ވީނަމަވެސް އަދި ޒަކަރިއްޔާ ފަޒްލީމެން ފަދަ ކުޅުންތެރިން އަދި މާބޮޑަކަށް ކޮންވާޓް ވާ ތަނެއް ނުފެނޭ. ތިވާހަކަ ހަމަ ދައްކަމުން ދަނިކޮށް ޒަބީ ފައިބާފަ މޯޑު އޭރި. މޯޑަކީ އަދި އެއްވަރު އިތުބާރު ތްރީ ޕޮއިންޓް ޝޫޓަރެއް. މޯޑުގެ ސްޕެޝަލިޓީއަކީ ތްރީ ޕޮއިންޓް ޖެހުން. ޒަބީއަކީ ބޮޑަށް ޑްރައިވް ކޮށްގެން ކުޅޭ ތްރީ ޕޮއިންޓް ޖަހާ ކުޅުންތެރިއެއް. އެހެންވީމަ ވިކްޓްރީއަށް އެބަ އެ އެޑްވާންޓޭޖް ހަމަ ހެސް ކިޔާފަ ޕްރެޝަރ ދީގެން ކުޅެގެން ވިކްޓްރީ ޓީމުން ވަރުބަލިވެގެން ހަމަ އެވަރުގެ ކުޅުންތެރިޔަކު އަރާނެ. އެކަމު ހަރިކޭނަށް އެ އެޑްވާންޓޭޖެއް ނެތް. އާދެ، މޯޑަކީ ހަމަ އާއްމު ގޮތެއްގަ އެހެން ޓީމްތަކުން ވިކްޓްރީއާ އިދިކޮޅަށް ގިނަ ފަހަރަށް ހަމަ ކުޅޭ ކުޅުންތެރިން މިފަހަރު ވިކްޓްރީ ޓީމުން ކުޅޭ. އެހެންނޫންތޯ ހަސަން؟ އާދެ، މޯޑު ފުރަތަމަ ފެނުނީ ވިކްޓްރީ. މުއިނުމެންނާއެކު ނާހިދުމެން ކުޅުނުއިރު ދެއްތޯ؟ އެހެން ވެފަ، ބަދަލެއް އައިސް މިހާރު އަނެއްކާ އަނބުރާ އަޅުގަނޑަށް އިނގިފައި ގޮތުގަ މޯޑުގެ ފަހު އަހަރު ކަމަށްވާތީ، މޯޑު ކުޅޭ ފަހު އަހަރު ކަމަށްވާތީ މޯޑު ބޭނުންވެފަ އޮތީ ފެށި ޓީމާ އެއްކޮށް ނިންމާލަން. އެހެންވެ ވިކްޓްރީ އަލުން ޖޮއިން ކުރީ ކަމަށް. އާދެ، އަޅުގަނޑު ހީވަނީ ހަމަ ގޯސް ނިންމުމެއް ނޫންހެން މޯޑުގެ ނިންމުން އެއީކީ. ވަރަށް ގިނަ ކުޅުންތެރިން ވިސްނާ ގޮތެއް އެއީ. ހަމަ ހަމައެކަނި ރާއްޖޭގެ ބާސްކެޓަކު ނޫން، ދުނިޔޭގެ ވަރަށް ގިނަ ކުޅިވަރުތަކުގަ ހަމަ ކުޅުންތެރިންގެ ވިސްނުން ހުންނަ ގޮތެއް އެއީ. ކުޅުންތެރިޔާ ފެށި ކްލަބަށް ނިންމަން އައުމަކީ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ ކަމެއް އެއީ. އަދި 21-40ން ވިކްޓްރީ ލީޑުގަ މިއޮތީ. އަދި ހަސަން އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވޭ މިހާރު ދެން އަލީ ވިދާޅުވެއްޖެ ދެން ގޭމް ހަމަ ފާޑަކަށް ހަމަ ޑިސައިޑް ވެފައޭ މިއޮތީ. ދެން އަޅުގަނޑު އަދި އެހެން ދަންނަވާކަށް ހިތެއް މުޅިއަކުން ނެތް. އަޅުގަނޑަކީ ބާސްކެޓްގެ ތަޖުރިބާކާރެއް ނޫން. އެހެންނަމަވެސް ކޮބާތޯ މި ސްކޯ ކައިރި ކުރުމަށްޓަކާ ހަރިކޭންއަށް ކުރެވޭނެ ކަމަކީ؟ މިހާރު ހަރިކޭނަށް ކުރެވޭނެ އެންމެ ފަސޭހަ ކަންތައް ކުރުމުގެ މަގު ބަންދުވެފަ ހުރީ ނަޒީ ކޯޓުމަތީ ހުރީމަ. އަޅުގަނޑު ނަމަ މިރޭ ނަޒީ ގިނަ ވަގުތު ކޯޓުން ބޭރުގަ ޓީމު މެނޭޖްކޮށްފަ ކްރިޓިކަލް ބާރު ބޮޑުވާ ވަގުތުން އެކަނި ކޯޓަށް އަރާނެ. މިހާރު ބޮޑަށް ލޫޒްވެގެން އެދަނީ ހަމަޖައްސާ އެއް ޕެޓާނަކަށް ކުޅެމުން ކުޅެމުން އެދަނީ ޓީމުގެ މި ޑިފެންސްގެ ޕެޓާން ބަދަލެއް ނުކުރެވޭ. އެހެން އެވަނީ ބޭރުގަ ކޯޗު ނީނާތީވެ. އެހެންވީމަ އަދިވެސް އަޅުގަނޑުގެ އެޑްވައިސްއަކީ ހަމަ ނަޒީ ބޭރުގަ އިރުކޮޅަކު މަޑުކޮށްލާފަ، އެހެން ކުޅުންތެރިއެއް ލާފަ، ޓީމް ސެޓްކޮށްފަ، ޕްރެޝަރ ގަޑި ގަޑިއަށް ނަޒީ ކޯޓަށް އެރުން. އަދި 21-43 މިހާރު، އަދި 22 ޕޮއިންޓުގެ ތަފާތެއް މިހާރު ސްކޯ ބޯޑުން ފެންނަން މިއޮތީ. ފުރަތަމަ ދެވަނަ ކުއާޓާ ބަލާއިރުވެސް އަދި 4 މިނެޓަށް ވުރެ ވެސް ގިނަ ވަގުތު ބާކީ އެބައޮތް. އެހެންކަމުން މިރޭ ސްކޯ ހަމަ ފުދޭވަރަކަށް މައްޗަށް ދާނެ ރެއެއްގެ ގޮތުގަ ބޮޑަށް ބެލެވެނީ. ހަމަ މި ކުއާޓާ ނިމިގެން ދާއިރު އަދި ހަމަ އިތުރު ސްކޯތަކެއް ދެ ޓީމުން ވެސް ކުރާނެ. އެހެންކަމުން ހަމަ ފައިނަލް މެޗެއްގެ ހަމަ މަތީ ސްކޯއެއް ހޯދާނެ ރެޔަކަށް މިރޭ ވެގެން ދާނެ ކަމަށް ވަރަށް ބޮޑަށް ގަބޫލު ކުރޭ ނޫންތޯ ހަސަން؟ ދެން މީގަ މި އެކަމް ވާނެ ގޮތެއް އަންނާނެ. މި ހާފް ޓައިމް އެއީ ވަރަށް ނުބައި ގޮތެއް ވާނެ. ވިކްޓްރީ ޓީމް އަޅުގަނޑު ބުނާނީ މެޗު އެހިސާބުން ޔަގީންކޮށްފަ ރިލެކްސް ކުރާނެ. ރިލެކްސް ކޮށްފިއްޔާ އަނެއްކާވެސް ފަހު ހާފުގަ ކޮންމެސް އެއްޗެއް ފެންނަން އުޅޭނެ. ހަރިކޭނަށް ފުރުސަތެއް ލިބޭނެ. އެ ފުރުސަތުގެ ބޭނުންކޮށްފިއްޔާމު މޮޅުވާން ދެން ވަރަށް އުނދަގޫވާނެ. އެކަމު ހަމަ ފައިޓެއް އަދިވެސް ދެވޭނެ. އަދި ބާސްކެޓުގެ ބޮޑު މުބާރާތެއް ނިމިގެން މިދަނީ. މިރެއަކީ މި މުބާރާތުގެ ފަހުރޭ. ހަމަ އެއާއެކު ފާހަގަކޮށްލަން ބޭނުންވޭ، އަދި ބާސްކެޓުގެ ހަމަ ޔަގީނުން ވެސް އެންމެ އުއްމީދީ މުބާރާތަކަށް ނުވަތަ މިފަދަ ހުނަރުވެރި ކުޅުންތެރިން ދެން ކުރިމަގަށް އަންނާނެ މުބާރާތަކަށް ވެގެން ދާނީ އިންޓަ ސްކޫލް ބާސްކެޓްބޯޅަ މުބާރާތް. އަދި 11 ވަނަ އިންޓަ ސްކޫލް ބާސްކެޓްބޯޅަ މުބާރާތް މި މަހުގެ 21 ވަނަ ދުވަހު ފަށާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. މި މުބާރާތް ކުރިއަށް ދާނީ އެކުވެނި އެތެރޭ ކޯޓުގަ. މި މުބާރާތުގެ އަންހެން ޑިވިޝަންގަ 13 އަހަރުން ދަށުގަ ހަތަރު ޓީމެއް ވާދަކުރާނެ، އަދި 16 އަހަރުން ދަށުގަ ދެ ޓީމެއް ވާދަކުރާނެ، އަދި 21 އަހަރުން ދަށުގަ ތިން ޓީމެއް ވާދަކުރާނެ. އަދި ފިރިހެން ބަޔަށް ބަލާއިރު، ފިރިހެން ބައިގެ 13 އަހަރުން ދަށުގަ ހަތަރު ޓީމެއް، ހަތަރު ސްކޫލަކުން ވާދަކުރާނެ، އަދި 16 އަހަރުން ދަށުގަ ތިން ސްކޫލަކުން ވާދަކުރާނެ. ހަމަ ޔަގީނުން ވެސް ވަރަށް ގިނަ ދުވަސްތަކަކަށް ފަހު މިދިޔަ އަހަރު އިންޓަ ސްކޫލް ބާސްކެޓްބޯޅަ މުބާރާތް ހަސަން ބޭއްވިގެން ދިޔައީ. އޭގެ ސަބަބުން ހަމަ ރަނގަޅު ބަދަލުތަކެއް އައިކަން ފާހަގަ ކުރެވޭ. އަދި މިއަހަރު ކޮންޓިނިއުސްކޮށް އެ މުބާރާތް ކުރިއަށް ގެންދެވޭ ކަމަށް ވެއްޖިއްޔާ، ހުނަރުވެރި އާ ކުޅުންތެރިންތަކެއް ނިކުތުމުގެ ފުރުސަތު ބޮޑު އެހެންނޫންތޯ ހަސަން؟ މީގަ ވާގޮތަކީ، ބާސްކެޓްބޯޅައިގެ ވައިޑީޕީ ޕްރޮގްރާމަކީ ވަރަށް ރަނގަޅަށް ހިނގާ ޕްރޮގްރާމެއް. އަޅުގަނޑު ދަންނަވާނީ ހަމަ ހުރިހާ ކުޅިވަރުތަކުގެ ތެރެއިން ވެސް ފާހަގަކޮށްލެވޭ ރަނގަޅަށް ހިނގާ ޕްރޮގްރާމެކޭ. ދެން މި ވާގޮތަކީ، ކިތަންމެ ވަރަކަށް ޕްރެކްޓިސް ކުރިޔަސް، ކޮމްޕެޓިޓިވް މުބާރާތެއް އެކުދިންނަށް ކުޅެ ނުލިބެންޏާ ސްކިލްސް ކުރިޔަކަށް ނާރާނެ. އެހެންވީމަ އިންޓަ ސްކޫލް އެބަވޭ ވަރަށް މުހިއްމު މުބާރާތަކަށް. އެއީ އަދި ވައިޑީޕީ ހައުސްތަކެއް ހަދާން އެއްކޮށް ކުޅެ ކުދިންތަކެއް ބަހާ މުބާރާތެއް ކުޅުނަސް އެ ޗެލެންޖެއް ނުނިކުމޭ. އެކަމަކު ސްކޫލްތައް އެއް ސްކޫލް އަނެއް ސްކޫލާ ވާދަކުރަން ނުކުތީމަ އެ ޗެލެންޖް މި ނިކުންނަނީ. އެހެންވީމަ އެއީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އަދި އިންޓަ ސްކޫލް ބާސްކެޓްބޯޅަ މުބާރާތުގެ ހަވީރުގެ މެޗްތައް 4:30ގަ ފެށޭނީ، ރޭގަނޑު މެޗްތައް 8 ޖަހާއިރު، މުބާރާތުގެ ކުޅުން 21 ވަނަ ދުވަހުން ފެށިގެން ޖުލައި 3 ވަނަ ދުވަހުގެ ނިޔަލަށް ކުރިއަށްދާނެ. އެހެންކަމުން ޔަގީނުން ވެސް ވަރަށް ފޯރިގަދަ މުބާރާތަކަށް މުބާރާތް ވެގެންދާނެ. މީގެ ކުރިން ވެސް އަޅުމެންނަށް 2000ގެ ކުރީކޮޅު ގާތްގަނޑަކަށް 2001، 2 ހިސާބުގަ ހަމަ ބާސްކެޓުގަ ވަރަށް ފޯރިގަދަކޮށް އިންޓަ ސްކޫލް ބާއްވާކަން ފާހަގަކޮށްލެވޭ. ދެންމެގަ ތްރީ ޕޮއިންޓެއް އެ ޖެހީ ޖާޒީ ނަމްބަރު 8 އިމްރާން. އާންމުކޮށް ބިގް މޭން ޕޮޒިޝަނަށް ކުޅޭ ކުޅުންތެރިއެއް. ހަމަ ވަރަށް އާދަޔާ ހިލާފު ޝޮޓެއް އެ ޖަހާލީ. އަދި އިމްރާން މުބާރާތުގަ ޖެހި ދެވަނަ ތްރީ ޕޮއިންޓް. އިމްރާން ފުރަތަމަ ތްރީ ޕޮއިންޓް ޖަހާފަނީ ހަމަ ވިކްޓްރީއާ ދެކޮޅަށް ފުރަތަމަ ބުރުގަ ކުޅުނު މެޗުގަ އިމްރާންގެ ދެވަނަ ތްރީ ޕޮއިންޓް. ހަމަ ޔަގީނުން ވެސް ހުނަރުވެރި ކުޅުންތެރިންތަކެއް، އާ ކުޅުންތެރިންތަކެއް، އާ ގޮތްތަކެއް މެޗްތަކުގަ ދައްކާކަމަށް ވެއްޖިއްޔާ ބާސްކެޓަށް ކުރެވޭ އުއްމީދުތައް އިތުރުވެގެން ދާނެ. އަބަދު ޒަބީރު، ޒިލާ، ފަޒްލީގެ ތްރީ ޕޮއިންޓެއް ނޫން އަޅުމެން ބަލަން ބޭނުންވާނީކީ. ހަމަ ޔަގީނުން ވެސް އާ ކުޅުންތެރިންތަކެއް ބާސްކެޓުގެ އާ ހުނަރުތަކާ އެއްކޮށް ނިކުންނަ ކަމަށް ވެއްޖިއްޔާ ބާސްކެޓަށް އޭގެ ފައިދާ ކުރާނެ. އެހެންނޫންތޯ ހަސަން؟ އާދެ، ވަރަށް ބޮޑަށް. މިހާރު އިނގޭތޯ ރާއްޖޭގެ ބާސްކެޓަށް އެންމެ ބޮޑު ހިދްމަތަކަށް މީހަކަށް ކޮށްދެވޭނެ ކަމަކީ މިއޮން ހަރިކޭން ޓީމްގަ ރަނގަޅު ކޯޗެއް ހަރުލެއްވުން. އިނގޭތޯ؟ އެއީ މީ ޒުވާން އުއްމީދީ ކުޅުންތެރިންތަކެއް. މިމީހުންގެ ޓެލެންޓް އެބަހުރި. އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ އެހެރަ ސްކިލް އެބަހުއްޓޭ. ދެން ބޭނުންވަނީ ރަނގަޅު ކޯޗަކާއެއްކޮށް ޓްރޭން ވެގެން ރަނގަޅު ރޭވުންތަކެއް ރޭވިގެން ނިކުންނަން. މިދިޔަ ދެތިން ހަތަރު އަހަރުވެސް، ދެތިން އަހަރުވެސް ހަރިކޭން ޓީމް އެދިޔައީ ކޮންސިސްޓެންޓް ކޯޗެއް ނެތި. އެކި ފަހަރު އެކި މީހުން ދާން ބޭރު މީހަކު ގެނެސްގެން އެ ދާއިމީ ގޮތަކަށް އެކަކު ހުރެގެން ރަނގަޅު މީހަކު ހުރެގެން އެކަން ކޮށްފައި ވަރަށް ކާމިޔާބު ލިބޭނެ ކަމަށް ގަބޫލު ކުރަން. އަޅުމެން ވާހަކައިގަ ތިއްބަ ހަމަ މަޑުމަޑުން ސްކޯ ދުރުވަމުން ދިޔަ މަންޒަރު ފެނިގެން ދިޔަ. މިހާރު އަނެއްކާވެސް 20 ޕޮއިންޓުގެ ތަފާތެއް ސްކޯ ބޯޑުން ފެންނަން އެބަ. އާދެ، އަޅުގަނޑު ދަންނަވާނީ މި ޕެޓާން ބަދަލު ނުކުރަންޏާ. މިހާރު އަޅުގަނޑަށް ފެނޭ ވިކްޓްރީ ޓީމްގެ ކޯޗުވެސް ރެސްޓް ކޮށްލާފަ، ތަންކޮޅެއް މި ސްލޯ ވިޔަސް ތަންކޮޅެއް ތަޖުރިބާކާރު ކުޅުންތެރިން ލާން ޓީމް ހަމަޔަކަށް އަޅުވާލާގެން ކުޅެން އުޅޭ ތަން. މޯޑު، ތައްބެ، ޒަކަރިއްޔާ މި މިހާރު އެ ތިބި އެންމެ އެކްސްޕީރިއެންސް، އެ ޓީމްގެ ތިބި އެންމެ އެކްސްޕީރިއެންސް ތިން ކުޅުންތެރިން މިހާރު ކޯޓުމަތީގަ ތިބި. ތިބެގެން މިހިން މި އަޅުގަނޑަށް ހީވަނީ ހާފް ޓައިމަށް ޖެހެންދެން މި ވާނުގަ ހިފަހައްޓާލަން ޓީމް މައިތިރިކޮށްލަން މިހާރު އެ ބައެއްފަހަރަށް އެހާ އަވަސްކޮށް ކުޅެގެން ދާއިރުގަ ހަމަ ނައްޓާ ސްޓޭޖަކަށް ދާނެ. އޭގެ ކުރިން މައިތިރި ކުރަން ހިފާގެން ހިފީ. ތައްބެގެ ވާހަކަ ދައްކާލާއިރު، ތައްބެއަކީ ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން ވިކްޓްރީ ޓީމްގަ ކުޅެމުން އަންނަ ކުޅުންތެރިއެއް. އެންމެ ފަހުން 2005 ވަނަ އަހަރު ބޭއްވި އިސްލާމިކް ސޮލިޑަރިޓީ ގޭމްސް ދިޔަ ރާއްޖޭގެ ޓީމްގެ ކެޕްޓަންކަން ކުރި ކުޅުންތެރިއެއް. ވަރަށް ތަޖުރިބާކާރު ބާސްކެޓް ކުޅުންތެރިއެއް. އެގޮތުގަ ތައްބެއާ އެއްކޮށް ކުޅެން ފެށި ކުޅުންތެރިންނަކީ މިހާރު ބާސްކެޓް ކުޅުމުގަ ހަރަކާތްތެރިވާ ކުޅުންތެރިންނެއް ނޫން. ގިނަ ކުޅުންތެރިންނަކީ. އެހެންނަމަވެސް ތައްބެ ހަމަ އަދިވެސް ހަމަ ހިފަހައްޓަމުން އެބަ އާދޭ. އަދި ފުރަތަމަ ފަހެއްގަ ގިނަ ފަހަރަށް ކުޅެން ފުރުސަތު ނުލިބުނު ކަމުގައި ވީނަމަވެސް ހަމަ މުހިއްމު މެޗުތަކުގަ ހަމަ މުހިއްމު ކަންތައްތަކެއް ކުރާ ކުޅުންތެރިއެއް ތައްބެއަކީ. ހަމަގައިމުވެސް ތަޖުރިބާގެ ބޭނުން ހިފާކަން ފާހަގަކުރެވޭ. އަދި އެއަށްވުރެން ބޮޑަށް އަދި އެއީ ވިކްޓްރީގެ މި ސަކްސަސްގެ މި ކާމިޔާބުގެ ވަރަށް ބޮޑު ސިއްރެއް ވެސް މެ އިނގޭތޯ. ވިކްޓްރީގަ ތިބި ދުވަސްވީ ކުޅުންތެރިން މި ޅަ ކުޅުންތެރިން ދޫނުކޮށްލާ އެމީހުން ތިބެގެން މަޑުމަޑުން ޓްރޭން ވަމުން އެމީހުން އާ ކުޅުންތެރިން ހާނަމުން އާ ކުޅުންތެރިން ކޯޓަށް ދޫކުރަމުން ކުޅުންތެރިން މި ތިބި ތަޖުރިބާކާރު ކުޅުންތެރިން މަޑުމަޑުން ފޭޑްވަމުން. ނާހިދު ވެސް މިދިޔަ އަހަރާ ޖެހެންދެން ކުޅުނު ކޮށްފަ އޭނަ ހިތްހަމަޖެހޭ ވަރަށް ޓީމް އައިމަ ދެން ކުޅުން ހުއްޓާލި. ތައްބެ އަދިވެސް ބަހައްޓާގެން ތައްބެ ހަމަ އެ ތައްބެމެންގެ އެކްސްޕީރިއެންސާ އެ ކޮންފިޑެންސާ އެއްޗިހި މި ޒުވާން ކުޅުންތެރިންނަށް ދެމުން މަޑުމަޑުން ބަދަލު ކުރަމުން ކުރަމުން އެދަނީ. ހަރިކޭންގެ ޖާޒީ ނަމްބަރު 9 އަބްދުﷲ އަލީއަކީ ވެސް ހަމަ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް ނޫންތޯ؟ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް، މި އަބްދުﷲ އަލީ އަޅުގަނޑުމެން ކިޔާ ގޮތުން ވެއްޖެ ޕެލޭއަށް ދިމާވެފައި މައްސަލައަކީ ދޭތެރެއިން އައި ދެތިން ހަތަރު އަހަރެއްގެ ބްރޭކެއް މި ކޮމްޕިޓިޓިވް ލެވެލްގެ ބާސްކެޓް ނުކުޅެ. އޭގެން މުޅިން އަދި ރިކަވަރ ނުކުރެވިގެން އަންނަ. އަދި އަނެއްކާވެސް ޓައިމް އައުޓެއް ފެނިގެން މިދިޔައީ. އަދި 28-50 ސްކޯ އަނެއްކާވެސް ތަންކޮޅެއް ތަފާތު ވެގެން ދާ ގޮތަކަށް ދާތީ ހަރިކޭނުން ޓައިމް އައުޓެއް މި ނެގީ. ދެންމެ 20 ޕޮއިންޓުގެ ލީޑެއްގަ ހިފަހައްޓަމުން ދިޔަތަން ފެނިގެން ދިޔަ. އެހެނަސް މިހާރު އަނެއްކާވެސް މިއޮތީ ހަމަ 22 ޕޮއިންޓަށް ސްކޯ ފުޅާވެފަ. އަޅުގަނޑަށް ހީވަނީ ދެން މި މެޗުގަ ހަމަ ވިކްޓްރީގެ މި ސްކޯ ދާނީ ތަފާތު ބޮޑުވަމުންހެން. އެއީ މިހާ ބޮޑު ލީޑެއްގަ މިހާ ވަރުގަދަ ޓީމެއް ކުޅޭއިރުގަ ދެން އެއްވެސް ކުޅުންތެރިޔަކު މި މައްސަލައެއް ނީންނާނެ ތްރީ ޕޮއިންޓެއް އެއްލާކަށް. އެހެންވީމަ އެ އުކަން ފަށައިފިއްޔާ ދާނެ އެމީހުންގެ ތްރީ ޕޮއިންޓްތައް. އެހެންވީމަ ދެން އަޅުގަނޑަށް ހީވަނީ މި ލީޑު ދާނީ ބޮޑުވަމުންހެން. އޭގެ ޕްރެޝާ ގާތްގަނޑަކަށް ހަމަ ދެން ހަމަ އެ ވެއްޓޭ ކޮންމެ އެއްޗެއްގެ ޕްރެޝާއަކީ ހަރިކޭން އަންނާނެ ޕްރެޝާ. މިހާރު ގާތްގަނޑަކަށް މިއޮތީ 50އަށް އަރާފަ ސްކޯ އަދި ނިމެން އެބައިން 1 މިނެޓު 30 ސިކުންތު. އެހެންވީމަ އޭތި ހަމަ އަޅުގަނޑަށް ހީވަނީ ނިމޭއިރު މިރޭ މިވަރަށް ޖައްސައިގެން ވިކްޓްރީ ކުޅެފިއްޔާ 100 ވަރެއް މައްޗަށް ދާނެ ކަންނޭނގެ ސްކޯ. އަދި އާންމުގޮތެއްގަ އަދި ފަހު ކުއާޓާއަކީ ތަންކޮޅެއް ސްކޯ ތަފާތުވެފަ އޮންނަ ދަނޑިވަޅެއްގަ ހަމަ މޮޅު ޓީމު ގިނަ ސްކޯ ކުރާ ކުއާޓާއެއް ގޮތުގަ ފާހަގަކުރެވިގެން ދަނީ. މުބާރާތުގެ އެހެން މެޗުތަކަށް ބަލާއިރުވެސް ހަމަ ފަހު ކުއާޓާ ތަންކޮޅެއް ސްކޯ މަތިކޮށް ދާނީ. އަނެއް އާންމުގޮތެއްގަ ބަލިކޮށް އޮންނަ ޓީމު ތަންކޮޅެއް ވަރުބަލިކޮށް ފެންނާނީ ގިނަ ފަހަރަށް. އެހެން ނޫންތޯ އަދި؟ ރަނގަޅު. މިހާރު މި މުޅި މުބާރާތު، މި މުބާރާތުގެ ވިކްޓްރީގެ ސްކޯއާ، ޓޯޓަލް ސްކޯ، ހަރިކޭން ސްކޯއާ ބަލާލާއިރު، 100 ވަރަކަށް ބާސްކެޓުގެ ޑިފަރެންސް އެބައުޅޭ. އެއީ ވިކްޓްރީ މުޅި މުބާރާތުގެ ބަޔަށް 488 ބާސްކެޓު ކޮށްފަ އިންއިރުގަ، ހަރިކޭން މި އޮތީ 381. އެހެންވީމަ ވަރަށް ބޮޑު ތަފާތެއް، 100 ޕޮއިންޓުގެ ތަފާތެއް އެބައުޅޭ. އެހެންވީމަ އޭތި، އެހެންވީމަ މި މުޅި މުބާރާތުގެ ސްކޯ ބަލާއިރު ވިކްޓްރީގެ ސްކޯ ހީވަނީ މިރޭ އެމީހުން ބޭނުން ފެންވަރަކަށް ޖައްސާނެ ހީވަނީ މިދާ ގޮތަށް އަދި ދަންޏާ. ދެން ފައުލް ރޭޓަށް ބަލާއިރުގަ މި ހަރިކޭންގެ ފައުލް ވެސް މިއޮތީ ވަރަށް ނާޒުކު ހިސާބެއްގައި މުހިއްމު ކުޅުންތެރިންތަކެއް މި ހަމަ ރާސްލާ ފައުލް ވަނީ. ދެން އިތުރު ޖާޒީ ނަމްބަރު 15 އަންފާލް ތިން ފައުލް އެއްނުތޯ؟ ރަނގަޅު. ދެން އިތުރު ޗޮއިސްއެއް ނުވެސް އޮންނާނެ. ސްކޯ ހިފަހައްޓަން ބޭނުމިއްޔާ ހަމަ ފައުލް ވެގެން ޖެހޭނީ ބާސްކެޓު ހިފަހައްޓަން. އޭރުން ހަމަ ޖެހޭނީ ކުޅުންތެރިން ބެންޗަށް އަންނަން. އާދެ، ހަރިކޭން ޓީމަކީ އަނިޔާގެ ސަބަބުންނާ ތަފާތު މައްސަލަތަކާ ހެދި، ބެންޗު ވަރަށް ނިކަމެތިވެފައިވާ ޓީމެއް. އަޅުމެންނަށް ޕޮލިހާ ދެކޮޅަށް އެންމެ ފަހުން ކުޅުނު މެޗުގަ އެކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ. ހަމަ ހަދާނެ ގޮތް ހުސްވެގެން ދިޔަ ކަހަލަ ދަނޑިވަޅުތަކެއް ދިޔަ ހަމަ ނިމެމުން ދިޔައިރު، އަދި ކުޅުންތެރިން ފައުލް ހަމަވެގެން ފައިބަން ޖެހުނު ސަބަބުން އަރާނެ ކުޅުންތެރިންގެ މައްސަލަ ވަރަށް ބޮޑަށް ނިކުމެގެން ދިޔަކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން ހަމަ ޔަގީނުން ވެސް އެ މެޗުގެ ތަޖުރިބާ ބަލާފަ މި ޓީމުން ވަރަށް ބޮޑަށް ވިސްނާނެ މި މެޗުގެ ކަހަލަ ހާލަތަކަށް ޓީމު ނުގޮސް ވޭތޯ. އެހެން ނަމަވެސް އެ ފާހަގަކޮށްލަން ޖެހެނީ ހަމަ އެ ހާލަތްތަކާ އެކުވެސް އެ ޓީމުން ހަމަ ފަހު ވަގުތު އަދި 70، އަޅުގަނޑު ހަނދާންވަނީ 2 ޕޮއިންޓުގެ ތަފާތަކުން 70.73ކުން މޮޅުވެގެން އެ ޓީމު ހަމަ ފައިނަލް ދަތުރު، އަދި ބަލިވި ކަމުގަ ވިޔަސް އެ ޓީމު ފައިނަލް ދަތުރު ކުރެވެން އޮތް. އެހެން ނަމަވެސް އެއްވަރު ވި ނަމަ ފަހަރެއްގަ އެހެން ހާލަތަކަށް ހަމަ ދިޔުމަކީ އެކަށީގެންވާ ކަމަށް އިތުރު ވަގުތު ކުޅެން ޖެހުނު ނަމަ. އެހެން ނަމަވެސް އެ ހާލަތަށް ވެސް ނުގޮސް ހަމަ ހަރިކޭނުން ކާމިޔާބު ހޯދިކަން ފާހަގަކޮށްލަން ޖެހޭ. ރަނގަޅު. އެ މެޗަކީ ގާތްގަނޑަކަށް މި ހަރިކޭންގެ މި އެންމެ ވަރުގަދަޔަށް ކުޅެން ޖެހުނު އެއް މެޗު. ދެން ޕޮލިހަކީ ދެން މި މުބާރާތުގަ މި ގާތްގަނޑަކަށް ޕޮލިހުގެ ކުޅުންތެރިންނަށް ބަލާއިރުގަ ގާތްގަނޑަކަށް ހަމަ ފައިނަލަށް ދާނެ ކަމަށް ވަރަށް ގިނަ ބެލުންތެރިން އުއްމީދު ކުރި ކުލަބެއް. އެހެން ނަމަވެސް ހަރިކޭންގެ އެރޭގެ މެޗުގެ ސްޓްރެޓެޖީ ވަރުގަދަކަމުން ވަރަށް މޮޅަށް ކުޅެ، އަދި މޮޅު ނުވިޔަސް ދާކަހަލަ މެޗެއްގަ މޮޅު ވެގެން، އަނެއް ގޭމު ނިންމާލާފައި މެޗެއް އެއީ. ދެން އެ މެޗުގަ ކުރިން ފާހަގަކުރިހެން މި އިފްޝާހް، މާފުކުރައްވާ، އަންޓެ ބާސްކެޓް ނަމުން ދަންނަވާ ނަމަ، މުޅި މެޗުގެ ގާތްގަނޑަކަށް ކުޅެގެން މޮޅުކޮށްލި މެޗެއް އެއީ. އަދި 56-28 ހަމަ ހަރިކޭނަކަށް މާބޮޑު ފުރުސަތުތަކެއް ގޮތެއް ހެދޭކަށް ނޫން މި ފެންނަނީކީ. މިހާރު 30 ޕޮއިންޓާ ކައިރިއަށް މިއޮތް ސްކޯ ދިޔައީ. 30 ޕޮއިންޓް ހަމަވާ މިހާރު މިއިނީ އެންމެ ބާސްކެޓެއް. އަދި ވަރަށް ތަފާތު ބޮޑުކޮށް ފެންނަމުން މިދަނީ. ހަމަ އަލީ ވިދާޅުވިހެން އަޅުގަނޑަށް ހީވަނީ ހަމަ މިއޮތީ ގޭމް މިހާ ހިސާބުން ދެން ޑިސައިޑް ވެފަހެން. ދެން ވަރަށް ވަރަށް އާދަޔާ ހިލާފު ކަންތައްތަކެއް ފެނިގެން ނޫނިއްޔާ މި ނަތީޖާ ބަދަލުވުމަކީ ހަމަ ދެން ވަރަށް ނާދިރު ކަމެއް. ރަނގަޅު. މިހާރު އޮތީ ޑަބަލް ސްކޯ އަރާފަ. ދެން އެ ބާސްކެޓުގަ މިހާ އަވަހަށް ޑަބަލް ސްކޯ އަރާފިއްޔާ، ދެން ހިޔެއްނުވޭ މާބޮޑު ކަމެއް ކުރެވޭނެހެން. އެކަމު ހަސަން ފާހަގަ ކުރިހެން މި ފަހު ދެ ކުއާޓާގަ މި ހަރިކޭން ރާވާ މި ގޮތަކުން ދެން އިނގޭނީ މީގަ އަދި އިތުރު ކަމެއް އަންނަންޏާ. އަދި ކުއާޓާ ފެށޭ ތަނުން ހަމަ ރަނގަޅު ދެތިން ބާސްކެޓެއް، ދިހަވަރަކަށް ޕޮއިންޓް ހޯދާ ލެވިއްޖިއްޔާ ކޮންމެސް ގޮތްތަކެއް ވެދާނެ. ހަމަ ޔަގީނުންވެސް ފޯރި ގަދަވާ ކަހަލަ ގޮތެއް ވެދާނެ. އެހެން ނަމަވެސް ވަރަށް ނާދިރު ކަމެއް އެ ވިކްޓްރީގެ ހުރިހާ ޑިޕާޓްމަންޓެއް ވެސް ވަރަށް ވަރުގަދަވާނެ. އަދި ކުއާޓާ ނިމިގެން މިދިޔައީ، ދެވަނަ ކުއާޓާ ނިމިގެން މިދިޔައީ 56-28ން ވިކްޓްރީ ކުރީގަ އޮވެގެން. އަޅުމެން ދެވަނަ ހާފާގެން ކުޑައިރުކޮޅެއް ތެރޭގަ ބައްދަލުކޮށްލާނަން. ކުޅެމުން މިގެންދަނީ ހަރިކޭން. މެޗުގެ ފުރަތަމަ ހާފް ނުވަތަ ބާސްކެޓްކޮށް ކިޔާ ގޮތުން ނަމަ ފުރަތަމަ ދެ ކުއާޓާގެ ކުޅުން ނިމިގެން ދިޔައިރު، އަދި ވިކްޓްރީ މިއޮތީ ބާސްކެޓްގެ ތަޖުރިބާކާރުން ވިދާޅުވާ ގޮތުން ނަމަ އަތް ނުފޯރާ ވަރުގެ ލީޑެއްގަ 56 ޕޮއިންޓް، 28 ޕޮއިންޓް، ގާތްގަނޑަކަށް 30އަކަށް ޕޮއިންޓުގެ ލީޑެއްގަ މި ފުރަތަމަ ދެ ކުއާޓާ ނިމޭއިރު މިހާވަރަށް ލީޑު އަރައިގެން ދެން ފަހު ހާފުގަ އެއްވަރު ކުރުމަކީ ނުވަތަ މޮޅުވުމަކީ ވަރަށް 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 ނާދިރު ކަމެއްގެ ގޮތުގަ ފާހަގަކުރެވިގެންދަނީ. ހާއްސަ ގޮތެއްގަ ވިކްޓްރީ ޓީމްގަ ތިބި ކުޅުންތެރިންނާ އެ ޓީމަށް ލިބިފައި އެޑްވާންޓޭޖްތަކާ އަދި ފާއިތުވެދިޔަ ދެ އަހަރު ހާއްސަ ގޮތެއްގަ އެ ޓީމް ރާއްޖޭގެ ޓީމެއްގެ އަތުން ބަލިވެފަ ނުވުމާ މި ހުރިހާ ކަމަކަށް ބަލާއިރު އެ ޓީމްގެ އިތުބާރު ވަރަށް ބޮޑުވެފަވަނީ. އެހެންކަމުން ހަމަ ޔަގީނުން ވެސް މިރޭގެ މެޗުން ވިކްޓްރީ މޮޅުވާނެ ކަމަށް ގަބޫލުކުރާ ފަރާތްތައް ވަރަށް ގިނަވާނެ. އަދި ހަމަ ޔަގީނުން ވެސް ވިކްޓްރީގެ ސަޕޯޓަރުންނަށާ ކުޅުންތެރިންނަށާ އަދި ޓީމަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބިފަ އޮތީ ފުރަތަމަ ދެ ކުއާޓާގަ އެ ޓީމަށް ލިބިފައި ބޮޑު ލީޑުގެ ސަބަބުން. އަދި މިހާ ހިސާބަށް ޓީމުގެ ލީޑު ގެންގޮސްދިނުމުގަ ހަމަ ޔަގީނުން ވެސް އެންމެ މުހިއްމު ދައުރެއް އަދާކުރި ކުޅުންތެރިޔަކަށް އަޅުގަނޑު ފާހަގަކުރާނީ ޓީމުގެ އިސް ކުޅުންތެރިއެއް ކަމުގަވާ އަހުމަދު ޒަބީރު. ޒަބީރު 30 ސެކުންޑް ތެރޭގަ ޖެހި ތިން ތްރީ ޕޮއިންޓުންނޭ އަޅުގަނޑު ދަންނަވާނީ ސްކޯ މި ފުޅާވެގެން ދިޔަ ހަމަ ސްކޯ ދާދި ހަމަހަމަކޮށް 10 ޕޮއިންޓުގެ ލީޑެއްގަ ވިކްޓްރީ އޮވެގެން ކުޅެމުން ދަނިކޮށް، ޒަބީރު ޖެހި ތިން ތްރީ ޕޮއިންޓާ އެއްކޮށް ސްކޯ 20 ޕޮއިންޓަށް ފުޅާވެގެން ދިޔަ ހިސާބުން ފެށިގެން ހަމަ ހަރިކޭން ވަރަށް ބޮޑަށް ރޫޅިގެން ދިޔަކަން ފާހަގަކުރޭ. އެހެންނޫންތޯ އަލީ؟ ރަނގަޅު. މިހާރު މި ކުއާޓާގަ ދެން އަޅުގަނޑު ފެންނާނެ ގޮތަށް ކަމަކީ މިހާރު ހަރިކޭންއަށް މަޖުބޫރު ވާނީ ދެން ފައުލުވެގެން ވެސް ބާސްކެޓް ހިފަހައްޓަން. ދެން އޭގެ ޑިސްއެޑްވާންޓޭޖަކީ އެމީހުންގެ ކުޅުންތެރިން ބެންޗަށް ފައިބަން ޖެހުމާ ބެންޗުން ދެން އޭގެ ރިޕްލޭސްމަންޓް ނުލިބުން. އެހެންވީމަ އެއީ ގިނަ ފަހަރަށް މިކަހަލަ ޓީމްތަކަށް ދިމާވާނެ ކަމަކީ. ދެން ދެން އެހެންނޫނީ ތަފާތަކަށް މި އަންނާނީ ދެކޮޅުން ދެކޮޅުން ސްކޯ ކުރަމުން ކުރަމުން މެޗު ގެންދިޔުން. އެހެން ވިޔަސް ހަމަ އެ ސްކޯގެ ޑިފަރެންސަކަށް ތަފާތެއް ނާންނާނެ، ވަގުތު ދާނީ. އެހެންވީމަ އޭރުންވެސް ވިކްޓްރީ ހަމަ އެއްވެސް ކަހަލަ ޕްރެޝަރެއް ނެތި މޮޅުވާނެ. މިހާރު މިކަހަލަ ގޮތެއް މި ފެންނަނީ. އެކޮޅުން ވައްޓާއިރަށް މިކޮޅުން ވައްޓާ، އެކޮޅުން ވައްޓާ، އެކަހަލަ ގޮތަކަށް ދާން ވެއްޖިއްޔާ މި ޑިފަރެންސް މި އިންގޮތަށް އިނދެފަ މެޗު ނިމޭނީ. އެހެންވީމަ ދެކޮޅުން ވެސް ސްކޯ މައްޗަށް އަރާފާނެ. އެކަމަކު އެ ތަފާތު ހަމަ 30 ޕޮއިންޓުގެ ތަފާތު އިނދެގެން މެޗު ނިމޭނީ. އެއަށްވުރެ ވެސް ތަފާތު ބޮޑުވުން ވެސް ހަމަ ވަރަށް ކައިރި އެހެންނޫންތޯ؟ ރަނގަޅު. އޭތި ދެން މި ބޮޑަށް ބިނާވެގެން ދާނީ މި ތްރީ ޕޮއިންޓަރުންގެ އެޑްވާންޓޭޖަށް. އެ ތްރީ ޕޮއިންޓަކީ ގާތްގަނޑަކަށް އެ ހަމަ ތިން ތްރީ ޕޮއިންޓް ވައްޓާލީމަ ލިބޭ 9 ޕޮއިންޓަކީ ގާތްގަނޑަކަށް ޓީމެއް ކުޅެގެން ފަސް ޕޮއިންޓް ބާސްކެޓު އެއްލުން ކަހަލަ ކަމެއް. އެހެންވީމަ އޭތި ވަރަށް ބޮޑަށް ޑިސައިޑް ވާނެ ތްރީ ޕޮއިންޓަރުން ގިނަ ވިކްޓްރީ ކަހަލަ ޓީމެއްގަ ސްކޯ މައްޗަށް އަރާން ދިޔުން. ދެން އަނެއްކާ އޭތީގަ ހުއްޓުވާކަށް ހަރިކޭން ކުރެވޭނެ މާބޮޑު ކަމެއް ނޯންނާނެ، ފައުލު ވުން ނޫން ކަމެއް. މިހާރު މި ފެންނަނީ ހަމަ ވިކްޓްރީގެ އެތެރެއަށް ކުޅޭ ކުޅުންތެރިން. އެއީ ކޮންމެހެން ތްރީ ޕޮއިންޓް ޖަހަން ނުޖެހޭ ކުޅުންތެރިން. ހަމަ މި ކުއާޓާ ނިމުނުއިރު، މި ދެވަނަ ކުއާޓާ ނިމުނު އަޅުގަނޑު ފާހަގަކޮށްލިން އެ މިހާރު ކޮންމެ ކުޅުންތެރިއެއް ތްރީ ޕޮއިންޓް އެއްލާކަށް ހާސްވާކަށް ނުޖެހޭ. އަދި މިސްވިޔަސް ވާނެ ގެއްލުމެއް ނެތް އޮތީ ސްކޯ އެހާ މަތީގަ. އެހެންވީމަ ކޮންމެ ހުރިހާ ކުޅުންތެރިން ތްރީ ޖަހާނެ މިހާރު. މި ޖަހާނެ މި ދެންނެވި އުކާނެ. ދެން އެހެންވީމަ އޭގެ އެޑްވާންޓޭޖަކީ ވެއްޓުން. ދެންމެ ޒިލާގެ ތްރީ ޕޮއިންޓްގެ އެޓެމްޕްޓް ކުރި، އެހެންނަމަވެސް ރިމްގަ ޖެހިފަ އައިތަން ފެނިގެން ދިޔައީ. އަދި މި ދެ ޓީމުގެ މާޒީއަށް ބަލާއިރު، އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލިން، ހަމަ އަލީ ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރަމުން ގެންދިޔައީ ވިކްޓްރީއަކީ ޗެމްޕިއަންޝިޕް ގޮތަށް ބަލާއިރު ވަރަށް ކާމިޔާބު ޓީމެކޭ. އެގޮތުން ފާއިތުވެދިޔަ ފަސް އަހަރު މި މުބާރާތް ވެސް ކާމިޔާބުކޮށްފަވަނީ ވިކްޓްރީކަން ފާހަގަކޮށްލަން ޖެހޭ. އެހެންކަމުން މިއަހަރު ވިކްޓްރީއަށް މި ތަށި ލިބިއްޖިއްޔާ، އަޅުގަނޑު ދަންނަވާނީ ލިބިއްޖިއްޔާ ވިކްޓްރީއަށް ދެފަހަރަށް މި ތަށި މިލްކުވެގެން ދާނެ. ދެން ޖެހިޖެހިގެން ތިން ފަހަރު ހޯދުން އަޅުގަނޑު މި ކިޔަނީ އަދި މިލްކުވުމޭ. އެހެންކަމުން ޖެހިޖެހިގެން ތިން ފަހަރު އަނެއްކާވެސް ހަމަ ވެގެންދާނެ. އަދި ވަރަށް ކައިރި ކައިރީގަ އަންފާލް ދެ ފައުލް ވެގެން އަންފާލް ފަސް ފައުލް ހަމަވެގެން ކޯޓުން ފައިބަން މި ޖެހުނީ. އަދި ގާތްގަނޑަކަށް ހަމަ މެޗުގެ ދެބައިކުޅަ އެއްބައި ބާކީ މިއޮތީ. ވަރަށް، ވަރަށް، ވަރަށް ބޮޑު ގެއްލުމަކަށް ވެގެން ދާނެ ޓީމަށް. ހަމަ މި ކުއާޓާ ފެށުނުއިރުވެސް އަންފާލް އިނީ ތިން ފައުލްގަ. އެކަމު މި ކުއާޓާގަ އަންފާލް ހަމަ ދެ ފައުލް ވަރަށް ކައިރި ކައިރީގަ ވެގެން އަންފާލް ކޯޓުން ފައިބަން މި ޖެހުނީ. އެހެންނޫންތޯ އަލީ؟ ރަނގަޅު. ދެން މީގަ ދެން އަޅުގަނޑު ކޯޗެއްގެ ހައިސިއްޔަތުން ދަންނަވާއިރު އަންފާލް ހުރުމެކޭ ނެތުމެކޭ ގާތްގަނޑަކަށް އެއްގޮތަކަށް މިހާރު މި ދަނީ ގޭމު. އެ އަންފާލް އިންޖަރީ އެބަހުރި، ސްކޯ އެހާ މަތީގަ މިއޮތީ. ދެން ބާސްކެޓެއް ހުއްޓުވަން އެ ކުރި ފައުލެއްގެ ސަބަބުން ފައިބަން ޖެހުނީ. އެހެންވީމަކާ ދެން އަނެއްހެން މާ އޭގަ އެޑްވާންޓޭޖް ނެތް. މިހާރު ދެން އަނެއްކާވެސް ހަމަ ހަރިކޭންގެ ފައުލްތައް މިދަނީ ހަމަ ރާސްލާ ހަރާ މިހިންދާ. ޕޮޓް ފައުލް އެހެންނޫންތޯ؟ ރަނގަޅު، ޕޮޓް ފައުލެއް. ދެން އެންމެ މުހިންމު އެއް ކުޅުންތެރިޔާ ނަޒީފް ވެސް މީ ތިން ފައުލް ވެފަ އަދި ތިންވަނަ ކުއާޓާ ގާތްގަނޑަކަށް ފެށިފަ މިއޮތީ. މެޗުގެ ހަމަ ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބައި ބާކީ އޮތީ. ރަނގަޅު، ރަނގަޅު. އެހެންވީމަ ދެން އެންމެ މުހިންމު ދެ ކުޅުންތެރިން މިހާރު ކޯޓުގަ މިހާރު ހަރިކޭނުން ލިބެން ތިބި. އެ ދެ ކުޅުންތެރިން ގާތްގަނޑަކަށް މިހާރު ފައިބަން ވެފަ އެތިބީ. ދެން ވިކްޓްރީ ކިތަންމެ ފައުލެއް ވިޔަސް އޭގަ ވާނެ ގެއްލުމެއް ނެތް. ބެންޗު އޮތީ އަދިވެސް ހަމަ މި ހަމަ ތާޒާކޮށް އޮތީ ބެންޗު. ސްކޯ އެހާ ހައި. އެހެންވީމަ އޭގަ މާބޮޑު ފައުލު ވެގެން އަދި ބާސްކެޓް ހުއްޓުވުމަކުން ވެސް ވިކްޓްރީއަށް ވާނެ ގެއްލުމެއް ނެތް. 34 ޕޮއިންޓަށް މިހާރު މިއޮތީ ވިކްޓްރީ ލީޑު ފުޅާކޮށްލާފަ. މި ހަމަ ޔަގީނުން ވެސް ފައިނަލް މެޗަކާ ބަލާފަ ހަމަ ތަންކޮޅެއް އާދަޔާ ހިލާފު މަންޒަރެއް. އެހެންނަމަވެސް ހަރިކޭނާ ވިކްޓްރީއާ ކުޅޭ މެޗަކާ ބަލާފަކާ މާބޮޑު ހައިރާންކަމެއް ގިނަ ބަޔަކަށް ލިބިގެނެއް ނުދާނެ ކަންނޭނގެ. މި މުބާރާތުގަ މި ދެ ޓީމު ކުރިން ކުޅުނު މެޗްތައް ވެސް ހަމަ ތަފާތު ބޮޑު ނަތީޖާއަކުން ވިކްޓްރީ ކާމިޔާބު ހޯދާފަވަނީ. އެގޮތުން އެންމެ ފަހުން މި ދެ ޓީމް ބައްދަލުކުރި މެޗް ވަރަށް ފަސޭހަކަމާއެކު އާދެ، 50 ޕޮއިންޓް 93 ޕޮއިންޓުން ވިކްޓްރީ ކާމިޔާބުކޮށްފަވަނީ. އެ މެޗުގަ މޮޅު ކުޅުންތެރިޔަކަށް ހޮވުނީ ޒިލާލް. 24 ޕޮއިންޓް ޒިލާލް ވަނީ ހޯދާފަ. އަދި މި ދެ ޓީމު ފުރަތަމަ ބުރުގަ ބައްދަލުކުރި މެޗް 44 ޕޮއިންޓް 72 ޕޮއިންޓުން ވިކްޓްރީ ކާމިޔާބުކޮށްފަވަނީ. އެ މެޗުގަ މޮޅު ކުޅުންތެރިޔަކަށް މަގާމް ހޯދާފަވަނީ ފަޒްލީ. އެހެންނަމަވެސް މި ދެ ކުޅުންތެރިންގެ ފަރާތުން މިރޭ މާ ތަފާތު ކުޅުމެއް ނުފެނޭ. ހަމަ މިރޭ ވިކްޓްރީ ވަރަށް ބެލެންސްކޮށް ކުޅެމުންދާތަން ފެންނަނީ. އަޅުގަނޑަށް ހީވަނީ ސްކޯއަށް ބަލާއިރު ޒަބީ މަތިވާނެހެން. އެއީ ޒަބީގެ ތްރީ ޕޮއިންޓްތަކާ ގުޅިގެން. އެހެންނަމަވެސް ސްކޯ އަނެއް ކުޅުމަށް ބަލާއިރު ހަމަ ވަރަށް އީކުއަލް ގޭމެއް ހުރިހާ ކުޅުންތެރިން ކުޅެމުންދާތަން ފެންނަނީ. އެހެންނޫންތޯ އަދި؟ ރަނގަޅު. ދެން މީގަ މި ސްކޯ މި އަނެއް ހައި ކުރަން ވަރަށް މަސައްކަތް ކުރާ ކަމަށް ވިކްޓްރީ ފާހަގަކުރެވެނީ. މީގަ އެއްގޮތަކަސް ވިކްޓްރީ ކުޑަވެސް ދުލެއް ދޭ ތަނެއް ނުފެނޭ. ހަމަ ގަދަޔަށް މުޅި ފުލް ކޯޓް ޕްރެސް ކޮށްގެން ހަމަ ސްކޯ މަތި ކުރެވޭތޯ މިއުޅެނީ. މަޑުމަޑުން ތަން ކުޅެވިޔަސް ހަމަ މި ގޭމު އަންނާނެ. އެކަމަކުވެސް ހަމަ ގާތްގަނޑަކަށް ހަމަ މުޅި ގޭމުގަ ޕްރެސް ކޮށްގެން ހަމަ ސްކޯ ވީހާސް މަތި ކުރެވޭތޯ މިއުޅެނީ. މީގެ މަގްސަދެއް އަސްލު އަޅުގަނޑަކަށް ހަގީގަތުގަ ނޭނގެ ކީއްވެގެންތޯ މި އަނެއް ރެކޯޑަކަށް ޖައްސަން ކަމަށް ވެސް ވެދާނެ ފަހަރެއްގަ މިކަހަލަ ފައިނަލް މެޗެއްގަ. އަދި އަޅުގަނޑު ހީވަނީ ވިކްޓްރީ މިގޮތަށް ކުޅޭ ކަމަށް ވެއްޖިއްޔާ އަދި ހަރިކޭނަށް މާ ކައިރި ނުކުރެވުނު ކަމަށް ވީނަމަވެސް މެޗުގަ ކުޅުމަށް ބަލާއިރު ހަމަ ވަރަށް ފޯރިގަދަ ކުޅުމެއް ފެނިގެން ދާނެ، އެހެންނޫންތޯ؟ ރަނގަޅު. ދެން ބޮޑު ސްކޯއެއް އަރަން ދިޔުމަކީ ވެސް ފޯރިގަދަވާނެ ކަމެއް. އަދި ފުޓުބޯޅައިގަ ފޯރިގަދަ މިވަނީ ގިނަ ލަނޑު ފެނުނު ވަރަކަށް އެއްގޮތަކުން ބަލާއިރު މި ބާސްކެޓުގެ ހަމަ ގިނަ ގިނަ ބާސްކެޓް ފެންނަ ކަމަށް ވެއްޖިއްޔާ ހަމަ ބެލުންތެރިންގެ ޝައުގުވެރިކަން ހުންނާނެ، އެހެންނޫންތޯ؟ ރަނގަޅު، ރަނގަޅު. ހަމަ ހުނަރުވެރި ކަންތައްތަކެއް ވެސް ފެނިގެން ދާނެ. އަދި އަޅުގަނޑު ހީވަނީ ހަމަ ކުރިއަށް އޮތްތަނުގަ ހަމަ ޑަންކު ވެސް ފެނިގެން ހިނގައިދާނެ. ނަޒީ. މި ބާސްކެޓުގެ ހިސްޓްރީއަށް ކުޑަކޮށް ބަލާލާއިރުގަ މި ރާއްޖޭގެ ލީޑު ކުރާ ހުރިހާ ކުލަބުތަކެއް ކަހަލަ ގޮތަކަށް މި ބާސްކެޓުގަ މި ބައިވެރިވެފަ މި އޮތްކަން ފާހަގަކުރެވޭ. އެގޮތުން މި ހާއްސަކޮށް މި އަޅުގަނޑު މި ހަމަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ވާހަކަ ދަންނަވާލިޔަސް ވިކްޓްރީ ހަ ފަހަރު ހޯދާފަ، ނިއު ރޭޑިއަންޓް ތިން ފަހަރު، ޔޫތް ސްޕޯޓްސް ކްލަބް ދެ ފަހަރު، ސްޓެލްކޯ ދެ ފަހަރު، ދިވެހި ސިފައިން އެއްފަހަރު، ވެލެންސިއާ އެއްފަހަރު، އައިއެފްސީ އެއްފަހަރު ހޯދާފަ އެބައި. ދެން އަނެއްކާ ބޮޑެތި މުބާރާތްތަކުގެ ހިސްޓްރީއަށް ބަލާލާއިރު ވިކްޓްރީ 26 ކާމިޔާބީ ހޯދާފަ އެބައި، ނިއު ރޭޑިއަންޓް ހަތަރެއް، ޔޫތް ސްޕޯޓްސް ކްލަބް ހަތެއް، ސްޓެލްކޯ ރެކްރިއޭޝަން ކްލަބް ހަތެއް، ދިވެހި ސިފައިން އެއްފަހަރު، ވެލެންސިއާ 10، އައިއެފްސީ އެކެއް. އެހެންވީމަ މި ހިސްޓްރީއަށް ބަލާލާއިރުގަ ހަމަ ރާއްޖޭގެ ހުރިހާ ބޮޑެތި ކުލަބުތައް މީގަ ވަރަށް ބޮޑު ހިއްސާއެއް އަދާކޮށްފަ އެބައި ބާސްކެޓުގަ. އާދެ، ވަރަށް ރަނގަޅު މައުލޫމާތެއް ހަމަ ބާސްކެޓް ބެލުންތެރިންނަށް ވަރަށް މުހިންމު މައުލޫމާތެއް އަލީ ދެންމެ ވިދާޅުވެ ދެއްވީ ހަމަ ބާސްކެޓްގެ މާޒީ ހަނދާންކޮށްލުމަށްޓަކާ. އަޅުމެންނަށް މިހާރު ބާސްކެޓް ކޯޓުން އެންމެ މަޝްހޫރު ޓީމަކަށް ވިކްޓްރީ މި ފެންނަނީ. ވިކްޓްރީއަކީ ހަމަ ފުޓުބޯޅައިގެ ވެސް ގަދަ ބާރެއް. އެހެންނަމަވެސް އެއްދުވަސްވަރެއްގަ އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވިގެން ދިޔަ ހަމަ ވެލެންސިއާ، ޔޫތު އަދި ނިއު ރޭޑިއަންޓް ކަހަލަ ޓީމްތައް ހަމަ 90ގެ ތެރޭގަ ހަމަ ވަރަށް އެއްވަރުގެ ކުޅުމެއް ވަރަށް ފޯރިގަދަކޮށް ބާސްކެޓު ކުރިއަށް ދިޔަ ދުވަސްވަރެއް ހަމަ އެ ޓީމްތަކުގެ އެހީއާ އެއްކޮށް. އެހެންނަމަވެސް 2000ގެ އަހަރުތައް ފެށިގެން އައިއިރު އަޅުމެންނަށް އެ ޓީމްތަކެއް ބާސްކެޓް ކޯޓަކުން ނުފެނޭ. 90ގެ ފަހުކޮޅު ޔޫތު ބާސްކެޓާ ވަކިވި ހަމަ އެ ދުވަސްވަރު 98 ހިސާބުގަ ނިއު ރޭޑިއަންޓް ބާސްކެޓާ ވަކިވި މަންޒަރު ފެނިގެން ދިޔައީ. އަދި ވެލެންސިއާ ވެސް ބާސްކެޓާ ވަކިވި މަންޒަރު ފެނިގެން ދިޔައީ. އެހެންނަމަވެސް މިއަހަރުގެ ދެވަނަ ޑިވިޝަންގަ ވެލެންސިއާ ވާދަކޮށްފަވޭ. އެހެންކަމުން މީ ހަމަ އަނެއްކާވެސް އަޅުގަނޑަށް ހީވަނީ ހަމަ ރަނގަޅު ފާލެއްހެން ވެލެންސިއާ އަނެއްކާ އެނބުރި ބާސްކެޓަށް އައުމަށް ދިމާވި. އޭގެ ފަހުން އަޅުމެންނަށް ފެނިގެން ދިޔަ އަދި ހިޒް ކްލަބް، އައިއެފްސީ ކަހަލަ ޓީމްތައް އަދި ވާދަ ކުރަމުން ދިޔަތަން. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ ވަރަށް އުމުރު ކުރުކޮށޭ އެ ޓީމްތައް އަޅުމެންނަށް ފެނިގެން ދިޔައީ. އެއީ މައްސަލައަކީ ވިކްޓްރީ ހަރިކޭން އެ ބުނީމަ އެއީ ބާސްކެޓުގެ ވަރުގަދަ ބާރުތަކެއްކަން އެބަ އެނގޭ. އެހެންނަމަވެސް އަޅުމެންނަށް އެހެން ކިޔާލާނެ ގިނަ ޓީމްތަކެއް ނެތްކަން ހަމަ ޔަގީނުން ވެސް މީ ބާސްކެޓަށް ލިބިގެންދާ ނިކަމެތިކަމެއް. ރަނގަޅު. ބާސްކެޓުގަ މިހާރު މި ފޯރިގަދަކަން މި ފެންނަނީ ދެވަނަ ޑިވިޝަން ވަރަށް ސަސްޓެއިނަބަލް ޓީމުތަކެއް އަބަދުވެސް ހަމަ އެއް ނަމެއްގަ ނިކުމެގެން ކުޅެމުން ކުޅެމުން ދާތަން ފެންނަނީ. ދެން ފަސްޓް ޑިވިޝަނަށް ބަލާލާއިރު ވިކްޓްރީއާ ހަރިކޭންއާ ސިފައިންނާ ގާތްގަނޑަކަށް މި ފަސްޓް ޑިވިޝަންގަ މި އަބަދުވެސް ހަމަ މި ގާތްގަނޑަކަށް 5 ވަރަކަށް އަހަރު ވަންދެން މި ހިފަހައްޓާފަ މި އޮތީ. ދެން އެހެން ޓީމްތަކަކީ ހަމަ މި ފެނިފަ ގެއްލި، ފެނިފަ ގެއްލި، ކުޅުންތެރިން ބަދަލުވެ އެކަހަލަ ގޮތްތަކެއް ދިމާވާ ކުލަބްތަކެއް. ދެން މިހާރު ހީވާގޮތުން މި ޕޮލިސް ކްލަބް ނިކުމެ ފަސްޓް ޑިވިޝަންގަ ރަނގަޅަށް ހަރުލައިފިއްޔާ ހީވަނީ ރަނގަޅަށް މީތި ސަސްޓެއިން ކުރެވޭނެހެން ފަސްޓް ޑިވިޝަންގަ. މިހާރު ސްކޯ ދެން ގާތްގަނޑަކަށް ހަމަ އަދިވެސް ހަމަ މި މައްޗަށް މި ދަނީ. މި ވިކްޓްރީސް ހަމަ ކުޑަކޮށް މިހާރު ހީވަނީ މި މަޑުކޮށްލާފި ކަންނޭނގެ ސްކޯ. މަޑުކޮށްލާ. ކުރިން ހުރި ވަރެއް ނެތް ދެއްތޯ؟ ރަނގަޅު، އެވަރެއް ނެތް. މިހާރު އެވަރު ކޮށްލެވިދާނެ ކަންނޭނގެ ބެންޗުން އަނެއްކާސް ފްރެޝް ކޮށްލަނިކޮށް. އެކަމަކު އަދިވެސް ހަމަ ހީވަނީ ކޮންމެސް ވަރަކަށް ވިކްޓްރީއަށްވެސް، މި ހަރިކޭންއަށްވެސް ހިންދެމިލަން ފުރުސަތެއް ލިބިފަ ކަންނޭނގެ މިއޮތީ. ދެ ފައުލެއް، ވަރަށް ނުރައްކާތެރި ގޮތަކަށް ދިޔަ ފައުލެއް. ޒިލާ އޮތީ ބޯޅަ ލިބިފަ. ޒިލާ ދެމިގަންނަވުމުގެ ތެރޭގަ ކުއެލް ފައުލް ކުރީ. ރަނގަޅު. މިހާރު މި އަނެއް ފައުލް ރޭޓަށް ބަލާލާއިރު ހަރިކޭންގެ ފައުލް ރޭޓް މިއުޅެނީ ވަރަށް ހައިކޮށް، ވަރަށް ހައިކޮށް މިއުޅެނީ. އަދި ކުޅުންތެރިންގެ މި ބެންޗާ މި ހުރިހާ އެއްޗަކަށް ބަލާއިރުގަ ދެން ގޭމު ޑިސައިޑް ވެފަ އޮތީމަ ކަންނޭނގެ ދެން ކޮންމެހެން މާ ހަރިކޭން ވިސްނާ ޖެހޭވަރު ކަމެއް ނޫން ކަންނޭނގެ ފައުލް ވިޔަސް މިހާރު ފައިބަން ޖެހުނަސް. 37، 69، ބޮޑު ތަފާތެއް ހަމަ ސްކޯ ބޯޑުގަ ފެންނަ މިއޮތީ. އެހެންކަމުން ވިކްޓްރީއަށް ބޭނުން ގޮތަކަށް ހަމަޖެހިލައިގެން ގޭމް ކުޅެވޭނެ ފުރުސަތު އެބަ އޮތް. އަދި މި ދެ ޓީމުގެ މާޒީއަށް ބަލާލާއިރު، މި ދެ ޓީމް ވަނީ ވަރަށް ގިނަ ފަހަރު ބައްދަލުކޮށްފަ. ފާއިތުވެދިޔަ ގާތްގަނޑަކަށް 4 ވަރަކަށް އަހަރު ދުވަހުގެ ތެރޭގަ އެންމެ ގިނައިން ބައްދަލުވެފަ ވަނީ މި ދެ ޓީމޭ ދެންނެވުމަކީ ވެސް ކުށަކަށް ނުވާނެ. ފާއިތުވެދިޔަ 2005 ވަނަ އަހަރު ހަރިކޭން ބާސްކެޓުގެ ތެރެއަށް ނުކުމެގެން ދިޔަތަން ފެނިގެން ދިޔައީ. މި ދެ ޓީމުގެ ފުރަތަމަ ކުރިމަތިލުމަކީ 2005 ވަނަ އަހަރުގެ ލީގުގަ ކުޅުނު މެޗް. އެ މެޗް 79 ޕޮއިންޓް، 96 ޕޮއިންޓުން ވިކްޓްރީ ކާމިޔާބުކޮށްފައި ވަނީ. އޭގެ ފަހުން އަދި އެ މެޗާ އެކު ވިކްޓްރީއާ ހަރިކޭންގެ 21 ކުރިމަތިލުން ވަނީ ހިނގާފަ މި މެޗް ނުލާ. އެހެންކަމުން ޔަގީނުން ވެސް މީ ވަރަށް ގިނަ އަދަދެއް. ބާސްކެޓަށް ބަލާއިރު ގާތްގަނޑަކަށް 4 އަހަރު ތެރޭގަ 21 ކުރިމަތިލުމަކީ މަދު އަދަދެއް ނޫން. ހަރިކޭންގެ ވަރަށް މުހިއްމު ކުޅުންތެރިއަކަށް އަނިޔާވެގެން އުޅޭ މަންޒަރު މި ފެންނަނީ. ޖާޒީ ނަމްބަރު 5 އިސްމާލް ޝިހާމް. ވަރަށް ރީތިކޮށް ރިވާސް ބާސްކެޓެއް ވައްޓާލާފަ ދެން އޮފް ބެލެންސްގަ ދިޔަ ގޮތަށް ގޮސް އަޅުގަނޑު ފައި ފުރޮޅިފަ ކަންނޭނގެ މިއޮތީ. ދެން ހިޔެއްނުވޭ. އަނިޔާ ބޮޑު ރޭ އެހެންނުތޯ؟ ރަނގަޅު އެވަރު ބޮޑު އިންޖަރީ ވެއްޖެ އަނެއްކާވެސް ދެން ހަމަ ހިޔެއްނުވޭ މާބޮޑު ކުޅުމެއް ދެއްކޭނެ ހެނެއް އަނެއްކާ އަރާފަކާ. ދެން ބެންޗުގަ މިހާރު މީދީ އެންމެ ކުޅުންތެރިއެއް ބަދަލު ގެނެވޭ. އަންޑޭ މީދީ ފަސް ފައުލް ވެގެން ފައިބާފަ. ދެން މިހާރު ދެންމެ އެ ޝިހާމް އެހެން ގޮތަކަށް ބާސްކެޓުން ދަންނަވާނަމަ ކެޓައި އޭނދީ އިންޖަރީގަ. ދެން މިހާރު މި ކުޅެން ނިކުތް 13 ނަމްބަރު ޝަފިއުއްލޯއަކީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. ދެން ގާތްގަނޑަކަށް ހަމަ މި އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ ޝަފިއުއްލޯ ވެސް ބާސްކެޓް ފަށާ މީދީ ވިކްޓްރީ ފަށާފަ ދެން ކްލަބްތަކަށް ޗޭންޖުވަމުން ގޮސް މިހާރު މި ހަރިކޭންގަ ވަރަށް މުހިންމު މެނޭޖްމަންޓުގެ ވެސް މުހިންމު ރޯލެއް އަދާކުރާ މި މިހާރު ސީރިއަސްކޮށް ބާސްކެޓް ކުޅޭ ކުޅުންތެރިއެއް ނޫން ޝަފިއުއްލޯއަކީ އެހެންނުތޯ؟ ރަނގަޅު ބޮޑަށް ގިނަ މެނޭޖްމަންޓު މި ހަރިކޭންގެ މެނޭޖްމަންޓުގެ ސައިޑުގަ މިހާރު ބޮޑަށް ގާތްގަނޑަކަށް މި އުޅެނީ. ދެންމެ ފަޒްލީ ދިނީ ހަމަ ފިރާޝް ވައްޓާލަން. ދެންމެ ފަޒްލީ އެ ބޯޅަ ވައްޓާލެވޭނެ ވަރަށް ހުސްކޮށް. ހަމަ ތިން މީހުން ތިބީ ވިކްޓްރީގެ އިދިކޮޅަކަށް ނެތް ޑިފެންސް އެއްވެސް ކުޅުންތެރިއެއް ކައުންޓަ އެޓޭކެއް. ދެން މި ހާލަތުގަ ވާނީ ވެސް މިކަހަލަ ގޮތެއް. ހަރިކޭނަކަށް ކުރެވޭނެ މާބޮޑު ކަންތައްތަކެއް ނުވެ ނެތް. ބެންޗުގަ އަރުވާނެ ކުޅުންތެރިޔަކު ނެތް. ކުޅުންތެރިން ހަމަ ގައިމުވެސް ބާސްކެޓުގަ ގިނަ ވަގުތު މި ފެންވަރުގެ ގޭމެއްގެ އެއްވަރެއްގަ ހިފަހައްޓައެއް ނުލެވޭނެ. ބެންޗުގަ އަރުވާނެ ކުޅުންތެރިން ނެތްކަމަށް ވެއްޖެއްޔާ އެހެންނުތޯ އަދި؟ ރަނގަޅު. ދެން މީގަ މި މާކުރިން ވެސް މީ ދެން ގޭމު ޑިސައިޑް ވެފަ. ދެން އަޅުގަނޑަށް ބަލާލިއިރު ފެންނަ ގޮތުން ގޭމް ޑިސައިޑް ވެފަ މާ ކުރިން ވެސް. ވަރަށް މަސައްކަތުން ދެންމެ ފަޒްލީ ދިނީ ބޯޅަ ދެ ކުޅުންތެރިންނާ ހަނގުރާމަ ކޮށްގެން ދަންނަވާނެ. މިހާރު ދެން ނަޒީ ވެސް ހަތަރު ފައުލަށް މި ދިޔައީ. ދެން އަދި ފުރަތަމަ މި ތިންވަނަ ކުއާޓާ ނިމެން 2 މިނެޓު އެބަ. ދެން ނަޒީއަށް އެންމެ ފަހަރަކު އެގޮތަށް ޑިފެންސް ކުރެވޭނެ. ދެން އަޅުގަނޑު ހީވަނީ އަނެއްކާވެސް ބެންޗަށް ކަންނޭނގެ އަންނަން ޖެހޭނެ. އެހެން ވެއްޖިއްޔާ މި މެޗަކީ ފަހަރެއްގަ ކުޅުންތެރިން ހުސްވެގެން ނިމޭ ކަހަލަ މެޗަކަށް ވެސް ވުން އެކަށީގެންވޭ. އަދި ހަމަ ޔަގީނުން އަޅުމެން އެކަހަލަ މަންޒަރެއް ބަލާކަށް ބޭނުމެއް ނުވާނެ. ދެ މޯޑުގެ ފްރީ ތްރޯ ރިންގް ވެސް ޖައްސާނުލާ އެ ވައްޓާލީ. އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލިން ހަމަ މި ދެ ޓީމު 21 ކުރިމަތިލުން ކުރިމަތިލާފަ ވާހަކަ. މީ މި ދެ ޓީމުގެ 22 ވަނަ ކުރިމަތިލުން. މި 21 ކުރިމަތިލުމުގެ ތެރެއިން އެންމެ މެޗެއް ހަރިކޭނަށް ކާމިޔާބު ކުރެވިފަވަނީ. އޭގެ މާނަޔަކީ އަނެއް 20 މެޗުން ވިކްޓްރީ ކާމިޔާބު ހޯދާފައިވަނީ. އަދި ބާސްކެޓަކީ އެއްވަރުވެގެން ނިމޭ ކުޅިވަރަކަށް ނުވާތީ އެހެންކަމުން އެއްވަރު ފިންނަ މެޗެއް ނީންނާނެ. އަދި ހަރިކޭނަށް ކާމިޔާބު ހޯދިފަވާ ހަމައެކަނި މެޗަކީ 2007 ވަނަ އަހަރުގެ ބީއޭ ކަޕްގަ ފައިނަލްގެ ކުރިން ބައްދަލުކުރި މެޗް. އެ މެޗު ނުކުތްއިރު ވިކްޓްރީއަކަށް މެޗުގެ މުހިއްމު ކަމެއް ނެތް. ވިކްޓްރީ ވަނީ ފައިނަލަށް ގޮސް. އެހެންނަމަވެސް ހަރިކޭން އެ މެޗުން މޮޅުވާން ޖެހޭ ފައިނަލް ދިޔުމަށްޓަކާ އެ މެޗުން ހަރިކޭން މޮޅުވެފަވަނީ 65.72 ޕޮއިންޓުން މޮޅުވެގެން މި ހޯދި ކާމިޔާބީ އެއީ ވިކްޓްރީއާ ދެކޮޅަށް ހަރިކޭނަށް މި ބާސްކެޓް ހަޔާތުގަ ހޯދުނު ހަމައެކަނި ކާމިޔާބީ. އެހެންކަމުން ޔަގީނުންވެސް މި ދެ ޓީމުގެ ކުރިމަތިލުންތަކުގެ މާޒީއަށް ބަލާލާއިރުވެސް ހަރިކޭނަށް ވިކްޓްރީ ކައިރީގަ މޮޅުވުމަކީ މިހާތަނަށް އެ ޓީމަށް ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު ގޮންޖެހުން. އެ ގޮންޖެހުން ހަމަ މިރޭވެސް ތަކުރާރުވަމުން މިދަނީ އަދި އެއަށްވުރެވެސް ތަންކޮޅެއް އުނދަގޫ ގޮތަކަށް. ރަނގަޅު. މީގަ ވަރަށް ފާހަގަކޮށްލެވޭ ކަމެއް ހަރިކޭނުން ފެނޭ. އެއީ ފަސްޓް ޑިވިޝަންގަ ގާތްގަނޑަކަށް ހަތަރު ޓީމު، ގައުމީ މުބާރާތުގަ ހަ ޓީމު ކުޅެމުން ދާއިރުގަ ހަމަ މި ފަހަކަށް އައިސް ހަމަ ކޮންމެ ފައިނަލެއް ކަހަލަ ގޮތަކަށް ހަރިކޭން މި ކުޅެނީ. އެހެންވީމަ ހަރިކޭންގެ މި ގާތްގަނޑަކަށް ވަރަށް ކުޑަކުޑަ ދެތިން ކަމެއް ރަނގަޅު ކޮށްލައިފިއްޔާ މި އަޅުގަނޑު ތަށި ހޯދުމަކީ މާ އުނދަގޫ ކަމަކަށް ނުވާނެ ކަންނޭނގެ. އެއީ މިހާ ގިނަ ފައިނަލްތަކެއް ކުޅެވޭނީ ވަރަށް ފެންވަރު، ކޮންމެސް ފެންވަރެއް ހުރެގެން. އެހެންވީމަ ކޮންމެސް ރަނގަޅު ކޮށްލަން ޖެހޭ ކަންތައްތަކެއް ރަނގަޅު ކޮށްލަނިކޮށް ދެން ހަސަން ވެސް ފާހަގަ ކުރި ގޮތަށް ކޯޗެއް މި ގާތްގަނޑަކަށް ހަމަ މުޅި އަހަރު ތެރޭ ކަހަލަ ގޮތަކަށް އެއް ކޯޗެއް ހުރުން ވެސް އެއީ މި މުހިއްމު ކަމެއް. ދެން ހީވާގޮތުން ދެން އެހެން ކަންތައްތައް ހުންނާނެ. ދެން ހަސަންއަށް މިކަން މި ވަހަކީ ހަރިކޭންގެ މުސްތަގުބަލާ ބެހޭގޮތުން ހަސަން ދެން މި ޓީމެއް އެހާ ދުވަސްވަންދެން ސަސްޓެއިންކޮށް ގެންގުޅެފަ ހުރި ކޯޗެއްގެ ހައިސިއްޔަތުން އެހެންނޫނީ މެނޭޖަރެއްގެ ހައިސިއްޔަތުން ރަނގަޅުކޮށްލާނެ ކަންތައްތަކެއް ފާހަގަ ކުރެވެންޏާ އަޅެ އެކަންތައް ކޮންމެސް ވަރަކަށް ހައިލައިޓް ކޮށްލަދީބަ. ހަސަން އެކަންތައް ފާހަގަކޮށްލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ކޮންމެސް ވަރަކަށް ހަރިކޭންގެ ކާމިޔާބީތަކަށް ބަލާލަން ބޭނުން. ހަރިކޭންއަށް ތައްޓެއްގެ ސިފައިގަ ކާމިޔާބީއެއް ލިބިފަ ނެތްކަމުގަ ވީނަމަވެސް ހަރިކޭން ވަނީ އަދި މިދިޔަ އަހަރާ އޭ ކުރީ އަހަރު ގައުމީ ފައިނަލް ކުޅެފަ. އަދި ދެ ފައިނަލްގެ ހަމަ ވިކްޓްރީ އަތުން ބަލިވެފަ ވަނީ. 2006 ވަނަ އަހަރުގެ ބީއޭ ކަޕްގެ ފައިނަލް ކުޅުނު ހަމަ ވިކްޓްރީ އަތުން ބަލިވެފަ ވަނީ. އަދި ލީގުގެ ގައުމީ ބާސްކެޓްބޯޅަ ލީގު ހަތަރު ފަހަރު ބޭއްވިއިރު އޭގެ ތެރެއިން ތިން ފަހަރު ދެވަނަ މަގާމް ހޯދާފަ މިވަނީ ހަރިކޭން 2006 ވަނަ އަހަރު، ހަތް ވަނަ އަހަރު އަދި އަށް ވަނަ އަހަރު. އެކަމަކު ޔަގީނުން ވެސް ހަރިކޭނުގެ ފެންވަރާ ހަރިކޭން އެއް ފެންވަރެއްގަ ހިފެހެއްޓެމުން އަންނަކަން އަޅުމެންނަށް މީގެން ވަރަށް ބޮޑަށް އެބަ އެނގެންދޭ. މީ ހަމަ ޔަގީނުން ވެސް އަދި ބާސްކެޓަށް ބަލާއިރު ހަމަ އެއް ފެންވަރެއްގަ ރަނގަޅު ޓީމެއް ހިފެހެއްޓެމުން އަންނަ ކަމަށް ވެއްޖިއްޔާ އެ ޓީމަކަށް ހަމަ މުސްތަގުބަލު އުޖާލާ ކަމުގެ ވަރަށް ބޮޑު ހެއްކެއް. އަދި ހަސަން ކުރިއަށް ގެންދަވާ އިނގޭތޯ. އާދެ، އަޅުގަނޑު ދަންނަވާލަނީ، އެމީހުން އަމިއްލައަކަށް ހިފަހައްޓަމުން އެ އަންނަނީ. އަޅާލާނެ ބަޔަކު ވެސް ނެތިފަ ކަހަލަ ގޮތަކަށް، އަމިއްލައަށް ކޮންމެސް ބަޔަކު ކައިރިން ސްޕޮންސަރެއް ހޯދާލާގެން، ޖާޒީ ބައެއް ހޯދާގެން، އެކަހަލަ ގޮތަކަށް އެ އުޅެނީ. އެހެން އެމީހުންނަށް އެ ބެކިން ލިބިއްޖިއްޔާ އަޅުގަނޑު ދަންނަވާނީ ހަމަ މިހާރު ވިކްޓްރީ އޮތް ފެންވަރަށް ހަމަ ގެނެސްދެވޭނެ ވަރުގެ ޓީމެކޭ އެއީ. މިބުނާ އެމީހުން މޯޓިވޭޓް ކުރާނެ ބަޔަކު މިހާރު ނެތިގެން މިއުޅެނީ. އެ މޯޓިވޭޝަނަކީ ވަރަށް މުހިއްމު އެއްޗެއް. މިހާރު ވިކްޓްރީ ކުޅުންތެރިން ޕްރެކްޓިހަށް ގަޑިއަށް އައިސް ގެޔަށް ދާނީ. މެޗަށް ގަޑިއަށް އައިސް މެޗު ނިންމާފަ ގެޔަށް ދާނީ. ދެން އެމީހުންގެ ދެން އެ ހުންނަ ހުރިހާ ކަމެއް ރާވާނެ މީހުން އެބަތިބި. އެމީހުންގެ ގެޓް ޓުގެދާތަކާ، ޕްރެކްޓިސްއަށް ފެން ގެނައުމާ، މި ހުރިހާ ކަމަކާ. އަސްލު ވަރަށް މުހިއްމު ކަންތައްތައް އެއީ. އެމީހުން އަމިއްލައަކަށް މި ޕްލޭޔަރުން އަބަދުވެސް ބޭނުންވާނީ ސްޓާރުންގެ ގޮތުގަ ތިބެން. އެމީހުން ބޭނުމެއް ނުވާނެ ކޮންމެ މާގިނަ ކަންތައްތަކެއް ކޮށްގެން އެމީހުން ލައްވާ ކުރުވަން ޖެހޭނެ. އެބައި މަދުވެގެން މިއުޅެނީ ހަރިކޭން. އެހެންނަމަވެސް އަޅުމެންނަށް ހަމަ އެ ކަންތައްތަކާ އެކުވެސް ހަރިކޭނުގެ ކުޅުންތެރިން ކުރަމުންދާ ހިތްވަރަކީ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ހިތްވަރެކޭ ދަންނަވަން ޖެހޭ. 2005 ވަނަ އަހަރުން ފެށިގެން ހަމަ އަދި މިއަދާ ހަމަޔަށް އެ ޓީމު ހަމަ ހޯދާފައިވާ ރަނގަޅު ނަތީޖާތަކަކީ ހަމަ މީގެ ވަރަށް ފުރިހަމަ ދައްޔަ. ތައްޓެއްގެ ސިފައިގަ މިހާރު ވިކްޓްރީ މިއޮތް ފެންވަރަށް ބަލާއިރު ހަމަ އަދި ހަރިކޭނެއް ނޫން ކޮންމެ ޓީމެއް އައިކަމުގަ ވީނަމަވެސް ހަމަ އެއީ ވަރަށް، ވަރަށް، ވަރަށް އުނދަގޫ ކަމަކަށް ވެގެން ދާނީ. ވިކްޓްރީގަ މިހާރު މިތިބަ ކުޅުންތެރިން އެ ޓީމެއްގަ ތިއްބާ، އެ ރަނގަޅު މެނޭޖްމަންޓެއް އޮއްވާ ހަމަ އެ ޓީމަށް ގޮންޖަހާލާފަ ތައްޓެއް ހިފައިގެން ދިޔުމަކީ. އެކަމު ހަރިކޭނަށް ކުރެވޭނެ ވަރު ހަމަ ކުރޭ އަޅުގަނޑު ދަންނަވާނީ އެބަ އެހެންނޫންތޯ؟ އާދެ، އެ ހަމަ މި ހަރިކޭން ހަމަ އެގްޒާމްޕަލްއަކަށް ނަގަން ވެސް ރަނގަޅު. އެއީ ކުޅުންތެރިންތަކެއް އަމިއްލައަށް ކުރާ ހިތްވަރު. އެމީހުންނަށް ވެސް ހަމަ އޮފާތައް ވެސް ލިބޭނެ އެހެން ކްލަބްތަކަށް ދާން ވެސް. އެކަމު ކްލަބްތަކަށް ނުގޮސް، އެމީހުން އަމިއްލަ ސްޕޮންސާ ހޯދާ، އެމީހުން އަމިއްލަ މަސައްކަތްކޮށް، ލާރި އެއާ ހުރިހާ ކަމެއް އަމިއްލައަށް ކުރަމުންދާތީ ހަމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ރާއްޖޭ ކުޅިވަރުގެ މިހާރު އިން އެގްޒާމްޕަލްއެކޭ. އެއީ އެ ހުރިހާ ކަމެއް ކުރަމުން އެމީހުން ހުރިހާ ފައިނަލެއް ކުޅެމުން އެދަނީ. އެހެން. އާދެ، ވިކްޓްރީގަ މިހާރު މިތިބީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ތަރިންނޭ އަޅުގަނޑު މި ކިޔަނީ ވިކްޓްރީގަ މިތިބީ ހަމަ، ވިކްޓްރީގަ މިތިބީ ހަމަ ތަރިންނާ އެއް ފެންވަރު. މިހާރު ހަމަ އެންމެ ހަމަ ފާހަގަކޮށްލެވޭ ހަމަ ގާތްގަނޑަކަށް ތިން ކުޅުންތެރިން ވަރަށް ހަމަ ހަރިކޭންގެ އެބަ ތިބި. އެހެންނަމަވެސް މި ކަންތައްތަކާ ހެދި ހަމަ އެންމެ ފުރިހަމަ ކުޅުން ނުދެއްކިގެން މި އުޅެނީ ކަމަށް ގަބޫލު ކުރެވޭ. އަދި އެވަރުގެ ބެންޗެއް ވެސް ނެތް. އަދި ހަމަ ބަދަލު އަރުވާނެ ކުޅުންތެރިންތަކެއް ވެސް ނެތް. އެހެންވެ މުޅި ޓީމެއް ގޮތުގަ ހަމަ ރިޒަލްޓް ނެރުމަށް ހަމަ އުނދަގޫތަކެއް އެބަހުރި. އެހެންނޫންތޯ ހަސަން؟ އާދެ، ވަރަށް ބޮޑެތި އުނދަގޫތަކެއް އެބަހުރި. ދެން މިސާލަކަށް އަޅުގަނޑު ދަންނަވާފާނެ ކުޅުންތެރިން ރުޅިވެސް ގަދަވާނެ، މި ލޭމައްޗަށް ވެސް ދާނެ، އެ ހުރިހާ ކަމެއް ވެސް ވާނެ. އެކަހަލަ ވަގުތުތަކުގަ ކޮންޓްރޯލް ކުރާނެ މީހަކު ނެތް، ކޯޗެއް ނެތް. އެހެންވީމަ، އަޅުގަނޑަށް ހަމަ މިފަހަރު އަޅުގަނޑު ހަމަ ހިތަށް އަރާ މި ކަންތައް ވަރަށް އަވަހަށް އެމީހުން ރަނގަޅު ނުކުރެވިއްޖެ ވަރަށް ބޮޑު ގޯހަކަށް ވެސް ވެދާނެ. އަޅުގަނޑަށް މި އަހަރު އެބަ ފެނޭ ހަރިކޭން ޓީމްގެ އާންމުކޮށް އެމީހުން އެ ހުންނަ ޑިސިޕްލިން ލެވެލްއަށްވުރެން ތަންކޮޅެއް ފްރަސްޓްރޭޝަން ލެވެލްސް ހައިވެގެން، ޑިސިޕްލިން ލެވެލް ތަންކޮޅެއް ދަށަށް ދާތަން. އެއީ ހަމަ އެ ޓީމަށް އޮތް ނުރައްކަލެއް. އާދެ، ހަރިކޭންގެ ކަންތައްތަކުގެ ވާހަކަ ދައްކަން ތިއްބަ ހަމަ ތިންވަނަ ކުއާޓާ ކުޅުން ނިމިގެން ދިޔަ. އާދެ، އަޅުގަނޑު ހީވަނީ ހަމަ ތިބޭފުޅުން ވެސް މިހާރު ސްކޯއަކަށް ނޫންހެން ބޮޑަށް ބައްލަވަން ބޭނުންފުޅުވާނީކީ. އާދެ، މި ޓީމުގެ ކަންތައްތަކާ ބާސްކެޓާ ގުޅުން ހުރި ތަފާތު މައުލޫމާތުތައް މާ ޝައުގުވެރިވާނެ ކަންނޭނގެ. މިހާރު މި ސްކޯ މިދާ ގޮތަށް ބަލާއިރު މާބޮޑު ވާދަވެރިކަމެއް ނެތް. އެހެންކަމުން ހަމަ ޔަގީނުންވެސް އަޅުގަނޑު ހީވަނީ ހަމަ ތިބޭފުޅުން އެންމެ ބޮޑަށް ބޭނުންފުޅުވާނެ ކަހަލަ މައުލޫމާތުތަކެއް ކަމަށް މި ގެނެސްދެވެނީ. އަދި ތިންވަނަ ކުއާޓާ ނިމިގެން މިދިޔަ ހަމަ އެ ސްކޯގަ ހަމަ ގާތްގަނޑަކަށް ހިފެހެއްޓިގެން އަދި 42 73 ގާތްގަނޑަކަށް ހަމަ 30އަކަށް ޕޮއިންޓުގެ ލީޑެއްގަ ވިކްޓްރީ އޮވެގެން. މަރުޙަބާ. 17 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ފައިނަލް މެޗް، ފިރިހެން ފުރަތަމަ ޑިވިޝަންގެ ފައިނަލް މެޗުގަ އަދި ވިކްޓްރީއާ ހަރިކޭން ބައްދަލުކުރާ މެޗުގެ ހަތަރުވަނަ ކުއާޓާ ކުޑައިރުކޮޅެއް ތެރޭގަ ފެށިގެންދާނެ. ތިން ކުއާޓާ ކުޅުން ނިމިގެން ދިޔައިރު މެޗު މިއޮތީ ދެން ގާތްގަނޑަކަށް ހަމަ ޑިސައިޑް ވެފައޭ ދެންނެވުމަކީ ކުށަކަށް ނުވާނެ. ދެން ވިކްޓްރީ މިއޮތީ 30 ޕޮއިންޓުގެ ލީޑެއްގަ، ކުއާޓާއެއްގަ 30 ޕޮއިންޓު އަނެއް ޓީމަށް ޕޮއިންޓެއް ނުދީ ހޯދުމަކީ، ދެން އަޅުގަނޑު ދަންނަވާނީ ވިކްޓްރީ ކޯޓުމަތީގަ ކޮންމެ ފަސް ކުޅުންތެރިންނެއް ތިބިކަމުގަ ވީނަމަވެސް މިހާރަކު ދެން ވާނެ ކަމެއް ނޫނޭ. މީގަ މިހާރު ހަރިކޭން ބޮޑަށް ވިސްނަން ޖެހެނީ މެއިންޓެއިން ކުރަން. ވިސްނާފަ މި ފައުލް ޓްރަބަލްގަ އެތިބީ މިހާރުވެސް. އެހެންވީމަ ދެން އިތުރު ކުޅުންތެރިޔަކު ބާލަން ޖެހުމަކީ ވަރަށް އެހެން ކަހަލަ ކަމަކަށް ވާނެ. އެހެންވީމަ އެ ސިޓުއޭޝަނަށް ނުގޮސް ކޮންމެސް ސްކޯ ތަފާތު ކުޑަކުރަން ވިސްނިޔާ ރަނގަޅުވާނެހެން ހީވަނީ. އަނެއްކާވެސް ތައްބެ ކުޅެން އަރާ މިހިރީ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ ވިކްޓްރީގެ ޖާޒީ ނަމްބަރު 15 އަބްދުލް ނާފިއު ތައުފީޤް. އަދި ހަސަން، ކިހިނެއްތޯ މި ތައްބެ މިހާރު ދެން ގާތްގަނޑަކަށް ފާއިތުވެދިޔަ ތިން އަހަރު ވަރު ހަމަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ މާ ބޮޑަކަށް ކުޅުމުގެ ތެރެއަކުން ނޫން. އެހެންނަމަވެސް ހަމަ ކުޅުންތެރިއެއް ގޮތުން ކުޅެމުންދާތަން. ކިހިނެއްތޯ އަނެއް ތައްބެގެ ކެރިއާ ނިންމާލާ ހިސާބަށް ގޮސްތޯ ނޫނީ އަދިވެސް ތައްބެ ކޮބާތޯ ތައްބެގެ މިހާރުގެ މައިގަނޑު މަޤްޞަދަކީ؟ ތައްބެ މިހާރު ކޮންމެހެން އެ ޕްރޮފެޝަނަލް ބާސްކެޓްބޯލް ކުޅުންތެރިހެން ކުޅެނީކީ ނޫން. ތައްބެ ކުޅެނީ ވަރަށް މުހިއްމު ރޯލެއް. ހަގީގަތުގަ މި ވިކްޓްރީގެ ހިސްޓްރީއަށް ހިނގާ އަޅުގަނޑުމެން ހުރިހާއިރު ހަރިކޭންގެ ވާހަކަ މި ދެއްކީ. މީގެ އެބައޮވޭ ވަރަށް ބޮޑު ހިސްޓްރީއެއް. މީތި މި ފެށިފައި އިންނަނީ އަބްދުﷲ އާމިރުމެން އަޙްމަދު އިސްމާއިލްމެން ވެލެންސިއާގަ ކުޅެފަ ޔޫތު ހެދި. ހަދާފަ އެމީހުން ޔޫތު ގެންގުޅެމުން ގެންގުޅެމުން ގެނެސް އަޅުގަނޑާ އެމީހުންނަށް އިތުބާރު ކުރެވޭ ލެވެލްއަށް ދިޔާމަ އަޅުގަނޑު އެއްމެޗަށް ދޫކޮށްލީ. ދޫކޮށްލާ އަޅުގަނޑާ ނާހިދާ އެއްކޮށް މަސައްކަތް ކުރަމުން ކުރަމުން އައިސް ނާހިދު އެ ލެވެލްއަށް ގޮސް އަޅުގަނޑު މިހާރު ނާހިދަށް ދޫކޮށް. އެހެން މި ކެރީ ފޯވަޑް އެބަ ކުރޭ ކޮންމެސް ބަޔަކު ހަމަ އެ ގެންގުޅޭ އެ ސިސްޓަމަކާ، އެ ޑިސިޕްލިންއަކާ، އެ ކަންތައްތަކެއް. އެހެންވީމަ އަދި ވިކްޓްރީ ކިޔަސް ވެސް ކޮންމެ ނަމެއް ކިޔަސް ވެސް މި އެ ބަޔަކު ގެންގުޅޭ ވަކި ގޮތަކަށް ބައްޓަންކޮށްފަ ތިބި ބައެއްވީމަ މި ހިސާބަށް މިހާ ލެވެލް ތަފާތުކޮށް އާދެވިގެން މި އުޅެނީ. މިހާރު ތައްބެ އެ ކުޅެނީ އެބަ. ތައްބެ އެއީ ޓީމުގެ ހިތްވަރެއް. ތައްބެއަކީ އެކުދިން ގޮވައިގެން ލީޑް ކުރަން ހުރި މީހާ. އަދި ކޮންމެ މީހެއް ކެޕްޓަނަކަށް ހުއްޓަސް ހަގީގަތުގަ މިހާރު ޓީމުގެ ކެޕްޓަނަކަށް، އަސްލު ކެޕްޓަނަކަށް ވާނީ ތައްބެ. އެމީހުން މޯޓިވޭޓް ކުރުމާ މިކަހަލަ ކަންތައްތަކެއް އެއީ ތައްބެގެ ރޯލަކީ. ވަރަށް މުހިއްމު ރޯލެއް. އެ ރޯލް ކުޅޭނެ މީހުން އެހެން ކްލަބްތަކުން ނުފެންނާތީވެ މި ތަފާތު ފެނިގެން މިއުޅެނީ. އެހެންވީމަ، އަނެއް ހަސަން ތި ފާހަގަކުރައްވަނީ ހަމަ މި ވިކްޓްރީ، ވިކްޓްރީ ގޮތުގަ ފެނުމުގަ ހަމަ ތައްބެގެ ވަރަށް ބޮޑު ހިއްސާއެއް އެބައޮތޭ. އަޅުމެންނަށް މިހެން އެއްކަލަ ބަލާލާއިރަކު މިކަހަލަ ކަންތަކެއް އަސްލު ފާހަގައެއް ނުކުރެވޭނެ. އެހެންނަމަވެސް ހަގީގަތުގަ މި ޓީމެއް ގޮތުގަ ވިކްޓްރީ މި އެއްކޮށް މި ކުޅުންތެރިން ރަނގަޅަށް ޕާފޯމް ކުރެވި ކުޅުންތެރިން އަބަދު އެއް ޓީމަކަށް ކުޅެވި މި އެކަތިގަނޑަކަށް ވުމުގަ ހަމަ ތައްބެގެ ރޯލެއް އެބައޮތޭ. މިސާލަކަށް އަޅުގަނޑު ދަންނަވާފާނަން ލަންކާ ޓީމަކާ ކުޅޭއިރު އެއްކަލަ ފިޒިކަލް ފައިޓު ބައި ބޮޑުވެގެން ދާއިރުގަ ތައްބެ އަރާނެ. އަރާ ޓީމް ކުދިންނަށް އަންގާނެ. އެއްގޮތަށް ޖެހިލުން ނުވާށޭ ތިމަންނަވެސް މިހިރީއޭ. އެ ކޮންފިޑެންސް ދޭނެ ތައްބެ. އެކަހަލަ ރޯލްތަކެއް މި ކުޅެނީ. އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. އަރަމުން އަންނަ ކުޅުންތެރިންނަށް ހާއްސަކޮށް ވާގޮތަކީ، ޖެހިލުންތަކާ އެކަހަލަ ކަންތައްތަކުން މި ރެކޭނެ ގޮތާ، ތައްބެ ކޯޓުމަތީގަ ހުރީމަސް އެމީހުންނަށް ލިބޭނެ އެހެން ކަހަލަ ހިތްހަމަޖެހުމެއް މި ކޮންޓްރޯލް ކުރާނެކަން. އެކަހަލަ ރޯލެއް މި، ވަރަށް ފާދަލީ ރޯލެއް މި ކުޅެނީ. އާދެ، 44-73 ހަމަ މާ ބޮޑު ތަފާތެއް އަދި މި ކުއާޓާގަ އަދި ވިކްޓްރީއަކަށް ބާސްކެޓެއް ވެއްޓުނު ތަނެއް ނުފެނޭ. އަދި ހަރިކޭނުން އެއް ބާސްކެޓު ވައްޓައިފި، 42ގަ އޮތީ ކުރީ ކުއާޓާ ނިމުނުއިރު. އެހެންކަމުން ހަމަ ޔަގީނުން ވެސް ހަރިކޭނަށް ސްކޯ ކައިރިކޮށްލުމަށްޓަކާ ނުވަތަ މިއަށްވުރެ ތަފާތު ކުޑަކޮށްލުމަށްޓަކާ ރަނގަޅު ދަނޑިވަޅެއް ގޮތުގަ ބެލެވެނީ ވިކްޓްރީ ކުޑަކޮށް އަނެއް ބާސްކެޓާ ތަންކޮޅެއް ދުރު، ބާސްކެޓް ވެއްޓުމާ ތަންކޮޅެއް ދުރުގަ އުޅޭ ވަގުތުކޮޅެއް މީ. އާދެ، އެހެން އެވަނީ އަޅުގަނޑަށް ހީވަނީ މިހާރު ވިކްޓްރީގެ މެއިން ތިން ސްކޯރަރު ޒަބީ، ޒިލާ، ހަލީމް މި ތިން މީހުން ވެސް ތިބީ ބެންޗުގަ. އެތަން އެހެންވެގެން ވިކްޓްރީ ސްކޯ ނުކޮށްގެން އުޅެނީ. އަޅުގަނޑަށް ހީވަނީ މިހާރު ކޮންމެހެން ސްކޯ ތަފާތު ކުރުމަށްވުރެން މި އެންމެން ކުޅެލާ އެކަހަލަ ގޮތަކަށް ކަންނޭނގެ ވިކްޓްރީ ޓީމް މި ރޭވެނީ. ފަޒްލީގެ ތްރީ ޕޮއިންޓް އަނެއްކާވެސް ފެނިގެން އެދިޔައީ. މިހާރު ޓީމްގެ ސްޓާޓިން ކުޅުންތެރިންގެ ތެރެއިން ފަޒްލީ އެކަނި މިހާރު ކޯޓުމަތީ މި ރޭ ނޫންތޯ ހަސަން؟ ފަޒްލީ އަނެއްކާވެސް މިދިޔަ އަހަރު ފަޒްލީ ކުޅުން ތަންކޮޅެއް ދަށްކޮށް ފެނިގެންދިޔައީ. މިހާރު އަނެއްކާވެސް ހަމަ ވަރަށް ރަނގަޅަށް ފެނިގެން މިދަނީ. ކޮބާތޯ އަސްލު ފަޒްލީގެ ރޯލަކީ ވިކްޓްރީގަ؟ ފަޒްލީ އެއީ ކުޅުވާ މީހާ. ދެއްތޯ މިހާރު ބައްލަވާ ހަމަ ސީދާ ބަރާބަރު މީހާ ހުސްތަނަށް އޭނަ ލާނެ ބޯޅަ. އޭނައަކީ ކޮންޓްރޯލަރ. ދެން ކޮންޓްރޯލަރގެ ވަޒީފާއަކީ އެ ހަގީގަތުގަ މި ނޯޓިސް ކުރެވޭނެ ކަންނޭނގެ ފަޒްލީގެ ޕަރފޯމަންސް ދަށްވާ ރެއެއްގަ ވެއްޖެ ޓީމްގެ ޕަރފޯމަންސް ވަރަށް ދަށްވާނެ. ފަޒްލީ އެ ކުޅުވާލަނީ. ހަގީގަތުގަ ޓީމުގަ ހުރި އެންމެ މުހިއްމު މީހާވެސް ދެންނެވިދާނެ. ދެން އޭނަގެ މަސައްކަތުން އެ ދޭ އެއްޗިހި އެމީހުން ނިންމާލަނީ. އެއީ މި ވާގޮތަކީ. 44، 76. އަދި ވިކްޓްރީގެ ފުރަތަމަ ޕޮއިންޓް މި ކުއާޓާގެ ފެނިގެން މިދިޔައީ ފަޒްލީގެ 3 ޕޮއިންޓަކުން. އަދި ފަޒްލީއަކީ ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް. އަދި މިދިޔަ އަހަރަކީ ހަމަ ފަޒްލީގެ ބާސްކެޓުގަ އެންމެ ދަށްކޮށްދިޔަ އަހަރެއް ހަމަ ދެންނެވުމަކީ ކުށަކަށް ނުވާނެ ކަންނޭނގެ. މިދިޔަ އަހަރު ފަޒްލީއަށް މާ ރަނގަޅު ކާމިޔާބީތަކެއް ހޯދިފައެއް ނެތް. އެހެންނަމަވެސް އަނެއްކާ މިހާރު ހަމަ ފަޒްލީ ވަރަށް ވަރަށް ރަނގަޅު ސްޓާޓެއް އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ ހަމަ މިހާރު ފަޒްލީ ކޮށްފާނެ. އެހެންކަމުން ފަޒްލީގެ ކުޅުން ރަނގަޅަށް ފެނިގެންދާ ކޮންމެ ވަގުތަކީ ވިކްޓްރީއަށް ހަމަ ޔަގީނުންވެސް ހިނިތުންވުން ލިބޭނެ ވަގުތަކަށް ވެގެންދާނެ. އާދެ، ހަމަ އެހެން ކޮންމެ ކުޅުންތެރިއެއް ވެސް މިހާރު އެހެން މަންޒަރެއް ވެސް ފެނޭ. ފައުލްތައް ކޮންމެސް ވަރަކަށް ވޭ. އަޅުގަނޑަށް ހީވަނީ ދެން މިހާ ތަފާތުކޮށް އޮތީމަ މި ބާސްކެޓްގެ ރެފްރީން ގެންގުޅުއްވާ ޕްރިންސިޕަލްއެއް އެހާ ސްކޯ ތަފާތުވެފަ އަނެއް ޓީމް ފައުލް ޓްރަބަލްގަ އޮތިއްޔާ މާ ބޮޑެތި އޮބްވިއަސް ފައުލްތަކެއް ނުވަންޏާ ކޮންމެސް ވަރަކަށް އެއްޗެހި ދޫކުރާނެ. އާދެ، ޓައިމް އައުޓެއް މި ނެގީ ހަރިކޭނު. އަދި ޓައިމް އައުޓަށް ފަހު އަނެއްކާވެސް ދެ ޓީމުގެ ކުޅުންތެރިން މި ކޯޓަށް އަރަނީ. ވިކްޓްރީ ކުޅުންތެރިން ކޯޓަށް އަރާ މި ތިބީ، ހަރިކޭން ކުޅުންތެރިން ކޯޓަށް އަރަނީ. މިހާރު މި ކުޅުންތެރިންގެ އިންޖަރީއާ ބެހޭގޮތުން ކުޑަކޮށް ވާހަކަ ދައްކާލާއިރުގަ ގާތްގަނޑަކަށްހެން ކޮންމެ ޓީމެއްގެވެސް މިތިބެނީ ވަރަށް ލިމިޓެޑް ކުޅުންތެރިން ބާސްކެޓުގަ ޚާއްޞަކޮށް ތިބޭއިރުގަ މިކަހަލަ މި ދެން އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުން މި ފްލޯއަކީ ޕޮލިސް ކުރަން ޖެހޭ އަދި ވަކި ގޮތަކަށް ގާނާ ހަދަން ޖެހޭ ފްލޯއެއް ކަމަށް ވަނީ. އެގޮތުން މިހާރު މި ކަންތައް ވެސް ތަންކޮޅެއް ދަށުގަ އުޅޭތީހެން ހީވަނީ މިހާ ބޮޑަށް މި ކުޅުންތެރި އިންޖަރީ ވަނީ. މި ވާގޮތަކީ އަސްލުގަ އެ ދާ އެޅިގެން މި ކައްސާގަ ދިމާވަނީ. އެހެންވީމަ ވަރަށް ގިނަ ކުޅުންތެރިން މިހާރު މި އިންޖަރީގަ މި އުޅެނީ. އަސްލުގަ މިހާ ފިޒިކަލް ގޭމެއްގަ މިހާ ސްޕީޑުގަ ކުޅޭއިރުގަ ވަރަށް އަވަސްވާނެ ކައްސާދާދެ. ދެން ކުޅުންތެރިން ނުވިސްނާ ތިއްބާ އަސްލު ހަގީގަތު ކައްސާއިން ބޮޑު އިންޖަރީ މި އަންނަނީ. އެހެން މި ކޮންމެސް ވަރަކަށް މި ވިސްނަން ޖެހޭ ކަމެއް ކަންނޭނގެ މި ކުލަބްތަކުން ވެސް މި ތަންކޮޅެއް މިކަމަށް ސަމާލުވާން އެބަ ޖެހޭ ކަންނޭނގެ މިހާރު. އިތުރު ކޮންމެސް އޮޕްޝަނެއް އެބަ ހޯދަން ޖެހޭ މިކަމަށް. އެހެން ނޫނީ މުސްތަގުބަލުގަ ވަރަށް މުހިއްމު ކުޅުންތެރިންތަކެއް ހަލާކުވެގެން ހިނގާދާނެ ހީވަނީ މިހާ މިވަރަށް ގޭމު ކުޅެން ވެއްޖިއްޔާ. އަލީ، ޖާޒީ ނަމްބަރު 6، ހަރިކޭންގެ ޖާޒީ ނަމްބަރު 6 ހުވޭ، ފަސް ފައުލް ހަމަވެގެން ފައިބަން ޖެހުނީ. ހަމަ ޔަގީނުން ވެސް އަނެއްކާވެސް ހަރިކޭނަށް އިތުރު މައްސަލައެއް ކުރިމަތިވެގެން ދާނެ. ރަނގަޅު. މިހާރު މި އަންޓޭ ދެން ކުވޭ މިދީ ފަސް ފައުލުވެގެން ފައިބާ ދެނެއް ނުވެން އެރޭނެ. ދެން ޖާޒީ ނަމްބަރު 5 ޝިހާމް، ބާސްކެޓުގެ ނަމުން ދަންނަވަނަ ކެޓައި މިއޮތީ ހަމަ ދެން މި މެޗުގަ އެއްގޮތަކަށް ނުނިކުމޭ ވަރުގެ ބޮޑު އިންޖަރީއެއްގަ ފައިފުރޮޅިގެން. އެހެންވީމަ މިހާރު މިތިބީ ފަސް ކުޅުންތެރިން. އޭގެ ތެރެއިން ނަޒީފް ޖާޒީ ނަމްބަރު 4 މި އިނދީ ވަރަށް މުހިއްމު ކުޅުންތެރި ހަތަރު ފައުލުވެފަ. އޭނަ ފައުލުވެގެން ފައިބައިފިއްޔާ ދެން ހަތަރު ކުޅުންތެރިން ދާން ކުޅެން ޖެހޭނެ މެޗު. އެހެންވީމަ އެ ރެފަރީ ތަޅުން ކޮންމެސް ވަރަކަށް ބަލާނެ ކަންނޭނގެ ނަޒީ އެއްވަރުން ބޮޑަށް ބަލަން ޖެހޭނެ ކަންތަކަށް. އެހެންވީމަ ހަމަ މިހާރު މިއޮތީ ހަމަ ކަރުތާ ފެނުގައޭ ބުންޏަސް މުޅިއަކުން ދޮގަކަށް ނުވާނެ ނޫންތޯ؟ ކުޅުންތެރިން ގޮތުން އެ ކަރުތާ ފެނުގަ ދެން ސްކޯގެ ގޮތުން ބަލާއިރު އެއަށްވުރެ ބޮޑަށް ކަރުތާ ފެނުގަ. ވިސްނާކަށް ޖެހޭކަން ވިސްނާވަރު ކަމެއް ނެތް. ދެން ސްކޯގެ ގޮތުން ބަލަންޏަކާ ދެން މީތި ވިކްޓްރީ ހިއެއްނުވޭ މިހާރު މާ ޕްރެޝަރެއް ދީގެން ކުޅޭހެނެއް. ދެން ހަރިކޭން ވެސް މިހާރު ބަލަނީ ތަންކޮޅެއް ޑިލޭ ގޭމެއް ކުޅެގެން ވެސް ސްކޯ ތަފާތު ނުވާ ކަހަލަ ގޮތަކަށް ގެންދެވޭތޯ ކަންނޭނގެ މި ބަލަނީ. އެހެންނަމަވެސް މިހާރު މަޑުމަޑުން އަނެއްކާ މި ދަނީ ހަމަ 40 ޕޮއިންޓާ ދިމާލަށް އެހެންނޫންތޯ؟ ރަނގަޅު. މިހާރު ދެން މިހާރު މިއޮތީ ހަމަ ގާތްގަނޑަކަށް ދެން ޑަބަލް ސްކޯ އަރާފަ. އެހެންވީމަ ދެން މީގަ ސްކޯއާ ދޭތެރޭ ގޮތަށް ވިސްނާކަށް ނުޖެހޭ. މިހާރު ކޯޓު މަތީގަ ހަރިކޭން ތިބެގެން މާބޮޑު ޑިފަރެންސެއް ނާސް، ސްކޯ ދެން މިއަށްވުރެން ބޮޑު ޑިފަރެންސެއް ނުދައްކާ ގޭމު ނިންމާލެވޭތޯ ކަންނޭނގެ އަޅުގަނޑު މި ބަލާނީ. ދެން ކޯޗު ވެސް ކޯޓުމަތީ މި ހުންނަނީ، އެސިސްޓެންޓް ކޯޗު މި ބެންޗުން ކޮންޓްރޯލް ކުރަނީ. ދެން ބެންޗުގަ ވެސް ދެން މިހާރު ކޮންޓްރޯލް ކުރާނެ އެއްވެސް އެއްޗެއް ނެތް، ކުޅުންތެރިންނެއް ނެތް ބެންޗަކު. އެހެންވީމަ އިތުރަށް ދެން ކުރެވޭނެ މާބޮޑު ކަންތައްތަކެއް ނެތް މޮޅުވާކަށް ވެސް. އެހެންވީމަ ދެން ހަމަ މި ގޭމު ރީއްޗަށް ކުޅެލާ ނިންމާލުން ކަންނޭނގެ އިންނާނީ ހަމައެކަނި. ދެން މީގަ ވަރަށް ފާހަގަކުރެވޭ މިކަހަލަ މުބާރާތްތަކުގަ މި ހަރިކޭން ތަންކޮޅެއް ދަށްކޮށް އުޅުނަސް، ބޭރު ކުޅުންތެރިން ލައިގެން ކުޅޭ ގައުމީ މުބާރާތް ކަހަލަ އެއްޗިހީގަ ފުދޭވަރަކަށް ރަނގަޅު ފެންވަރެއްގަ ހަރިކޭން ކުޅޭ. އެއީ ހައިޓްގެ އެޑްވާންޓޭޖެއް ލިބޭނެ ބޭރު ކުޅުންތެރިންގެ ފުރުސަތު ލިބޭ އިރުގަ. މިދިޔަ އަހަރު ވެސް ބާސްކެޓު ބެއްލެވި ކުޅުން ސަޕޯޓަރުންނަށް ފެންނާނެ ކަންނޭނގެ. މި ފުދޭވަރަކަށް އިސްކޮޅުން ރަނގަޅު ނައިޖީރިއާގެ ކުޅުންތެރިން ލައިގެން ހަރިކޭން ވަރަށް ރަނގަޅު ޕަރފޯމަންސް ދައްކާފަ އޮތީ. އެހެންވީމަ މިއަހަރުވެސް ގައުމީ ލީގާ މުބާރާތުގަ އެއީ ކަންނޭނގެ މިހާރު ހަރިކޭނުން މިހާރު ވިސްނަމުން ގެންދާނެ ކަމަކީ. އެގޮތުން ފާހަގަކޮށްލެވޭ ހަމަ މިދިޔަ އަހަރުގެ ގައުމީ ފައިނަލްގަ ހަރިކޭން ޓީމްގަ ބިދޭސީ ކުޅުންތެރިޔަކު ހުރި. އެ މެޗުގަ ވިކްޓްރީއާ ދެކޮޅަށް ކުޅެ ހަމަ ވަރަށް ކުޑަކުޑަ ތަފާތަކުން 73 ޕޮއިންޓް 66 ޕޮއިންޓުން މޮޅުވެގެން ވިކްޓްރީ ޗެމްޕިއަންކަން ހޯދި. އެހެންކަމުން މީ ހަމަ ބާސްކެޓަށް ބަލާއިރު ހަމަ ވަރަށް ފޯރިގަދަ ވަރަށް ކުޑަކުޑަ ތަފާތެއް. އެހެންކަމުން ބިދޭސީ ކުޅުންތެރިޔަކު ލީމަ ހަރިކޭންގެ އެބަ އެ ބިގް މޭން އެބަ ފެނޭ އެހެންނޫންތޯ؟ ރަނގަޅު. އެއީ މިހާރު މީގެ ދެ ފެށިއިރުވެސް ފާހަގަކުރި ގޮތަށް އެންމެ ބޮޑު ޑިސްއެޑްވާންޓޭޖަކީ ބިގް މޭނެއް ނެތް. މިހާރު އެ ބިގް މޭން މި ގެންނަން ޖެހެނީ ބޭރުން. އެއީ ރާއްޖޭގަ ދެން މިހާރު ހުރިހާ ބިގް މޭނެއް ކަހަލަ ގޮތަކަށް ޓީމްތަކަށް ގޮސް ފިޓުވެފަ މި ތިބީ. އެހެންވީމަ އެ ބޭރު ކުޅުންތެރިން ލައިގެން ކުޅޭ މުބާރާތެއްގަ އޭގެ އެޑްވާންޓޭޖު ހަރިކޭން ވަރަށް ރަނގަޅަށް ނަގާ. އެ ހަރިކޭންގެ ވެސް މި ތިބީ ގާތްގަނޑަކަށް ހަމަ ރާއްޖޭގެ ލީޑް ކުރާ ތްރީ ޕޮއިންޓަރުން. އެކަމު އެމީހުންގެ ޕަރފޯމަންސް ނުދެއްކޭ އެންމެ ބޮޑު ސަބަބަކީ އެ ބިގް މޭނެއް ނެތް. އެއީ ގިނަ ފަހަރަށް ޝޮޓްތަކަކީ އަބަދު އަބަދު އެތެރެއަށް ދާނެ އެއްޗެއް ނޫން. މިސް ވެއްޖިއްޔާ ނަގާނެ މީހަކު ނުހުންނާނެ މި ކަހަލަ ޓީމެއް. އެކަމު ބިގް މޭނެއް އައިސްގެން ކުޅޭއިރުގަ އެ ކޮންފިޑެންސް އޮންނާނެ ކޮންމެސް ވަރަކަށް. މިހާރު ވިކްޓްރީގެ އެޑްވާންޓޭޖަކީ އެއީ އެމީހުން އަދި މިސް ވިޔަސް އެބަ ރީބައުންޑްސް ނަގާ ހަމަ އަނެއް މީހުން ވަދެ. އެހެންވީމަ އެއީ އޭގެ އެޑްވާންޓޭޖެއް ވަރަށް ބޮޑު. އެހެންވީމަ އޭތި ފެންނާނީ ބޭރު ކުޅުންތެރިން ލައިގެން ހަރިކޭން ވެސް ކުޅޭ މުބާރާތްތަކުގަ. ޖާޒީ ނަމްބަރު 8 އިމްރާނު ދެ ކުޅުންތެރިން ބޯޅައިގަ ޒުލާ ދެ ކުޅުންތެރިން ބޯޅަ ހިފާ ޒުލާ ބޯޅަ ހޯދި. ފަޒްލީ. ޓޭޕް މައްޗަށް އަރާފަ އެޓެމްޕްޓް ކުރި ތްރީ ޕޮއިންޓް ފޮނުވާލި އެހެންނަމަވެސް ރިންގް ޖެހިފަ އައީ. ޒަބީ. އަދި މި މެޗު މިގޮތަށް ދިޔަކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ މި މުބާރާތުގަ މީގެ ކުރިން ކުޅުނު ދެ ފައިނަލަކީ ވެސް ވަރަށް ފޯރިގަދަ ދެ ފައިނަލަށް ވެގެން ދިޔަ. އެގޮތުން އަންހެން ޑިވިޝަންގެ ފައިނަލްގަ އާރްއެލްސީ ވަނީ ޕޮލިސް ކްލަބް އަތުން ކާމިޔާބު ހޯދާފަ. ވަރަށް ފޯރިގަދަ ފައިނަލެއް އެ ފައިނަލަކީ ވެސް. އަދި ކުޅުނު ހުރިހާ މެޗަކުން މޮޅުވެގެން ފައިނަލަށް އައި ޓީމެއް ޕޮލިސް ކްލަބަކީ. އެހެންނަމަވެސް ފައިނަލް މެޗުގަ އާރްއެލްސީ ވަނީ މުޅިން ތަފާތު ކަންތައްތަކެއް ދައްކާދީފަ. ހަމަ އެގޮތަށް ދެވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗުވެސް ވެގެން ދިޔައީ ހަމަ ވަރަށް ތަފާތު ފައިނަލަކަށް. އަނެއްކާވެސް ޓައިމް އައުޓެއް މި ނެގީ. 49އިން 89އަކުން އަދި ވިކްޓްރީ ކުރީގަ މިއޮތީ. ހަރިކޭންގެ ޓައިމް އައުޓް، ހަރިކޭންގެ ދެވަނަ ޓައިމް އައުޓް. އަދި މި ކުއާޓާގަ އެއް ޓައިމް އައުޓް ހަރިކޭނުން ބޭނުން ނަމަ ނެގޭނެ. ދެވަނަ ޓައިމް އައުޓް މި ނެގީ. އަދި ވިކްޓްރީން އެއްވެސް ޓައިމް އައުޓެއް ނުނަގާ. މިހާރު މި ގާތްގަނޑަކަށް މެޗު ނިމެން މިއޮތީ 2 މިނެޓަށް ވެފަ. ދެން މެޗުގެ ވާހަކަ އަސްލު މާ މުހިއްމެއް ނޫން ދެން މި ގަޑީގަ ދައްކާލާކަށް. ދެން ބާސްކެޓްބޯޅައިގެ ކުރީގަ ފާހަގަކުރި ގޮތަށް މި މުސްތަގުބަލަށް މި އެހެން ނޫނީ މިއަހަރުގެ ހުރި މެޗު މުބާރާތްތަކަށް ބަލާއިރުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އިންޓަ ސްކޫލް ކުރިން ވެސް ޝައްމޫން ފާހަގަކުރި ގޮތަށް. އެހެންވީމަ އިންޓަ ސްކޫލަކީ ކުޅުންތެރިން އުފެއްދުމާ މި މުބާރާތްތަކަށް މި ނިކުންނަ ސްޓާރުން ވަރަށް ބޮޑަށް ފެނިގެން ދާނެ މުބާރާތެއް. އެގޮތުން މިހާރުވެސް މި ވޭތުވެދިޔަ މި ފަހަކަށް އައިސް އިންޓަ ސްކޫލް ނުބޭއްވުމުގެ ސަބަބުން ކުޅުންތެރިންތަކެއް އެއްގޮތަކަށް ވެސް ނުފެނި ނިކުމެފަ މިތިބީ. ނުފެނިއޭ މި ދެންނެވީ މި ފުޓުބޯޅަ ކަހަލަ އެއްޗިހީގެ އިންޓަ ސްކޫލުން ފެންނަ ކަހަލަ ގޮތަކަށް ނުފެނި ކުޅުންތެރިންތަކެއް މިތިބީ ނިކުމެފަ. އެހެންވީމަ ދެން މުސްތަގުބަލުގަ މިހާރު މިދިޔަ އަހަރު ބާއްވާ، މި އަހަރު ބާއްވާ މީތި ކޮންޓިނިއު ވަންޏާ އިންޓަ ސްކޫލުގެ މޮޅެތި ކުޅުންތެރިންތަކެއް އައިސް ބާސްކެޓުގެ މުބާރާތްތަކަށް ޕަރފޯމް ކުރާތަން ވަރަށް ފެނިގެންދާނެ. އެއީ އަސްލުގަ މީގެ އެންމެ މި ކުޅުންތެރިންގެ މި މައިންބަފައިންނާ އަދި އެ ކޯޗުންނާ އެންމެ ދެކޭ ހިތްވާ ތަނަކަށް ވާނީ ހަގީގަތުގަ އެއީ އެ ކުޑަ ޔަންގް އޭޖުގަ ކުޅެމުން އޭތި އައިސް ބޮޑު މުބާރާތްތަކުން ފެންނަން ފެށުން އަސްލު އެއީ މީގެ އެއްޗަކަށް ބޮޑަށް ވެގެން ދާނީ. އަދި ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ އިންޓަ ސްކޫލުން ނިކުމެފަ ތިބި ކުޅުންތެރިންތަކެއް ގިނަ އަދަދަކަށް ހާއްސަ ގޮތެއްގަ ވިކްޓްރީ ޓީމު ފާހަގަކުރެވޭ. އަދި އިންޓަ ސްކޫލް އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ މެދުކެނޑުނީ 2002 ވަނަ އަހަރުން ފެށިގެން. އެ އަހަރު މަޖީދިއްޔާ ޓީމުން ފާހަގަކުރެވިގެން ދިޔަ ކުޅުންތެރިން އާދެ ފަޒްލީ، ޒިލާ ފަދަ ކުޅުންތެރިންނަކީ އެ ކުޅުންތެރިން ހަމަ އޭގެ ފަހުން އަޅުގަނޑުމެންނަށް ހަމަ ފެނިގެން ދިޔައީ ގައުމީ ފެންވަރުގަ ހަމަ އެއްވެސް އުނދަގޫ ކަމެއް ނެތި ހަމަ އެންމެ މަތީ ފެންވަރުގަ ވާދަކުރަމުން ދިޔަތަން ހަމަ އޭގެ ނަތީޖާއެއް ގޮތުން ހަމަ މިއަދު އެ ކުޅުންތެރިން ތިބީ އެންމެ މަތީ ފެންވަރަށް އައިސްފަ. އެހެންކަމުން ޔަގީނުން ވެސް އިންޓަ ސްކޫލްގަ ކުޅުމަކީ ވަރަށް ބޮޑު ތަޖުރިބާއަކަށް ވެގެން ދާނެ. އެ ފަދަ މުބާރާތްތަކެއް ނެތްނަމަ އެ ކުޅުންތެރިންނަށް ހަމަ ޔަގީނުން ވެސް އެ ފެންވަރަށް އައުމަށްޓަކާ ގިނަ ދުވަސްތަކެއް ބޭނުންވާނެ. ރަނގަޅު. އެއީ ކޮމްޕިޓިޝަނެއް ނޯންނާނެ މި ހަސަން ވެސް ފާހަގަކުރި ގޮތަށް މި ވައިޑީޕީއަކު. ވައިޑީޕީއަކީ ޔޫތް ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމް. އޭގަ ދެން މާ ބޮޑެތި ކޮމްޕިޓިޝަން، އަނެއް ކޮމްޕީޓެއް ނުކުރެވޭނެ. އަބަދުވެސް އެ ފެންނަ ބަޔަކާއެއްކޮށް އުޅެވޭނެ ކަމަށް. އިންޓަ ސްކޫލަކީ ސްކޫލުގެ ފޯރިޔާ މި ސްކޫލުން އައި ސަޕޯޓް ކުރުމާ މި ހުރިހާ ކަމެއް އެއްވީމަ އަސްލު މީތި މި މުބާރާތެއްގެ ސިފައިގަ މި އަސްލުގަ ކުޅުންތެރިންނަށް ތަޖުރިބާތަކެއް މި ލިބެނީ. އެހެން އެއީ ކަންނޭނގެ އެންމެ މި އޭޖުގެ ވެސް އެންމެ ބޭނުންވާނެ އެކައްޗަކީ ބާސްކެޓް ޑިވެލޮޕްމަންޓަށް ވެސް ބޭނުންވާނެ އެއްޗަކީ. ޒަބީ ފަހަތުން އިފްޝާހު ވައްދާފަ އާދެ މެޗު ނިމިގެން މިދިޔައީ 52-98. އާދެ ސެންޗަރީއަކަށް އެންމެ ބާސްކެޓެއް ވިކްޓްރީ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދައިގެން އާދެ ނިމިގެން ދިޔައީ. ޖެހިޖެހިގެން ހަވަނަ ފަހަރަށް މުބާރާތުގެ ޗެމްޕިއަންކަން ވިކްޓްރީ މި ހޯދީ. އާދެ އަޅުގަނޑުމެންނަށް ވެސް މި އާއްމުގޮތެއްގަ މެޗެއް ނިމޭއިރު އަންނަވަރުގެ ފޯރިއެއް ނުވެއް ނެތް. އެހެންނަމަވެސް އާދެ ވިކްޓްރީ ވަރަށް ފުރިހަމަ ކާމިޔާބީއެއް މި ހޯދީ. 98 52 ޕޮއިންޓުން މޮޅުވެގެން ޗެމްޕިއަންކަން މި ހޯދީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. އަޅުގަނޑު ފަރާތުން ހަމަ ވަރަށް ބޮޑަށް ވިކްޓްރީ ޓީމަށް މަރުހަބާ ދަންނަވަން. އާދެ ވަރަށް އަނެއް ފުރަތަމަ ކުއާޓާ ފިޔަވާ ދެން އެހެން ކުއާޓާތަކުގަ މާބޮޑު ޝައުގުވެރިކަމެއް، ވާދަވެރިކަމެއް ނެތޭ އަޅުގަނޑު ދަންނަވާނީ. ޝައުގުވެރިކަމަށް ބަލާއިރު ހަމަ ދެވަނަ ކުއާޓާ ވެސް ވަރަށް ޝައުގުވެރި ކުއާޓާއަކަށް ވެގެން ދިޔައީ. އެހެންކަމުން ހަމަ ޔަގީނުން ވެސް ބާސްކެޓުގަ ފަހަކަށް އައިސް ފެނުނު ތަންކޮޅެއް ތަފާތު ބޮޑު މެޗުތަކުގެ ތެރެއިން، ފައިނަލް މެޗުތަކުގެ ތެރެއިން ހަމަ މެޗެއް ގޮތުގަ މެޗު ފާހަގަކުރެވިގެން މި ދިޔައީ. އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލިން ހަމަ ދެވަނަ ޑިވިޝަންގެ ފައިނަލާ އަދި އަންހެން ޑިވިޝަންގެ ފައިނަލްގެ ވާހަކަ. އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗު ވެސް ވަރަށް ފޯރިގަދަކޮށް ދިޔައީ. ދެވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗު އެއަށްވުރެ މާ ފޯރިގަދަކޮށް ދިޔައީ. ހަމަ އެންމެ ފަހު ވަގުތު އެންމެ ފަހު ސުކުންތު ތެރޭގަ ހަމަ މެޗުގެ ނަތީޖާ ކަނޑައެޅިގެން ދިޔަ ކަހަލަ ގޮތަކަށް ހަމަ ފެނިގެން ދިޔައީ. އަދި މުބާރާތުގެ ޗެމްޕިއަންކަން ވެލެންސިއާ ބަލިކޮށް އާރްއެލްސީ ހޯދި. ތިން ޑިވިޝަންގެ ފައިނަލް މެޗަށް ބަލާއިރު މި މެޗު ތަންކޮޅެއް ތަފާތު ބޮޑުކޮށް މިދިޔައީ. އެހެންނަމަވެސް އަޅުމެން ހަމަ ގަބޫލުކުރާ ހިތް އޮތީ ހަރިކޭން ހަމަ މިހާރަށްވުރެ މާ ބޮޑަށް ވާދަވެރިކޮށް އަދި ކުރިއަށް އަޅުމެންނަށް ފެނިގެން ދާނެ. އަދި މިފަހަރު ހަމަ ވަރަށް ރަނގަޅު ތަޖުރިބާއެއް ހަރިކޭންއަށް މި ލިބިގެން މިދިޔައީ. ކުޅުންތެރިންގެ ގޮތުން ބަލާއިރު ވަރަށް ބޮޑު މައްސަލަތަކަކާ ހަމަ އެންމެ ފަހު ވަގުތު ކުރިމަތިވެގެން މިދިޔައީ. މިހާރު ބައްދަލުކޮށްލަނީ ހަރިކޭންގެ ކޯޗް އަދި ކުޅުންތެރިޔާ އަޙްމަދު ނަޒީފަށް. ނަޒީ، ކިހިނެއްތޯ ކުރިން އުއްމީދު ކުރި ވަރުގެ ކުޅުމެއް އަސްލު ނުދެއްކުނީ މައިގަނޑު ސަބަބަކީ ކޮބާތޯ؟ އަސްލު އަހަރުމެން ރާވަންވެގެން އެރި ގޮތަށް ފުރަތަމަ ކުއާޓަރ ގާތްގަނޑަކަށް ދިޔައީ. ދެން ބުނަންޖެހޭނީ އަސްލު ހަމަ މީގަ ސީރިއަސްކޮށް ބުނަންޏާމު ވިކްޓްރީ އަހަރުންނަށްވުރެ ސުޕީރިއާ ޓީމެއް ކޮންމެ ގޮތެއްވިސް. އަހަރުގެން ގަބޫލު ކުރަންޖެހޭނެ ވޭތުވެދިޔަ ދެ އަހަރުގަ އަދި އެމީހުން ބީއޭ ކަޕެއްގަ ބަލިވެފަ. އަހަރުމެން ދެ އަހަރު ކޮށްފަ ފައިނަލަކަށް މި އައީވެސް. މިފަހަރު ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް ކުޅެ ފައިނަލަށް މި އައީ. ހަމަ ވަރުގަދަ ޓީމެއް ޕޮލިސް ވެސް ބަލިކޮށްފަ، ދެފަހަރު ބަލިކޮށް މި. އެހެން އަހަރުންނަށް އަސްލު ހީވަނީ ބޮޑަށް ހަމަ މީހުން މަދުވީމަ އަސްލު ޕްލޭޔަރުން މިތިބީ އެއިޓް ޕްލޭޔަރސް މިތިބީ މުޅިއަކު ޓީމުގަ. ދެން އަހަރުމެންގެ ބައެއް ޕްލޭޔަރުން އެއްކެ ޔަންގް ޕްލޭޔަރުން އެކްސްޕީރިއެންސް އޮތް ސެކަންޑަށް ދޫކޮށްލުމާ އެއްކޮށް އެއިޓް ޕްލޭޔަރސް ތިބީ. ދެން ޕްލޭޔަރސް ހަމަ ނުލިބުމުގެ ދަތިކަން މި އުޅެނީ. ރަނގަޅު ޕްލޭޔަރސް ފަސްޓަށް ކުޅޭނެ. އެހެން އަހަރުން ޕްލޭޔަރސް މަދުވެ ވީ ގޮތަކީ އެންމެ ޕްރެޝަރ ދިޔަ ގަޑީގަ އަހަރުންގެ ކޮންޓްރޯލާ ވެސް ފަސް ފައުލް ވެގެން ހިނގައްޖެ ހަމަ ހާފް ޓައިމްގަ. އެހެން ގާތްގަނޑަކަށް ހަމަ އެއް ހާފް އެއްކޮށް އަހަރުން ކޮން އޭނަ ނުލާ. އެއީ އަހަރުމެން ޕޮލިސް މެޗުގަވެސް 35 ޕޮއިންޓްސް އޭނަ އެކަނި ހޯދާފައިވޭ. ދެން އަނެއްކާ ހަމަ އެއާ ވިދިގެން އަހަރުންގެ އަނެއް ޕްލޭޔާ ހިނގައްޖެ. އެންމެ ރަނގަޅަށް ޑިފެންސް ކުރާ އެކަކު ހުވޭ ހިނގައްޖެ. އެހެން ދިއުމާ އެއްކޮށް ހަމަ ޓީމު ވަރަށް ބޮޑަށް އެއްކެ ހަމަ ޕްރެޝަރަކަށް ފަހު ޕްރެޝަރެއް ޖެހެމުން އައީ. ދެން ޓީމު ރަނގަޅަށް ހަމައަކަށް ނޭޅި އުޅެނިކޮށް ޒަބީ ހަމަ މިރޭ ގޭމު ހަމަ ޓާން ކޮށްލީ ޒަބީއާ ފަޒްލީއާ ދެމީހުން. އެމީހުން ހަމަ ޖަހާ ވަރަށް ކާރި ކާރީގަ ފަސް ތްރީ ޕޮއިންޓް ދެމީހުން ވެގެން. އޭތިން ހަމަ ގޭމުގެ ލީޑު ހަމަ އެއްކޮށް އެހިސާބުން ދިޔަ ހިސާބުން ދެން ހަމަ ޓީމު ހުރިހާ އެންމެންވެސް ތަންކޮޅެއް ބޮޑަށް މޮރާލް ދަށްވެ ދެން ގިވް އަޕް ކުރާ ސްޓައިލެއް ހުރި ދެން. ދެން އަނެއްކާ އަނެއް މައްސަލައަކީ ހަމަ ކުޅެމުން ކޯޗު ކޮށްދޭން ވީމަ ވަރަށް އުނދަގޫވޭ. ހަމަ އަނެއް ކުޅިވަރު ގުޅޭ މީހަކަށް ވެއްޖެ އެނގޭނެ ހަމަ ކުޅެމުން ކޯޗު ކޮށްދިނުން ވަރަށް އުނދަގޫ ކަމެއް ދެން. ހަމަ އަހަރުންނަށް ފަސްޓް ޑިވިޝަން ކޯޗެއް ވެސް ހަމަ އުނދަގޫ ކަމާ އެއްކޮށް މި އުޅެނީ ހަމަ އެ ލެވަލްގެ ކޯޗެއް ވެސް ހަމަ ނެތުމާ އެއްކޮށް ހަމަ މަޖުބޫރުވީ ކޯޗްކަން ކޮށްދެމުން ކުޅެން. އެހެންމަ އެކަހާ ބައިވަރު ދެން ޑިސްއެޑްވާންޓޭޖްތަކެއް އެބަހުރި. އެކަމަކު އެންމެ ފަހު ބާގަ ހަމަ ބުނާނެ ވިކްޓްރީ އަހަރުންނަށްވުރެ މޮޅުވީމޭ މޮޅުވީ. ޝުކުރިއްޔާ. އަދި މިހާރު މި ބައްދަލުކޮށްލަނީ ވިކްޓްރީގެ ކޯޗް ނާހިދު އަދި ކެޕްޓަން ޒަބީރު. ނާހިދު، މި ތަންކޮޅެއް ހީކުރިވަރަށްވުރެ ތަންކޮޅެއް ފަސޭހަކޮށް، ފައިނަލް މެޗަކަށްވުރެ ތަންކޮޅެއް ފަސޭހަކޮށް މި ދިޔަ އާއްމުގޮތަކަށް ފައިނަލް މެޗުގަ ތަންކޮޅެއް ޕްރެޝާކޮށް ހަމަ ތަންކޮޅެއް މޮޅެތި ޓީމްތައް ހަމަ ދަނީ. އަސްލު ކޮބާ މައިގަނޑު ގޮތެއްގަ މި އެހާ ފަސޭހަ ކާމިޔާބީ ލިބުމުގެ ސިއްރަކީ؟ ފަސޭހަވަރޭ، ދެވަނަ ކޯޓަ ރަނގަޅަށް ކުޅެލީމަ އެހިސާބުން އެ ފޯމަކަށް އެޅުނީ. ކުރިން ފުރަތަމަ ކޯޓަ އެވަރަށް ނައިސް، ދެވަނަ ކޯޓަ ރަނގަޅަށް އެ ނިޔާސު ކުޅޭ ގޮތަށް ކުޅެލެވުނީމަ އެ ދިޔައީ ދެން. އެހެން ނޫނަސް މި ޓީމް ތަންކޮޅެއް ވަރުގަދައޭ ހީވަނީ. ޒަބީ، ދެން މެޗުގެ ޓާނިން ޕޮއިންޓަކީ ޒަބީއޭ ދެން ހަމަ ނަޒީ ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރައްވައި. 30 ސުކުންތު ތެރޭގަ ތިން ތްރީ ޕޮއިންޓް. އަސްލު ކޮންކަހަލަ ވަގުތުކޮޅެއް އެ؟ ދެން ހަމަ ކޮންފިޑެންސް އައިމަ ހަމަ ޖަހާލީ ދޯ. ދެން ހަމަ ސަޕޯޓަރުންގެ ސަޕޯޓް ލިބުނީމަ. ދެން ވަރަށް ބޮޑަށް ޓީމް އޭރު ބޭނުންވެފަ އޮތީ ގޯލެއް. ދެން އެހެންވީމަ ބޫސްޓެއް ހަދާލީ. ނާ، ދެން މިހާ ބޮޑު ކާމިޔާބީ، މި ޖެހިޖެހިގެން ހަވަނަ ފަހަރަށް މި މުބާރާތުގެ ޗެމްޕިއަންކަން މި ލިބުނީ. އަސްލު ކޮންކަހަލަ ކަންތައްތަކެއް މި ހަމައެކަނި މި ކުޅުންތެރިންގެ ހުނަރުބާ ނޫނީ ކޮންކަހަލަ ކަންތަކެއް އަސްލު ރަނގަޅުވެގެން ވިކްޓްރީ މިވަރުގެ ކާމިޔާބީއަކަށް މިދިޔައީ؟ ހަމަ ކުޅުންތެރިން މިއުޅޭ ހަމަ ހުރިހާ ކުޅުންތެރިންނަކީ ހަމަ ކޯޗުން ވެސް ނުވަތަ ހަމަ ގޭމާ ދޭތެރޭ ވިސްނާފަ އަނެއްކާ މި ހުރިހާ ކަމެއް ދޫކޮށްލާ ހަމަ ޗެމްޕިއަންޝިޕް އެކަނި ހޯދަން ވެގެން އުޅޭ ކުދިންކޮޅެއް ވާތީވެ މިހެން މިވަނީ އަސްލު. އެހެން ނޫނިއްޔާ އެކި ދިމަދިމާއަށް ގޮސްގެން އެވަރު ގިނަ ލާރި ލިބޭނެ ކަންނޭނގެ. މިތާ އުޅޭ ކުދިންނަށް ތިބުނާހެން އެނީ ވަރަށް ބައިވަރު އޮފާސް އާދޭ. އެކަމުވެސް ހަމަ ޗެމްޕިއަންޝިޕް ހޯދަން ވެގެން މަޑުކޮށްލަން ތިބޭ ކުޅުންތެރިންނަށް ވާތީވެ އެކަންތައް ކަންނޭނގެ ކުރަނީ. މިފެންވަރުގެ ބާސްކެޓަށް ބަލާއިރު ހަމަ ޒަބީގެސް ގާތްގަނޑަކަށް 10 ވަރަކަށް ފައިނަލް ކުޅެފަ އިންނާނެ. ސޯ، އެހެން ފައިނަލްތަކާ ބަލާއިރު ކޮންކަހަލަ ފައިނަލެއް މީ؟ އަސްލު މިހެން ކުޅުނިން އެއް ފައިނަލް ތަކަށް ކުރިން ވެސް. ދެން އެއާ ބަލާ މި ފައިނަލް ބުނެވެނީ ހީކުރިވަރަށްވުރެ ފަސޭހަ. ދެން އެކޮޅުގަ ޕްލޭޔަރުން ވެސް މަދު. ދެން އެހެންވީމަ ކަންނޭނގެ އެހެން. ޝުކުރިއްޔާ. 17 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގަ ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗްގަ ހަރިކޭން ބާސްކެޓްބޯލް ކްލަބާ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ވާދަކޮށް، 52.98 ޕޮއިންޓުން މެޗް ކާމިޔާބުކޮށް، ޗެމްޕިއަންކަން ހޯދީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. މި މުބާރާތުގެ ތަށި ކާމިޔާބުކުރުމުން ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް މިވަނީ އެމްބީއޭ ޗެމްޕިއަންޝިޕް ވިދިވިދިގެން ހަ ފަހަރު ކާމިޔާބުކޮށް، ދެވަނަ ފަހަރަށް މުބާރާތުގެ ތަށި މިލްކްކޮށްފަ. 17 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގަ ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ވަނަވަނައަށް އައި ޓީމްތަކާ ކުޅުންތެރިންނަށް އިނާމާއި ހަނދާނީ ލިޔުން ބައްސަވާދެއްވުމަށް މުބާރާތުގެ ޝަރަފްވެރި މެހެމާން، މޯލްޑިވްސް ކަސްޓަމްސް ސަރވިސްގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް ކަލެކްޓަރ އޮފް ކަސްޓަމްސް އަލްފާޟިލް ޢަބްދުއްރައްޒާޤް އަބޫބަކުރުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ ދޭ ޓްރޮފީ، ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 7، އަލީ ފަޒްލީ. ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަށް ދޭ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން، ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 7، އަލީ ފަޒްލީ. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 6، މުޙައްމަދު ޒިލާލް. ހަރިކޭން ބާސްކެޓްބޯލް ކްލަބްގެ ޖާޒީ ނަމްބަރު 15، އިބްރާހިމް އަންފާލް. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 8، އަޙްމަދު އަފްސަން ރަޝާދް. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 13، އަޙްމަދު ފިރާޝް. ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ރަނަރަޕް ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ފައިސާގެ އިނާމާއި ހަނދާނީ ލިޔުން އަދި ރިހި މެޑަލް، ހަރިކޭން ބާސްކެޓްބޯލް ކްލަބް. ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ޗެމްޕިއަން ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ތައްޓާއި ފައިސާގެ އިނާމް، ހަނދާނީ ލިޔުން އަދި ރަން މެޑަލް ވިކްޓްރީ ސްޕޯޓްސް ކްލަބަށް. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހެމާން. އަދި ކުޑައިރުކޮޅަކު. މިދަނީ ފޮޓޯ ނަގަން މަންމާ. އޯކޭ. އާދެ، 17 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ފިރިހެން ފުރަތަމަ ޑިވިޝަންގެ ފައިނަލް މެޗް ގެނެސްދިނުމަށްޓަކާ އަޅުންމެން ޒުވާނުންގެ މަރުކަޒުގެ އެތެރެ ހޯލުން ގެނެސްދިން ލައިވް ކަވަރޭޖް ނިންމާލުމަށް ފަހު، ޓީވީ މޯލްޑިވްސްގެ ސްޓޫޑިއޯ މި ހަވާލުކޮށްލަނީ. ބެއްލެވި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު އަދާކުރަމުން.